އައްސަލާމު ޢަލައިކުމް. މިރޭ މި ކުޅެވެނީ ޤައުމީ މުބާރާތުގެ ފައިނަލް. ރައީސުލްޖުމްހޫރިއްޔާގެ ވާދައިގެ ތައްޓަށް ކުޅެވޭ ޤައުމީ ފުޓްބޯޅަ މުބާރާތުގެ ފައިނަލް. ބައްދަލު މިކުރަނީ ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް އަދި ނިއު ރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބް. މި ދެ ޓީމަކީ ޚާއްޞަކޮށް ޤައުމީ މުބާރާތުގެ ތާރީޚަށް ބަލާއިރު އެންމެ ވާދަވެރިކަން ބޮޑު ދެ ކްލަބް. ކޮންމެއަކަސް މިރޭގެ މެޗާ ހަމައަށް އައިއިރު މި ސީޒަނުގަ މި ދެ ޓީމް ވަނީ އެތަކެއް ފަހަރު މަތިން ބައްދަލުކޮށްފަ. ވަރަށް މަސްހުނި ނަތީޖާތަކެއް މި ދެ ޓީމުގެ ބައްދަލުކުރުންތަކަށް ބަލާއިރު، މި ސީޒަނުގެ ބައްދަލުކުރުންތަކަށް ބަލާއިރު އަޅުގަނޑުމެންނަށް ފެނިގެން ގޮއްސަ ވަނީ. މިރޭގެ ފައިނަލް މެޗަށް ނުކުންނަ އިރު ދެ ޓީމު ވެސް ބަދަލުތަކެއް ފެނިގެން ދާނެ، ޚާއްޞަކޮށް ވިކްޓްރީ ސްޕޯޓްސް ކްލަބުން. މިރޭގެ މެޗުގެ ރެފްރީކަން ކުރާނީ އަޙްމަދު އަމީޒް. އޭނާގެ އެހީތެރިންނަކީ މުޙައްމަދު ސައީދު އަދި އަޙްމަދު އަބީރް އިސްމާއިލް. މިރޭގެ މެޗަށް ނިއު ރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބް ނުކުންނައިރު، ނިއު ރޭޑިއަންޓުގެ ފޯވާޑް ކުޅުންތެރިޔާ ޠާރިޤް މެލޭޝިއާ ކިޔަވަން ހުރެފަ މިރޭގެ މެޗަށްޓަކާ އެނބުރި އައިސް ޓީމާ ވަނީ ގުޅިފަ. ވިކްޓްރީއަށް ބަލާއިރު، ވިކްޓްރީ ޓީމުގަ ޑެންމާކް ދެ ކުޅުންތެރިޔަކު އެބަ ހިމެނޭ. ޚާއްޞަކޮށް ޤައުމީ މުބާރާތުގަ އެ ކުޅުންތެރިން މި ފެންނަނީ އޭގެ ކުރިން އަޅުގަނޑަށް ފެނިފަ ނުވާ ބައެއް. ކޮންމެއަކަސް މިރޭގެ މި ފޯރި ގަދަ މެޗް އޮތީ ކުރިއަށް. މި މެޗް ސްޕޮންސަރ ކުރައްވާފަ ވަނީ ވަޠަނިއްޔާގެ ފަރާތުން. ރައީސުލްޖުމްހޫރިއްޔާގެ ވާދައިގެ ތައްޓަށް ކުޅެވޭ ޤައުމީ މުބާރާތުގެ ފައިނަލް މެޗް ދެކެވަޑައިގަންނަވަމުން އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމް ވެސް ސްޓޭޑިއަމަށް ވަޑައިގެން ހުންނެވި. ނިއު ރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބް އަދި ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް މިރޭގެ މެޗަށް ނުކުންނައިރު، ވިކްޓްރީ ސްޕޯޓްސް ކްލަބްގެ ޓީމުގެ ހިމެނޭ ބިދޭސީ ކުޅުންތެރިންގެ ތެރެއިން ދެ ކުޅުންތެރިން މުޅިން އަލަށް އަޅުގަނޑަށް މި މުބާރާތުން މި ފެންނަނީ. އޭގެ ތެރެއިން އެއް ކުޅުންތެރިޔަކީ ނަމްބަރު 25 މަތީސަން ހޭންސް ޔޫ، ޑެންމާކް ކުޅުންތެރިއެއް. އަނެއް ކުޅުންތެރިޔަކީ ނަމްބަރު 29 ހެންރިކްސެން ބޯ ބިއޯހޯލްޓް، އޭނައަކީ ވެސް ޑެންމާކް ކުޅުންތެރިއެއް. ދެން ބިދޭސީ ތިންވަނަ ކުޅުންތެރިޔާ އެއިމޭ، އޭނައަކީ އެފްރިކާގެ ކުޅުންތެރި. މީގެ ކުރިންވެސް އަޅުގަނޑުމެންނަށް އޭނަ ވަނީ ފެނިފަ ވިކްޓްރީ ޓީމު. މެދުތެރޭ ކުޅޭ ވަރަށް އިތުބާރު ކުޅުންތެރި. އެހެންނަމަވެސް މިރޭ އެއިމޭ އިންނާނީ ބެންޗުގަ، ސްޓާޓް ކުރާނީ އަނެއް ދެ ކުޅުންތެރިން. މީގެ އިތުރަށް މުޅިން އަލަށް އަޅުގަނޑުމެންނަށް ބޭރުގެ ޓްރޭނަރަކުވެސް އެބަ ފެނޭ ވިކްޓްރީ ބެންޗުން. އެވެސް ޑެންމާކް ތަޖުރިބާކާރެއް، ކިމް އިވަހޯލްޓް. ކޮންމެއަކަސް މި ބަދަލުތަކާއެކު ޚާއްޞަކޮށް ގައުމީ މުބާރާތުގަ ވިކްޓްރީ ފެންނަނީ ވަރަށް ވަރުގަދަކޮށް. ސެމީ ފައިނަލްގެ ކްރޮސް މެޗުގަ ވެލެންސިއާ އަތުން 5-1ން މޮޅުވެފަ ވަނީ. ސެމީގެ އަނެއް މެޗުގަ ހުއްރިޔާ ސްޕޯޓްސް ކްލަބާ ވާދަކޮށް 2-1ން މޮޅުވެފަ ވަނީ. ހުއްރިޔާއަކީ އެންމެ ފަހުގެ ލީގް ޗެމްޕިއަން. ކޮންމެއަކަސް ވިދިވިދިގެން ވަރުގަދަ ދެ މެޗެއް ކާމިޔާބުކޮށް ފައިނަލް މެޗަށް ވިކްޓްރީ އައިސްފަވާއިރު، ސީޒަނުގެ އެހެން މުބާރާތްތަކާ ޚިލާފަށް މި މުބާރާތަށް ވިކްޓްރީ ތައްޔާރުވެފަ މިންވަރު ކިތަންމެހާވެސް ރަނގަޅަށް ވަނީ ހާމަވެގެން ގޮއްސަ. ނިއުރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބް ބަލާއިރު، ނިއުރޭޑިއަންޓް ޓީމުގަ ހިމެނުނު ބޮއިކޯ އެމީހުންގެ ކެޕްޓަން ޓީމާ ވަކިވެފަ ވަނީ، އަދި ކޯޗުވެސް ޓީމާ ވަކިވެފަ ވަނީ. އެހެންކަމުން އިތުރު ކުޅުންތެރިޔަކު ނުވަތަ ކުޅުންތެރިން ތަކެއް އެ ފެންވަރުގެ ޓީމާ ގުޅިފަ ނުވާކަން ފާހަގަކޮށްލަން ޖެހޭ. އެހެންނަމަވެސް ނިއުރޭޑިއަންޓަކީ ނިއުރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބޭ އަބަދުވެސް ދަންނަވަން ޖެހެނީ. މި ސީޒަނުގަ ރާއްޖޭގެ އެންމެ ކާމިޔާބު އެއް ޓީމެއް، އެންމެ ކާމިޔާބު ޓީމަކަށް ނުވިކަމުގަވެސް ހަމަ ގައިމުވެސް އެންމެ ކާމިޔާބު ޓީމުތަކުގެ ތެރޭގަ ހިމެނޭނެ. ރާއްޖޭގެ މުބާރާތްތަކުގެ ތެރެއިން މިހާތަނަށް މި ސީޒަނުގަ ނިއުރޭޑިއަންޓް ކާމިޔާބު ކުރެވިފަވަނީ އެފްއޭ ކަޕް. އެހެންނަމަވެސް ބައިނަލްއަޤްވާމީ މުބާރާތެއްގަ ރާއްޖެ މިހާތަނަށް ލިބުނު އެންމެ ފަޚުރުވެރި ނަން ނިއުރޭޑިއަންޓް ވަނީ މި ސީޒަނުގަ ހޯދާ ދީފަ. އެގޮތުން ދަންނަވާ ކަމަށް ވެއްޖާ މި ސީޒަނުގެ އެންމެ ކާމިޔާބު ޓީމަކީ މިހާތަނަށް ނިއުރޭޑިއަންޓޭ ދެންނެވިޔަސް މާބޮޑު ދޮގަކަށް ވާނެ ކަމަކަށް ޤަބޫލެއް ނުކުރެވޭ. ކޮންމެއަކަސް މިރޭގެ މެޗުގަ ޓީމަށް އިރުޝާދު ދޭނީ އެސިސްޓެންޓް ކޯޗް، މިހާތަނަށް އަޅުގަނޑުމެން އެސިސްޓެންޓް ކޯޗެއް ގޮތުން ފެނިފަވާ އަޙްމަދު ނިޔާޒް. ނިއުރޭޑިއަންޓުގެ ފޯވާޑް ތޯރިޤް މެލޭޝިޔާ ކިޔަވަން ހުރެފަ މިރޭގެ މެޗަށްޓަކާ ޓީމަށް އައިއްސަ ވަނީ. އެހެނަސް އަޅުގަނޑުމެންނަށް ކުޑަ ހައިރާންކަމެއް ލިބުނު ނިއުރޭޑިއަންޓުގެ ބަދަލު ކެޕްޓަން އަޙްމަދު އަޙްމަދު، އެގޮތަށް ދަންނަވަންޏާ އައްމަޑޭ މިރޭ މެޗް ސްޓާޓް ކުރާ ކުޅުންތެރިންގެ ތެރޭގަ ނުހިމެނޭ. އޭނަ އިނީ ބެންޗުގަ. މިރޭ ކެޕްޓަން ބޭންޑު އަޅައިގެން މެޗް ސްޓާޓް ކުރާ ކުޅުންތެރިޔަކީ ޖަނާ. މިރޭގެ މެޗް ކުރިއަށްދާއިރު، މެޗުގެ އިތުރު ކަންތައްތަކާ އަދި އެނޫންވެސް މައުލޫމާތު ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދިނުމުގަ އަޅުގަނޑާއެކު ބައިވެރިވެގެން ދެއްވާނެ ބޭފުޅަކީ ޝާހިދު. މިރެއަކީ ރާއްޖޭގެ ފުޓްބޯޅަ ސީޒަންގެ މިއަހަރުގެ ނިމުން ފާހަގަކުރެވޭ ރޭވެސްމެ. މިރޭ އަޅުމެން މިހާރު މި ތައްޔާރުވަނީ 55 ވަނަ ފުޓްބޯޅަ މުބާރާތް، އެއީ ރައީސުލްޖުމްހޫރިއްޔާގެ ވާދައާ ތައްޓަށް ކުޅޭ މުބާރާތުގެ ފައިނަލް މެޗަށް. މީ ރާއްޖޭގެ އެންމެ ގަދީމީ ފުޓްބޯޅަ މުބާރާތް ކަމަށް ވެސް ބެލެވިދާނެ. މިރޭ ފައިނަލަށް ނިއުރޭޑިއަންޓާ ވިކްޓްރީ އައިސްފަވަނީ ވަރުގަދަ މެޗްތަކެއް ކުޅުމަށްފަހު. އަޅުން ހަމަގައިމުވެސް ފާހަގަކުރާ ގޮތުގަ ދެ ޓީމުވެސް މިހާރު ތިބީ ވަރަށް ރަނގަޅު ފޯމެއްގަ. އެކަން ހަމަގައިމުވެސް ގައުމީ މުބާރާތުގެ ފައިނަލަށް އައުމަށްޓަކާ ކުޅުނު ސެމީ ފައިނަލް މެޗްތަކުން ވަނީ ސާބިތުކޮށްދީފަ. ނިއުރޭޑިއަންޓް ބޮޑު ތަފާތަކުން ހުއްރިޔާ ބަލިކޮށް ފައިނަލަށް އައީ. ވިކްޓްރީ އައީ ހުއްރިޔާ އަދި ވެލެންސިއާ ވެސް ބަލިކޮށްފަ. އޭގެ ތެރެއިން ހުއްރިޔާ އަތުން އެމީހުން 2-1ން މޮޅުވިޔަސް ވެލެންސިއާ އަތުން މޮޅުވެފަވަނީ 5-1ގެ ތަފާތު ބޮޑު ނަތީޖާއަކުން. މިރޭ މެޗަށް ނިކުންނައިރު، ދެ ޓީމް ވެސް ފޯމްގަ ތިބުމުގެ އިތުރަށް މިހާރު އެންމެ ރަނގަޅަށް ކުޅެމުންދާ ކުޅުންތެރިން އަޅުމެން ދެ ޓީމް ވެސް ފެނިގެން ދާނެ. މިރޭ ނިއުރޭޑިއަންޓަށް ބަލާއިރު ނިއުރޭޑިއަންޓުގެ ފޯވަޑް ލައިނަށް ތޯރިގް އައުމުން އެމީހުންގެ ހީނަރުވެފައިވާ ކަމަށް ގިނަ ބަޔަކު ގަބޫލުކުރާ ޑިޕާޓްމަންޓަށް ވަރުގަދަކަމެއް ވެރިވެގެން ދާނެ. އޭނާއަކީ ކުރިއަށް ކުޅޭނީ ފަޒީލް. ފަޒީލަކީ މިހާރު ރާއްޖޭގަ ހުރި އެންމެ މޮޅު އެއް ކުޅުންތެރިއެއް ކަމުގަ ގިނަ ބަޔަކު ގަބޫލުކުރާ. އަނެއްކޮޅުން ވިކްޓްރީއަށް ގެނެސްފަ ތިބި ޑެންމާކް ކުޅުންތެރިން ވެސް އެމީހުންނަށް ހަމަގައިމުވެސް ޓީމަށް ވަރަށް ފައިދާހުރި ކުޅުމެއް މިހާތަނަށް ކުޅުނު ދެ މެޗުގަ ވަނީ ސާބިތުކޮށްދީފަ. ޚާއްޞަކޮށް އެންމެ ކުރިއަށް ކުޅޭ ހެންރިކްސަން. މެޗް ކިކްއޮފް ކުރަނީ ނިއުރޭޑިއަންޓުން. ނިއުއަށް ލިބިފައި އިން ޖެހުމެއް ވިކްޓްރީގެ ހާފްގެ މެދަކާ ހިސާބުން ކުރިއަށް ފޮނުވާލަނީ ނާޒް. މިރޭގެ މެޗް ބެލުމަށްޓަކައި ގާތްގަނޑަކަށް ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު ސްޓޭޑިއަމަށް ވަދެ ތިބިކަން ފާހަގަކުރެވޭ. އަދިވެސް އިތުރަށް ވަންނަމުން ދަނީ. އެހެންކަމުން މެދަށް ހުއްޓާ ހިސާބާ ހަމަޔަށް ދާއިރު ގާތްގަނޑަކަށް ސްޓޭޑިއަމް ފުލްވާނެ ކަމަށް ގަބޫލުކުރެވޭ. އަނެއްކާ ޝީނާ ކްލިއާކޮށްފަ ދުރަށް ފޮނުވާލި ބޯޅަ ހެންރިކްސަން. އަނެއްކާ އައްމަޓީ މި ދަނީ. ހެންރިކްސަން މީ ވަރަށް ޓީމް ވަންތަ ކުޅުންތެރިއެއް. ޕާސް ވަރަށް ރަނގަޅު. ޝޫޓިން އެހާ ސީދާ ވެފަ ބަރާބަރު. ފަރުދޮނާ ބޯޅަ ކޮންޓްރޯލް ކުރުމުގެ ތެރޭގަ އޭނަ ކައިރިއަށް ދިޔަ ނިމާލް ފައުލް. ނިއު ރޭޑިއަންޓަކީ ފުދޭވަރަށް މޭން މާކްކޮށްގެން ކުޅޭ ޓީމެއް. އެގޮތުން ވިކްޓްރީގެ އެޓޭކް ކުރާ މުހިއްމު ކުޅުންތެރިން ވަރަށް ރަނގަޅަށް މާކްކޮށްގެން ކުޅެމުން ދަނީ. އަނިލް އަތުދިން އޭރިއާ ތެރޭ ހެންރިކްސަން. އިސްމާލް. އިސްމާލް ފުރުސަތު ލިބޭއިރު އަނެއްކާވެސް ވަރަށް ރަނގަޅު ހަމަލާއެއް މިފަހަރު ކުރިއަށް ފޮނުވާލީ މަތީސަން. އޭނަ ފޮނުވާލި ބޯޅަ ގޯލާ ސީދާ ނުވެ މިދިޔައީ ބޭރަށް. ކުޑަ ތަންކޮޅެއް އަރިމައްޗަށް ޖައްސާލެވުނީ. ކޮންމެ އަރިމައްޗަށް ޖައްސާލި ކަމުން ޖައްސާލެވުނީ ދަރަކަށް ބާރަށް ތިރިތިރިން ދިޔަ ބޯޅައެއް. ޑެންމާކްގެ މި ދެ ކުޅުންތެރިންގެ ހުނަރުވެރިކަމާ އަދި ކުޅުމުގެ ސްޓައިލާ ދޭތެރޭގަ އެއްޗެއް ދަންނަވާކަމުގަ ދެންނެވޭނީ ކޮށްޓުން މަދު، ޝޮޓްތައް އަވަސް ދެ ކުޅުންތެރިންނެއް. އެކަން ދެންމެ ގޮސް ތިބޭފުޅުންނަށް ހަރަކާތްތަކުން ސާބިތުވެފަވާނެ. ޝިފާން. ތޯރިގަށް ދޭންވެގެން އެތަނުން އަޙްމަދު ޢަބްދުﷲ. އިސްމާއިލް ނަސީމް ދޮނައަށް ދޭންވެގެން. ނާސިރާ އަދި ޖަނާ ދެމެދުގެ މިސްއަންޑަސްޓޭންޑިން. އެތަނުން ޖަނާ ބޯޅަ ހޯދި ހޯދާ ނިމާލަށް. މެތެރެ ނާޒަށް. ނާޒްގެ ދިނުން މާ ރަނގަޅެއް ނޫން. އިސްމާއިލް ދޮނައަށް ދޭންވެގެން. ފަރު ސަބާ ހޯދާ ނާސިރަށް. އަނިލް. ފަހަތަށް އިމްރާނަށް ދޭންވެގެން. އެހެންނަމަވެސް އިމްރާން ހުރި ދިމާލަށް ވުރެ ތަންކޮޅެއް ދުރަށް އޭނަ ޖައްސާލެވުނު. އެކަމަކު އިމްރާނަށް ކޮންޓްރޯލް ނުކުރެވި މިއޮތީ ގޮސް ބޭރުވެފަ. މަޖުބޫރު ހާލަތެއްގަ ނިއު ރޭޑިއަންޓަށް ލިބުނު ކޯނަރެއް ނޫން. އެހެންނަމަވެސް އަނިލްގެ ޖަޖްމަންޓް ދެންމެ ގޯސްވީ. ކޮންމެއަކަސް މެޗުގެ ފުރަތަމަ ކޯނަރ ނިއު ރޭޑިއަންޓަށް ލިބިފަ މިއޮތީ. ނަގަން މިދަނީ އަޙްމަދު ނާޒް. މީނަގެ ފުރަތަމަ ޑިވިޝަންގެ ކެރިއަރ އެންމެ ފުރަތަމަ ފެށިގެން އައި ވިކްޓްރީ ސްޕޯޓްސް ކްލަބުން. ދެ ސީޒަނެއްގަ ވިކްޓްރީ ކުޅުމަށްފަހު ދެން މި ފެންނަނީ. މިފަހަރު ދެހެވަރަކަށް ނުރައްކާތެރިކޮށް ދިޔަ ލައިން މަތިން ވިކްޓްރީ ކުޅުންތެރިން ކްލިއާކޮށްފަ ދުރަށް ފޮނުވާލި. ހަމަލާތަކަށް ބަލާއިރު އަދި މި ފެންނަނީ ތަންކޮޅެއް ނިއު ރޭޑިއަންޓް ރަނގަޅު ކަމަށް. އަނެއްކާ ޝިފާން. މިރޭގެ މެޗުގެ ކުރިން ދެ ޓީމުގެ ކޯޗުން ދީފައި ބަޔާންތަކަށް ބަލާއިރު މާއްޗޭ ބުނެފަވަނީ ތަޖުރިބާއަކީ ނިއު ރޭޑިއަންޓަށް ތަންކޮޅެއް އެޑްވާންޓޭޖަކަށް ވެދާނެ ކަމަށް. އަނެއްކާވެސް އައްމަޓީ ފޮނުވާލި ބޯޅަ މިފަހަރު ދަނޑީގެ ޖެހިފަ. އަނެއްކާވެސް ނިއު ކުޅުންތެރިން. އެހެންނަމަވެސް ތޯރިގަށް އެންމެ ޝޮޓެއް ނަގާކަށް ފުރުސަތު ނުލިބުނު. ދެންމެ ފޮނުވާލި ޝޮޓް އިމްރާން ވެސް ބޭރު ވާނެ ކަމަށް ބޮޑަށް ދޫކޮށްލާ ހުރެ. އެހެންނަމަވެސް ބޭރު ވާނެ ކަމަށް ދޫކޮށްލާ ހަރަކާތް ނުކޮށް އޭނަ ހުރީކީއެއް ނޫން. ޖައްސާލެވޭތޯ މަސައްކަތް ކުރޭ. އޭނަ އަތުގަ ނުޖެހި ގޮސް ދަނޑީގަ ޖެހިފަ. ވަރަށް ނުރައްކާތެރި ގޮތަކަށް ދިޔަ ބޯޅައެއް. އެއަށްވުރެ އިންޗެއް ނަމަވެސް ތިރިކޮށްލެވުނު ގޯލު ތެރެއިން ދެންމެ ބޯޅަ ނެރެން ޖެހޭނީ. މެޗް ފެށިގެން މިހާތަނަށް އައިއިރު ނިއު ރޭޑިއަންޓް ތަންކޮޅެއް ވަރުގަދަކޮށް އަޅުމެންނަށް މި ފެންނަނީ. ވިކްޓްރީއަށް އަދި އެމީހުންގެ ރަނގަޅު އަސްލު ކުޅުން ދެއްކޭ ގޮތެއް ނުވޭ. ހަގީގަތުގަ ވިކްޓްރީ މޮޅު ކުޅޭތަން ފެންނަނީ އެމީހުންގެ ދެ ފަރާތުން ކުޅޭ ކުޅުންތެރިން ހުސްކޮށް ކުޅެ ކުރިއަރާ ކުރިއެރުމުގެ ފުރުސަތު ލިބިއްޖެ. އެހެންނަމަވެސް މިހާރު މި ފެންނަނީ ވިކްޓްރީގެ ޑިފެންސް ލައިނަށް ވަރަށް ބާރުބޮޑުވެފައިވާ ވަގުތުކޮޅެއް. އަޅުމެންނަށް އަނިލްގެ ފަރާތުން ލިބިގެންދިޔަ ވިކްޓްރީ ކޮޅަށް ލިބުނު ކޯނަރަކަށް ފަހު ނިއު ރޭޑިއަންޓް ވަރަށް ވަރުގަދަކޮށް މިދަނީ. ހަމަ ގައިމުވެސް އެއް ހަމަލާ ވަރަށް ނުރައްކާތެރި ގޮތަކަށް ފޮނުވާލާ. އަދިވެސް މުޅިން އެކަމުން ވިކްޓްރީގެ ޑިފެންސް ލައިން މިންޖުވިއެކޭ ދެންނެވޭކަށް ނެތް. ނިއު ރޭޑިއަންޓަށް އެއްލުމެއް ލިބިފަ މިއޮތީ ޝިފާން. އޭރިއާ ތެރޭގަ ނިއުގެ ހަތަރު ކުޅުންތެރިން. ފަޒީލް. ފަޒީލް ކާރި އިސްމާއިލް ނަސީމް. ޖަނާ. ޝިފާން. ޝިފާން ކާރި ފަޒީލް މަސައްކަތް ކުރި. އަނެއްކާވެސް މިއޮތީ ވިކްޓްރީއަށް ގޯލް ކުރިމަތިން ޖެހުމެއް. މިރޭ ނިއު ރޭޑިއަންޓްގެ ފޯވަޑް ލައިންގަ އެންމެ ކުރީ ކުޅޭ ދެ ކުޅުންތެރިންނަކީ ފަޒީލާ ތޯރިޤް. ވަރަށް ހުސް ފުރުސަތެއް ވެސް ނިއު ރޭޑިއަންޓަށް ލިބިގެން ދިޔަ ނާސިރުއަށް. އެހެންނަމަވެސް އެ ފުރުސަތުތަކާ އެ ހުރިހާ ކަންތަކަކީ އަދި އެހާ ރަނގަޅަށް ނިއު ރޭޑިއަންޓުގެ ފޯވަޑް ލައިނަށް ވިސްނާ ނުލެވިފަ ހުރި ފުރުސަތުތަކަށް ވުމުން އެންމެ އެކަށީގެންވާ ގޮތުގައި އެކަންތައް ބޭނުމެއް ނުހިފުނު. އަނެއްކާވެސް މިއޮތީ ފަޒީލަށް ލީފަ އިމްރާން ޖެހި ބޯޅަ. އަނެއްކާވެސް ވިކްޓްރީގެ ޑިފެންސް ލައިން މިއޮތީ ޕްރެޝަރަށް އައިސް ފަޒީލް އޭނަ ކައިރީގަ މަތި ހަސަން، އިސްމާ މުހައްމަދު ސިނގަޖެ ދެ ކުޅުންތެރިން މަސައްކަތް ކުރަނީ. އަނެއް ފަޒީލް އަތުން ބޭރުވި ކަމަށް އެސިސްޓެންޓް ރެފްރީ ނިންމި. ނަމަވެސް ފަޒީލް އެޕީލް ކުރީ އެއީ ވިކްޓްރީ ކުޅުންތެރި އަތުން ބޭރުވި ކަމަށް ކޯނަރަކަށް. މެޗުގެ ކުޅުން ކޮންމެސް ކުޑަ ވަގުތުކޮޅަކަށް މިއޮތީ ހުއްޓިފަ. ލަފާކުރެވޭ ގޮތުގަ ވިކްޓްރީގެ ކީޕާ އިމްރާނަށް އަނިޔާވީ. ގޯލްކީޕަރަކަށް އަނިޔާވެއްޖެނަމަ އެވަގުތު ޖެހެނީ ކުޅުން މެދުކަނޑާލަން. އެހެންނަމަވެސް އައުޓްފީލްޑުގަ ކުޅޭ ކުޅުންތެރިޔަކަށް އަނިޔާވެއްޖެނަމަ އެ ކުޅުންތެރިޔަކު ދަނޑުން ބޭރަށް ލުމަށްފަހު ކުޅުން ކުރިއަށް ގެންދާނެ. އެހެންނަމަވެސް ގޯލްކީޕަރުންނަކީ ވަރަށް ޚާއްޞަ އިނާޔަތްތަކެއް ލިބިފައިވާ ބައެއް. ކުރީގަ ޝާހިދު ފާހަގަކުރި ފަދައިން، ވިކްޓްރީގެ ޕްލަސް ޕޮއިންޓަކީ އެމީހުންގެ ދެ އަރިމަތި ވަރަށް ހަލުވި ކުޅުންތެރިންތަކެއް ދެ އަރިމައްޗަށް ކުޅެމުން ދަނީ. ނަމަވެސް އަޅުގަނޑު ކުރީސް ފާހަގަކުރި ފަދައިން، ރާއްޖޭގެ އެހެން ޓީމްތަކާ ޚިލާފަށް މި ސީޒަނު ޚާއްޞަކޮށް ނިއު ރޭޑިއަންޓް މި މާކިންގ އާދަޔާ ޚިލާފް އިމެއް ކަނޑައަޅައިގެން އިމުގެ ތެރޭގަ އޮޕަރޭޓް ކުރަމުން އަންނަ ޓީމެއް. އޭގެ ނަތީޖާއެއް ގޮތުން މިރޭ ކިހާވަރަކަށްތޯ ވިކްޓްރީ އެމީހުންގެ ފްލޭންކް އެކަށީގެންވާ ގޮތަކަށް ބޭނުން ކުރެވެނީ ވަރަށް ބޮޑަށް ހުޅުވާލެވިފަ ސުވާލެއް. ހަމަގައިމުވެސް މިހާތަނަށް އައިއިރު، ފުދޭވަރަކަށް ރަނގަޅަށް އެކަން ނިއު ރޭޑިއަންޓުގެ ޑިފެންސުން ނުވަތަ އެ މާކުރާ ކުޅުންތެރިން ހޭންޑްލް ކޮށްފަވާ ކަމުގަ ދެންނެވިދާނެ. ނިއު ރޭޑިއަންޓު ހަމަގައިމުވެސް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އެ ޓީމުގެ އެންމެ ވަރުގަދަ ކުޅުންތެރިން ޚާއްޞަކޮށް ގޮތެއްގަ ފާހަގަކޮށްލެވޭ ފަހަތުން ޝިފާން، ޖަމީލް، ސޮބާ އަދި ނާސިރު. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ނިމާލް ވެސް ފަހަތަށް ކުޅެމުން ދާތަން. ވިކްޓްރީ ކުޅުންތެރިން ހުއްޓުވާ މި މެޗު ނިއު ރޭޑިއަންޓް ކޮޅަށް ކާމިޔާބު ކުރުމުގަ ހަމަގައިމުވެސް އެންމެ މުހިއްމު އެއްކަމަކަށް ވާނީ ވިކްޓްރީގެ މެދުތެރެއިންނާ ކުރިއަށް ކުޅޭ ކުޅުންތެރިންގެ ގުޅުން ކަނޑުވާލުން. އެގޮތުން މެދުތެރެ ކުޅޭ ކުޅުންތެރިން ތެރެއިން ފަރީދު އަދި ޑެންމާކް ކުޅުންތެރިޔާ މެތިއަސަންގެ ގުޅުން ކަނޑާލަން ޖެހޭނެ. މި ދެ ކުޅުންތެރިން ފަރާތުން ނޫނީ އެންމެ ކުރިއަށް ކުޅޭ ހަތަރު ކުޅުންތެރިންނަށް އެއީ ޝިޔާމް އަދި ހެންރިކްސަންއަށް އަދި ދެ ފަރާތުން ކުޅޭ ފަޒީހުއާ އިސްމާއިލަކަށް މާބޮޑު ކަމެއް ނުކުރެވޭނެ. އަނެއްކޮޅުން ނިއު ރޭޑިއަންޓުގެ ޑިސްއެޑްވާންޓޭޖަކުން ފައިދާ ނަގާ ކަމަށް ވަނީ ވިކްޓްރީއަށް އޮތީ ނިއު ރޭޑިއަންޓުގެ މެދުތެރެއިން އުނިވާ ކަމެއް ފުރިހަމަ ކުރުން. ހަމަގައިމުވެސް އިމާމް ފާހަގަކުރައްވާ ނިއު ރޭޑިއަންޓުގެ ކެޕްޓަންކަން މި ސީޒަނުގަ ކުރި އަޙްމަދު މުޙައްމަދު މިރޭ މެޗަށް ނުނިކުންނަކަން އެތަން ހަމަގައިމުވެސް ފޫބައްދާނެ. އޭނައަކީ ވަރަށް ރަނގަޅު ޕްލޭމޭކަރެއް. މަތިއަސަން ވަރަށް ބާރަށް ފޮނުވާލި ބޯޅަ ޖަމީލް ދިފާއުކުރި. އަނެއްކާ ޝީނާ ފާރު ސާދުންނަށް. އޭނަ ކައިރި އެއްވެސް ކުޅުންތެރިއެއް ނެތް. އަޅުމެންނަށް ފާހަގަކޮށްލެވޭ ޑެންމާކް ކުޅުންތެރިޔާ މެތިއަސަން އޭނައަކީ ވަރަށް މޮޅަށް ބޯޅައިގެ ޖަހާ ކުޅުންތެރިއެއް. ދެންމެވެސް އޭނަ ފޮނުވާލީ ވަރަށް ހުނަރުވެރި ޝޮޓެއް ހަމަގައިމުވެސް. އިސްމާއިލް ނަސީމް، ނާސިރު، މަތިއަސަން، ހެންރިކްސަންއަށް އޭނަ ކައިރި ޖަމީލް. ޖަމީލް ބޮލުން ޖައްސާ ބޯޅަ ފަހަތު އިސްމާލް ބޯޅަ އަތުލުން ދުވަނީ. އެހެންނަމަވެސް ނާސިރު ދިފާއުކޮށް ބޭރުކޮށްލީ. މަޑުމަޑުން ވިކްޓްރީ އެމީހުންގެ ގޭމް ކުޅެވޭތޯ މަސައްކަތް ކުރަމުންދާކަން ފެންނަނީ. މީ ފައިނަލް މެޗެއް. އެހެންކަމުން ދެ ޓީމަށް ވެސް އެންމެ އެކަށީގެންވާ ކުޅުމެއް ހަމަގައިމުވެސް ނުކުޅެވޭނެ. އިސްމާލް ނެގި ބޯޅަ ސަދުން ވަރަށް ރަނގަޅަށް ދިފާއުކުރި. އެތަނަށް ހެންރިކްސަން އެރުނީ ތަންކޮޅެއް ފަހުން. މި ސީޒަންގަ ނިއު ރޭޑިއަންޓް ހޯދާފައިވާ ކާމިޔާބީތައް ފާހަގަކުރާއިރުގަ، ބައިނަލްއަގްވާމީ ފުޓްބޯޅައިގެ ޓީމް ހޯދާފައިވާ ކާމިޔާބީތަކުގެ ވާހަކަ އެންމެ ބޮޑަށް ދައްކަން ޖެހެނީ. އެހެންކަމުން އެ ޓީމު މިރޭގެ ފައިނަލަށް އައިއިރު ހަމަގައިމުވެސް ކުޅުންތެރިންނަށް ވަރަށް ބޮޑު ހުނަރަކާ އިތުބާރެއް ލިބިފައިވާނެކަން ފާހަގަކުރެވޭ. އެކަން ހަމަގައިމުވެސް މިހާތަނަށް ކުޅުނު މެޗުތަކުން ވަނީ ސާބިތުކޮށްދީފަ. މިރޭ މި ސީޒަނުގަ އަޅުގަނޑަށް ފެނިގެންދާނެ އެންމެ ފަހު ފައިނަލް. ސީޒަނުގެ މިހާ ހިސާބަށް އައިއިރު ޓީމުތައް ވަރަށް ހަމަހަމަ ގޮތެއްގަ ފެނިގެން ގޮސްފަވަނީ. ސީޒަނުގެ ފުރަތަމަ މުބާރާތް ކަޕިނާސް ކަޕް ވެލެންސިއާ ކާމިޔާބު ކޮށްފަވަނީ. ދެން ކުޅެވުނު ދެވަނަ މުބާރާތް އެފްއޭ ކަޕް ނިއު ރޭޑިއަންޓް ކާމިޔާބު ކޮށްފަވަނީ. ދެން ކުޅެވުނީ މާލޭ ލީގް، އެ މުބާރާތުގެ ޗެމްޕިއަންކަން ވެލެންސިއާ ހޯދާފަވަނީ. ދެން ކުޅެވުނީ ދިވެހި ލީގް، އެ މުބާރާތުގެ ޗެމްޕިއަންކަން ހުއްރިއްޔާ ހޯދާފަވަނީ. ދެން މި ކުޅެވެނީ ގައުމީ މުބާރާތް. މި މުބާރާތް ވިކްޓްރީ ކާމިޔާބު ކޮށްފި ކަމުގަ ވާނަމަ، އަޅުގަނޑު ހިތުން މި ފަހަކަށް އައިސް ގަދަ ޓީމުތަކުގެ މެދުގަ މުބާރާތްތަކުގެ ކާމިޔާބީތައް ހަމަހަމަ ގޮތެއްގަ ބެހިގެންދާ ފުރަތަމަ ސީޒަން ކަމުގަ ވާނެ. އެއިން ދޭހަކޮށްދެނީ ޓީމުތަކުގެ ހަމަހަމަކަމާ ވާދަވެރިކަން ބޮޑުކަން. މިފަހަރު ފަޒީ ހުރަސް ނަގާދިނުމަށް ކުރިން އޭނަ ކައިރިއަށް ދިޔަ ޑިފެންޑަރު މިއޮތީ ކޯނަރ ދަނޑު ކައިރިން ބޭރުކޮށްލާފަ. ނަގަން މިދަނީ އިސްމާއިލް. މީނައަކީ ވިކްޓްރީގެ ކޯނާ ކިކް ސްޕެޝަލިސްޓެއް. އިސްމާއިލް ފުދޭވަރަކަށް މަތިމަތިން ފަހަރު ނަގާދިނީ. ނަގާދިން ބޯޅަ މިފަހަރު ބޮލުން ޖައްސާލި ސަދުން އަތުން ދޫވެސް ވި. އެހެންނަމަވެސް އޭގެ އެޑްވާންޓޭޖް ނެގޭ ހިސާބެއްގަ ވިކްޓްރީ ކުޅުންތެރިޔަކަށް ނުހުރުމުގެ ނަތީޖާ އެގޮތުން ދެވަނަ ފަހަރަށް ދިފާއު ކުރަން ސަދުންނަށް ފުރުސަތު ލިބުނީ. ދެންމެ ވިކްޓްރީން އެ ހަމަލާ ފޮނުވާލި ކުޅުންތެރިޔަކީ ޓީމުގެ މިހާރު ހުރި އެންމެ ތަޖުރިބާކާރު ކުޅުންތެރިޔާ އަނިލް. އެ ހަމަގައިމުވެސް މި ގައުމީ މުބާރާތެއްގަ، ރައީސުލްޖުމްހޫރިއްޔާ ވާދަވެރި ތައްޓަށް ކުޅޭ މުބާރާތެއްގަ ނިއު ރޭޑިއަންޓު ހަނދާން ނައްތާލާ ވާނެ ކުޅުންތެރިއެއް ނޫން. އަޅުމެން ތާރީހު ތެރެއަށް ޖެހިލާއިރު، 1992 ވަނަ އަހަރު ނިއު ރޭޑިއަންޓު މި މުބާރާތު ތަށި މިލްކް ކުރަން އޮތް އަހަރު ވިކްޓްރީއަށް ކާމިޔާބު ހޯދަދިނީ އަނިލްގެ ގޯލަކުން. އެއީ އަނިލް ގައުމީ ފެންވަރު ކުޅުނު ފުރަތަމަ އަހަރުވެސްމެ. އޭގެ ފަހުން ވެސް ނިއު ރޭޑިއަންޓް ތަށި ކާމިޔާބު ކުރަން ލިބުނު ފުރުސަތެއް އަނިލް ނާކާމިޔާބު ކޮށްލި. އެހެންކަމުން އަނިލަކީ ނިއު ރޭޑިއަންޓާ ރައީސުލްޖުމްހޫރިއްޔާ ވާދަވެރި ތައްޓަށް ކުޅޭ މި މުބާރާތުގެ ފައިނަލާ ދެމެދު ވިކްޓްރީން ހަމައެކަނި ހުރަސްއަޅާ ކުޅުންތެރިޔަކަށް ވެފަވަނީ. ނަމަވެސް މިހާރު އަނިލް ކުޅޭ މަގާމަކީ ޑިފެންސް. ކުރިން އޭނަ ކުޅެމުން ދިޔައީ ފޯވަޑް. އެހެންކަމުން އޭނަ ލަނޑު ޖެހުމުގެ ސެޓް ޕީސެއްގަ ފަހަރެއްގަ ލަނޑު ޖަހަން އަރާ ހުރެދާނެ. އާންމުކޮށް ލަނޑު ޖަހާ މަގާމަށް ކުޅޭ ކުޅުންތެރިން. ފަޒީލް ނާޒަށް ދޫކޮށްލި، ނާޒް ތިރިތިރިން ފޮނުވާލި. އެހެން ނަމަވެސް ވިކްޓްރީ ކުޅުންތެރިން ގާތް ޖެހިފަ ކޯނަރަކަށް ބޭރުވި. ދެންމެ ނިއު ރޭޑިއަންޓުން އެ ޖެހުން ޖަހަން ގޮސް ތިބި ދެ ކުޅުންތެރިންނަކީ އަޅުމެންނަށް ހަމަގައިމުވެސް ވަރަށް ކާމިޔާބުކޮށް ފްރީ ކިކް ޖަހާ ކަން ފާހަގަކުރެވިފައިވާ ދެ ކުޅުންތެރިން. ދެން އަނެއްކާވެސް މިއޮތީ ނިއު ރޭޑިއަންޓަށް ޖެހުން ލިބިފަ. ލަފާކުރެވޭ ގޮތުގަ ރެފްރީ އެކަމަށް އިޝާރާތް ނުކުރަނީސް ނިއު ރޭޑިއަންޓުން ކުޅެން ފެއްޓުން އެއީ އެއް ސަބަބަށް ވެދާނެ އަލުން ޖަހަން ދިނުން. އެހެން އަނެއް ސަބަބަކަށް ވާނީ ވިކްޓްރީގެ ހުރަސް ފާރުގަ ތިބި ކުޅުންތެރިން ހަމައެކަނި ނޭޅެނީސް އެ ނިއު ރޭޑިއަންޓުން ކުޅެން ފަށާގަތުން. ކޮންމެއަކަސް ކުރީގެ ޑަމީ މިއޮތީ ނާކާމިޔާބުވެފަ. އަނެއްކާވެސް މިއޮތީ ފުރުސަތު ލިބިފަ. ފަޒީލް މިފަހަރު ތިރިތިރިން ފޮނުވާލަން މަސައްކަތް ކުރީ. އަޅުން ހީވަނީ އެ އެންގަލް ގޮތުން ކޮންމެސް ވަރަކަށް ފަޒީލަށް އުނދަގޫވީހެން. ފަރީދް، ވިކްޓްރީގެ ކައުންޓަ އެޓޭކް. ޝިޔާމް އެކަނި ކުރީގަ، އެހެންނަމަވެސް ނިއު ރޭޑިއަންޓު ހަތަރު ކުޅުންތެރިން ފަހަތުގަ. ފަޒީލް ފައުލް. ފަހަރު ޖެހުން ލިބިފަ އޮތީ ވިކްޓްރީއަށް. ފަރީދް ދިފާއިން ތަމަސްކުރި ބޯޅަ ހޯދުމުގެ ތެރޭގަ ފަޒީލް ކުރި ކުށަކާ ގުޅިގެން އިބްރާހިމް ޝިޔާމް އޭނަ ކައިރީގަ ނިމާލް. ނިމާލްގެ ނައްޓާ އޭތޯ މަސައްކަތް ކުރަނީ، ނައްޓާ ފަހަރު ޖައްސާނީ ފަސީހް. ފަސީހް ނަގާދިން ހުރަސް މިފަހަރު ސްޓޭޑިއަމް ވެސް ބޭރަށް މިދިޔައީ. މި ދެ ޓީމް ގައުމީ މުބާރާތުގެ ފައިނަލްގަ ބައްދަލުކޮށްފައިވާ ބައްދަލުކުރުންތަކުގެ ތާރީޚަށް ދާއިރު، ފާއިތުވި 14 އަހަރުގެ ތެރޭގަ ގައުމީ ފައިނަލެއްގަ ވިކްޓްރީ އަތުން ނިއު ރޭޑިއަންޓް މޮޅުވެފަ ނުވާކަން ފާހަގަކޮށްލަން ޖެހޭ. އެހެންނަމަވެސް މި ރިކޯޑްތަކަކީ ދާއިމީ ގޮތަކަށް ދެމިގެން ދާނެ ރިކޯޑްތަކަށް ކޮންމެ ވާކަށް ނުޖެހޭ. ކޮންމެސް އެއް ހިސާބަކުން މި ރިކޯޑް ނިމުމަކަށް އަންނާނެ. އެހެންނަމަވެސް ސުވާލަކީ އެއީ ކޮން ހިސާބެއްހޭ؟ އެއީ އަޅުގަނޑުމެން ވެސް ދަންނަވަން އެނގޭ ވާހަކައެއް ނޫން. ކޮންމެއަކަސް ރިކޯޑް އޮތީ އެކަހަލަ ގޮތަކަށް. އަނިލް. އިސްމާއިލް. އިސްމާއިލް ބޮލުން ފަރީދަށް ޖައްސާތޯ މަސައްކަތް ކުރަނީ، ކައިރި ދެ ޖަނާ ފައުލް. ޖެހުން ލިބިފަ މިއޮތީ ހާފްގެ މެދަކަށްވުރެ މެދުރޮނގާ ގާތުން ފަހަރު ވިކްޓްރީއަށް. މި މުބާރާތުގެ ފައިނަލްގެ ވާހަކަ ދައްކާއިރު އަޅުމެން އަދި ހަނދާންކޮށްލަން ޖެހޭ ކަމެއް މި ދެ ޓީމު ނިއު ރޭޑިއަންޓާ ވިކްޓްރީ ރައީސުލްޖުމްހޫރިއްޔާ ވާދަވެރި ތައްޓަށް ކުޅޭ މި މުބާރާތުގެ ފައިނަލްގަ އެންމެ ފަހުން ބައްދަލުކޮށްފަވަނީ މީގެ 5 އަހަރު ކުރިން. އެހެންކަމުން މިއީ އަނެއްކާވެސް މި ދެ ބައި މީހުންގެ ހަނދާންތައް އާކޮށްލުމަށް ލިބޭ ވަރަށް ރަނގަޅު ފުރުސަތަކަށް ވާނެ. އަނިލް. އަނިލް މަތިމަތިން އޭރިއާ ތެރެއަށް ޖައްސާ ގުޅުން ފާރުސް ސޮބާދީ ފައުލް ކުރި. އިސްމާއިލް ހޯދާ ފަހަތަށް. އިސްމާއިލް ނަސީމަށް. އަނެއްކާވެސް އިސްމާއިލް، އިސްމާއިލް ކޮންޓްރޯލް ނުކުރެ މި ފަހަރު ބޭރުވީ. މެދުރޮނގު ކައިރިން ލިބިގެން އެއްލުމެއް ނިއު ރޭޑިއަންޓް ނާސިރު އެއްލަނީ. ތޯރިޤް. ތޯރިޤް ކައިރި އަޙްމަދު އަބްދުﷲ. ތޯރިޤް ބޮލުގަ ޖެހިފަ ގޮސް މިއޮތީ ދެކުނު ބޭރު. ގޯލް ކުރިމަތިން ވިކްޓްރީ ލިބި ފޮނުވާލުމެއް. ވިކްޓްރީގެ ގޯލްކީޕަރު އަދި ކެޕްޓަނަކީ އިމްރާން. ރާއްޖޭގެ ގައުމީ ޓީމުގެ ގޯލް ބަލަހައްޓާ ކުޅުންތެރިޔަކީ އޭނަ. ރާއްޖޭ ގައުމީ ޓީމް ސީޒަން ނިމުމާއެކު ތައްޔާރުވާން ފަށާނީ ސާފް ޗެމްޕިއަންޝިޕަށް ޕާކިސްތާނުގަ ބޭއްވުމަށް ހަމަޖެހިފައިވާ އެ މުބާރާތް ކުޅެވޭ ކަމުގަ ވާނަމަ، ހަމަ ގައިމުވެސް ރާއްޖޭގެ ގައުމީ ގޯލް ބަލަހައްޓާނީ އިމްރާން ފިޓްކޮށް ހުރެއްޖެ ކަމުގަ ވާނަމަ، މި ސީޒަނުގަ ލިބުނު ތަޖުރިބާ އެފަދަ މުބާރާތަކަށް ދާއިރު ވަރަށް މުހިންމު ތަޖުރިބާއަކަށް ވާނެ. މިފަހަރު އެއްލުމެއް ނިއު ރޭޑިއަންޓަށް ލިބިފަ މިއޮތީ. ފަސޭހަ ދެމެ ކޮންޓްރޯލް ކުރެވޭވަރު ނުވޭ. ކޮންޓްރޯލް ކުރި ތަންކޮޅެއް މަތިމަތި މެދުތެރެއިން ބޯޅަ ޖައްސާލެވުނީ. ޝިފާން އެއްލަނީ. ފައިނަލް މެޗަކީ އަބަދުވެސް ފައިނަލެއް. އެހެންކަމުން ސީޒަނުގަ އެންމެ ރީތި މެޗްތަކުގެ ތެރޭގަ ފައިނަލް މެޗެއް ނުހިމެނޭނެ ވަރަށް މަދު ފަހަރެއްގަ ނޫނީ. އެގޮތުން މިރޭގެ މެޗަކީ ވެސް އެންމެ ރީތި މެޗެއް ނޫން. އެހެންނަމަވެސް ދެ ޓީމް އެއްބަޔަކު އަނެއްބަޔަކަށް ވަރަށް ސަމާލުކަން ދީގެން، ޑިފެންސަށް ޚާއްޞަ ގޮތެއްގަ ސަމާލުކަން ދީގެން ކުޅުމުގެ ނަތީޖާއެއް ގޮތުން ތަންކޮޅެއް އެހެން ކަހަލަ ކުޅުމެއް އަޅުގަނޑަށް މި ފެންނަނީ. މިއަށްވުރެ މާ އަވަސް، މާ ފުރިހަމަ ގޭމްތަކެއް މި ދެ ޓީމްގެ ފަރާތުން އަޅުގަނޑުމެންނަށް މި ސީޒަނުގަ ފެނިގެން ގޮއްސަވޭ. އަނެއްކޮޅުން ބަލާއިރު ދެ ޓީމް ފައިނަލަށް އައުމު މަގުމަތީގަ ގިނަ ގޯލްތަކެއް ޖަހާފަ ވިޔަސް، މިރޭގެ މެޗަކީ އެހާ ބޮޑު ތަފާތަކުން އެއްވެސް ޓީމަކަށް މޮޅުވެވޭނެ މެޗެއް ކަމަކަށް ގިނަ ބަޔަކު ނުދެކޭ. ހަމަގައިމުވެސް އަޅުގަނޑުވެސް އެގޮތަށް ގަބޫލެއް ނުކުރަން. އެއީ ފައިނަލް މެޗެއްގަ ފުދޭވަރަކަށް ބޮޑަށް ދެ ޓީމުވެސް ސަމާލުކަން ދޭންޖެހޭ ކަންތައްތަކެއް ހުންނަ ޑިފެންސާ ހުރިހާ ކަންތަކަށް. ސޮބާ. ދެންމެ ވިކްޓްރީގެ ހަމަލާއެއް އަނެއްކާވެސް ނުރައްކާ ކުރި. އެހެންނަމަވެސް ގޯލްކީޕަރ ސަދުންނާ ހިސާބަށް އެ ބޯޅަ ދެވޭ ވަރެއް ނުވި. ނިއުގެ ދިފާއީ ކުޅުންތެރިން އެ ބޯޅަ ދިފާއު ކުރި. އަޅުމެންނަށް މެޗުގެ މިހާ ހިސާބަށް އައިރު އިމާދު އަދި ފާހަގައެއް ނުކުރެވޭ ނިއު ރޭޑިއަންޓު ވެސް އަދި ވިކްޓްރީ ވެސް އަޅުމެންނަށް ފެނުނު އިމާދު ވެސް އިޝާރާތް ކުރެއްވި ގޮތަށް އެމީހުންގެ އެންމެ ފުރިހަމަ ގޭމެއް ކުޅެމުން ދާ ކަމެއް. ހަމަ ގައިމުވެސް ވިކްޓްރީ މި މުބާރާތަށް ތައްޔާރުވުމަށްޓަކާ ކުޅުނު މެޗްތަކުގަ އަޅުމެންނަށް ފާހަގަކޮށްލެވުނު ދެފަރާތަށް ކުޅޭ ކުޅުންތެރިންގެ ބޭނުން ކުރަމުން ދިޔަކަން. މި މެޗުގެ މިހާ ހިސާބަށް އައިރު އަދި އެކަހަލަ އެއްވެސް ފުރުސަތެއް އެ ދެ ކުޅުންތެރިންނަށް ލިބިފައެއް ނުވޭ، ފަޒީހު އަދި އިސްމާލަށް. އަނެއްކޮޅުން ބަލާއިރު ނިއު ރޭޑިއަންޓުގެ ފޯވަޑް ލައިންގަ ފަޒީލް އަދި ތޯރިގު އެބަހުރި. އެހެންނަމަވެސް ދެ ކުޅުންތެރިންނަށް ބޯޅަ ސަޕްލައި ކުރަން މެދުތެރެއިން ކުޅޭ ކުޅުންތެރިން އަޅުމެންނަކަށް ފާހަގައެއް ނުކުރެވޭ. މެދުތެރެއިން ކުޅޭ ކުޅުންތެރިން ގޮތުން މިތިބީ ޖަނާ، ކެޕްޓަން އަދި ނާޒް. ނާޒަށް ފަހަރެއްގަ އެގޮތަށް ކުޅުންތެރިންނަށް ޕާސްކޮށްގެން ޕްލޭ މޭކް ކުރެވިދާނެ. އެހެންނަމަވެސް ޖަނާއަކީ ނެޗުރަލީ ހަމަ ޑިފެންސިވް ކުޅުންތެރިއެއް. އެހެންކަމުން މި ދެ ކުޅުންތެރިން ބޭނުން އެކަށީގެންވާ ގޮތުގަ ހިފަން ބޭނުންވާ ކަމަށް ވަނީ ވިއްޔާ، އިތުރު ކުޅުންތެރިން ލައްވާ ކުޅުވާގެން ވެސް އެކަން ކުރަން އެބަ ޖެހޭ. އެހެންނަމަވެސް އަޅުމެންނަށް ނިއު ރޭޑިއަންޓުގެ ސްކޮޑުން ޓީމް ލިސްޓުން ހަމަ ގައިމުވެސް ފާހަގަކުރެވޭ މުހިއްމު ކުޅުންތެރިޔަކު މިރޭ ނެތް ބެންޗުގަ. އެކަން އަޅުމެން ކުރިން ވެސް ފާހަގަކުރިން. ވިކްޓްރީގެ ކުރިއަށް ކުޅޭ ހެންރިކްސަން އޭނަގެ ކުޅުމުން ހަމަ ގައިމުވެސް މި މުބާރާތުގަ އަޅުގަނޑަށް ފާހަގަކުރެވިފަވަނީ ހަރަކާތްތައް އަވަސް އަދި ޝޮޓްތައް އަވަސް ކުޅުންތެރިއެއް ގޮތުގަ. އާއްމުކޮށް އަޅުގަނޑުމެންނަށް ދިވެހި ފޯވާޑުގެ ފަރާތުން ފެންނަ އޭރިއާ ކާރިން އަދި އޭރިއާ ތެރެއިން ބޯޅަ ލިބުނުވެސް ދެތިން ކުޅުންތެރިންގެ ނައްޓާލާ ލަސްކޮށްލާ ވީހާވެސް ފުރިހަމަ ޝޮޓް އޭނަގެ އެގޮތަކަށް ނޫން. އޭނަގެ ސްޓައިލް ގޮތަށް ފެންނަ ވީހާވެސް އަވަހަށް ޝޮޓް ފޮނުވާލުން ވަރަށް ޝޮޓް ބަރާބަރު ކުޅުންތެރިއެއް. އެއީ ގައުމީ މުބާރާތުގެ ފައިނަލަށް އެމީހުން އައިސް ވުމުގަ ވަރަށް މުހިއްމު ރޯލެއް އަދާކޮށްފަވާ ކަމެއް އަޅުގަނޑު ދަންނަވާނީ. މިފަހަރު ތޯރިގް ފޮނުވާލަން މަސައްކަތް ކުރި ނަމަވެސް އެތަނުން ތޯރިގް ފައުލް. ތޯރިގް ކާރީގަ ކުޅެމުން ދަނީ އަޙްމަދު އަބްދުﷲ. ފުދޭވަރަކަށް ރަނގަޅު މޭން މާކަރެއް އަޙްމަދު އަބްދުﷲއަކީ. ހެންރިކްސަންގެ ވާހަކަ ދައްކާއިރު ހަމަ ގައިމުވެސް ފާހަގަކޮށްލަން ޖެހޭ އޭނަ ވިކްޓްރީއަށް ކުޅުނީ ދެ މެޗް، ދެ މެޗުގެ މޭން އޮފް ދަ މެޗް މަގާމުވެސް ލިބިފަވަނީ އޭނަ. އެހެންކަމުން އޭނައަކީ ކިހާ މުހިއްމު ކުޅުންތެރިއެއްކަން ހަމަ ގައިމުވެސް ދިވެހި ފުޓްބޯޅަ ދިރާސާ ކުރައްވާ ފަނޑިޔާރުންނަށް ވެސް އެ ވަނީ ފާހަގަ ކުރެވިފަ. އޭނަގެ ގޯލް ޖެހުމަށް ބަލާއިރު ދެ އަރިމަތިން ގޯލް ކުރިމައްޗަށް ހުރަސް ކުރާ ބޯޅަތައް ނުވަތަ ސަޕްލައި ކުރާ ބޯޅަތައް އެއީ އެންމެ މުހިއްމު ދައުރެއް އަދާކޮށްފަވާ އެއްޗަކީ. އެހެނަސް މިރޭގެ މެޗުގަ އަދި ދެ އަރިމަތީގެ ސަރވިސް އޭނަގެ އެހާ ރަނގަޅަކަށް ލިބެމުން ނުދޭ. ފަޒީލް، ފަޒީލް ކާރީގަ. ފަޒީލް. މިފަހަރު ފަޒީލް ނައްޓާލުމުގެ ތެރޭގަ ފަޒީލް ފައުލް. އެހެންކަމުން ޖެހުން ލިބިފަ އޭރިއާ ކުޑަތަންކޮޅެއް ބޭރުން އަރިމައްޗާ ދިމާލުން ނިއު ރޭޑިއަންޓަށް. ގާތްގަނޑަކަށް ފުލް ހައުސެއް މި ފެންނަނީ. ކުޑަ ދޭތެރެއަކުން ކުޑަ ހުސް ތަންތަން ފެނުނު ކަމުގަ ވިޔަސް. މީ އަޅުގަނޑު ހިތުން ދިވެހި ފުޓްބޯޅަ ތާރީހުގަ އަދި އެހެން ގޮތަކުން ފާހަގަކޮށްލަން ޖެހޭނެ ފައިނަލެއް ރޯދަ މަހު ކުޅޭ ފުރަތަމަ ފައިނަލް ކަމުގަ ވެދާނެ މި ފައިނަލަކީ. އެހެނަސް ސީޒަން ކުރިން ކަނޑައެޅިފައިވާ ތާވަލަށް ވުރެ ދިގު ދެމިގެން ދިޔައީ. އެއީ ބައިނަލްއަގްވާމީ މެޗްތަކެއް ރާއްޖޭގެ ޓީމްތައް ކުޅެން ޖެހުމުގެ ނަތީޖާއެއް ގޮތުން. އެގޮތުން ރޯދައިގެ ފަހުކޮޅާ ހަމަޔަށްވެސް ސީޒަން ދެމިގެން ދާގޮތް މެދުވެރިވި. މީ ކިހާވަރެއްގެ އަސަރުތަކެއް ކުޅުންތެރިންނަށް ކުރާނެ ކަމެއްތޯ އަޅުގަނޑުމެންނަށް ހަމަ ގައިމުވެސް އޭގެ ޖަވާބު ދޭން ދަތި. އެހެންނަމަވެސް އާއްމުގޮތެއްގަ ދިވެހި ކުޅުންތެރިން ޕްރެކްޓިސް ކުރަނީ ފަތިހާ އަދި ހަވީރު ގަޑީގަ. ރޯދަމަސް ކަމަށް ވުމާއެކު އެ ދެ ގަޑީގަ ޕްރެކްޓިހެއް ނުބޭއްވޭނެ، ރޭގަނޑު ޕްރެކްޓިސް ކުރަން ޖެހޭނެ. އިސްމާއިލް. އިސްމާއިލް ކާރި މެދު ނާސިރު. ނާސިރުގެ ނައްޓާލާ ތަންކޮޅެއް ބާރަށް އޭނަ ޖައްސާލެވުނީ ދެވަނަ ފަހަރަށް ލިބޭ ވަރަށްވުރެ. އިސްމާއިލް އަތުން ބޭރުވި. ގޯލް ކުރިމަތި އަނެއްކާވެސް ނިވެލް ލީފައިން ފޮނުވާލަމެއް. ނިއު ރޭޑިއަންޓް މި ސީޒަންގަ ހޯދާފަވާ އަދި ހޯދަމުން އަންނަ ކާމިޔާބީތަކަށް ބަލާއިރު، ގޯލްކީޕަރ ސަދުން ދެވިންދާގެ ހިއްސާ ވަރަށް ބޮޑު. ހާއްސަކޮށް ބޭރުގެ މުބާރާތުގަ ނިއު ކުޅުނު މެޗްތަކުގަ ބޭރުގެ ކޯޗުން އޭނަގެ ހުނަރުވެރިކަމާ އަދި މޮޅުކަމާ ތާރީފް ކޮށްފަވޭ. އަދި ރާއްޖޭގެ ހުރިހާ މީހުން ވެސް ނިއުގެ ސްޓްރޮންގް ޕޮއިންޓަކަށް ސަދުން ފާހަގަކުރޭ. އައްމަޓީ ތަންކޮޅެއް ބޭރަށް މި ފަހަރު ނަގާދެވުނީ ފަޒީލް، ފަޒީލް ކާރީގަ ޝިނާ މިއުޅެނީ. އަދި ޝިނާ ފަޒީލް ކާރީގަ، ޝިނާގެ ނައްޓާލި ތޯމަސް ކުޅަމުން ދަނީ. އިސާ ތޯރިގަ. އިސާ ތޯރިގް ކާރީ ދިޔަ ފަޒީލް ސަބަބުން އޭނާ މާ ރަނގަޅަށް ކޮންޓްރޯލް ކުރަން ގޯލް ކުރިމައްޗަށް ހުރަސް ނަގާދޭ ވަރެއް ނުވި. ތޯރިގް ޓީމާ ދުރުގަ ދުވަސްކޮޅެއް ހުރުމަށް ފަހުގަ އެނބުރި އައިސް މިގޮތަށް ކުޅޭ ކުޅުމުގަ ކިހާވަރަކަށްތޯ އޭނަގެ ފިޓްނަސް ހުންނާނެ އަޅުގަނޑު ހިތުން ބަލަން ތިބޭ މީހުންގެ ހިތުގަ އުފެދިދާނެ ސުވާލެއް. ހަމަ ގައިމުވެސް ޓީމާއެކު ގިނަ ދުވަސްތަކެއް ވަންދެން އެކީގަ ޕްރެކްޓިސް ކުރާ ކުޅުންތެރިޔަކާ އެގޮތަށް ދުރުގަ ހުރެފަ ހަމައެކަނި ޚާއްޞަކޮށް މެޗަށް އައިސް އެއްދުވަސް ނުވަތަ ދެދުވަހު ޕްރެކްޓިސް ކުރާ ކުޅުންތެރިޔަކާ ތަފާތުތަކެއް ހުރުން އެ ހަމަ ނެޗުރަލް ކަމެއް. އެހެނަސް އަޅުގަނޑުމެންނަށް އަދި އޭނަ ފެންނަނީ ހަމަ ފިޓްކޮށް. އެހެނަސް މެޗް ކުރިއަށް ދާވަރަކަށް ފަހަރުގަ ކުރިން އަޅުގަނޑު ދެންނެވި ބައި ފެނިގެން ދިޔުމަކީ އެކަށީގެންވާ ކަމެއް. އަޅުމެންނަށް މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ ތޯރިގް އަމިއްލަ ފިޓްނަސްގެ ބައި މެއިންޓެއިން ކުރަން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރޭ. އެހެންނަމަވެސް އޭނަގެ ހަމަ ގައިމުވެސް މަދުވާނެ މިކަހަލަ މެޗް ޕްރެކްޓިސް މަދުވާނެ. އެހެންކަމުން މެޗް ފިޓްނަސް ހަމަ ގައިމުވެސް އޭނަގެ ދަށްވާނެ. އެއީ އަޅުމެންނަށް ހަމަ ގައިމުވެސް ގަބޫލު ކުރެވޭ ކަމެއް. އެހެންނަމަވެސް ތޯރިގް ފަދަ ކުޅުންތެރިއެއްގެ ވިސްނުމާ އޭނަގެ ގޯލް ޖެހުމުގެ ހުނަރަށް ބަލާއިރުގަ އެއީ ކޮންމެ ފަދަ ވަގުތެއްގަވެސް ނިއު ރޭޑިއަންޓަށް ފައިދާއެއް ކޮށްފާނެ ވަރުގެ ކުޅުންތެރިއެއްކަން އޭނަ ވަނީ ސާބިތުކޮށްދީފަ. މުހިއްމު ގޯލްތަކެއް ވަނީ މިގޮތަށް ދުރުގަ ހުރުމަށްފަހު އެނބުރި އައިސް ޖަހާދީފަ. އަނެއްކާވެސް ނިއު ރޭޑިއަންޓް ހަމަލާއެއް އުފެދޭތޯ މަސައްކަތް ޖަނާ، އޭނަ ކާރި ފަރީދު. ސައީދު. ސައީދު ކާރި އިސްމާލް. ދެ އިސްމާލް ވިކްޓްރީގެ އެތަނުން އިސްމާލް މުހައްމަދު ބޯޅަ އަތުލީ. ޖަނާ. ޖަނާ ފައުލް، އިސްމާލް ނަސީމް އަތުން ބޯޅަ އަތުލަން މަސައްކަތް ކުރި. އަނެއްކާވެސް އެނބުރި ތޯރިގް ވާހަކައެއް. ތޯރިގް އެންމެ ފަހުން ނިއު ރޭޑިއަންޓަށް ކުޅުނު ދެ މެޗުގަވެސް ވަނީ ސްކޯ ކޮށްފަ. އެ ދެ މެޗަކީ އޭއެފްސީ ކަޕްގެ ސެމީ ފައިނަލްގަ އަލް ފައިސަލީއާ ދެކޮޅަށް ކުޅުނު ދެ މެޗު. މާލެ ކުޅުނު މެޗުގަވެސް ނިއު ރޭޑިއަންޓަށް ގޯލް ޖަހާދީފަނީ އޭނާ. އަދި ޖޯޑަންގަ ކުޅުނު މެޗުގަވެސް ނިއު ރޭޑިއަންޓް ސުން ކަނޑުވާލަދީފަނީ އޭނާ. ކަމަށް އޭނާގެ ސްކޯރިން ރިކޯޑަށް ބަލާއިރު ހަމަ އެންމެ ފަހުން އޭނާ ކުޅުނު ކޮންމެ މެޗެއްގަ މިވަނީ ގޯލް ޖަހާފައި ދަންނަވަން ޖެހެނީ. މިފަހަރު މަތީސަން ފައުލް، ނާޒް ބޯޅަ ހިފައިގެން ނައްޓާލަން އުޅުމުގެ ތެރޭގަ ޖެހުން ލިބިފަ މިއޮތީ ނިއު ރޭޑިއަންޓުން އެމީހުންގެ ހާފްގެ ތެރެއިން. ނިއު ރޭޑިއަންޓުގެ ފަހަތުން އެމީހުންގެ އެންމެ މުހިއްމު ކުޅުންތެރިޔާ އަދި ހިލޭ ޖެހުންތަކުގަ އެމީހުންގެ އެންމެ އިތުބާރު ކުޅުންތެރިޔާ ބޮއިކޯ ނެތުމުގެ އުނިކަން ކިތަންމެ ވަރަކަށް ވެސް ނިއު ރޭޑިއަންޓަށް ފެންނާނެ. އެހެންނަމަވެސް ހިލޭ ޖެހުންތަކުގަ ފަޒީލް ޖަހާފައިވާ ގޯލްތަކުގެ ސަބަބުން ކޮންމެސް ވަރަކަށް ނިއުގެ ސަޕޯޓަރުންގެ ހިތްތަކުގަ އަނެއްކާވެސް އިތުބާރު އުފެދުމަކީ އެކަށީގެންވާ ކަމެއް. އެހެންނަމަވެސް ބޮއިކޯ ނެތުން އެއީ އަޅުގަނޑު ދަންނަވާނީ ފުދޭވަރަކަށް ހީނަރުކަމެކޭ ޝާހިދު. ބޮއިކޯ ނެތުން އެއީ ހަމަގައިމުވެސް ޑިފެންސް ލައިންގެ ހީނަރުކަމެއް. އަޅުމެންނަށް ފަޒީލްގެ ފަރާތުން ފްރީ ކިކްގެ އެންމެ މޮޅު ޖެހުންތައް ފެނިފަވަނީ ލީގް ޗެމްޕިއަންކަން ކަށަވަރުކުރުމަށްޓަކާ ވެލެންސިއާއާ ނިއު ރޭޑިއަންޓް ބައްދަލުކުރި މެޗުގަ. ހަމަގައިމުވެސް އެ މެޗުގެ ހަނދާންތައް އާކުރައްވާ ބޭފުޅުންނަށް އެކަން ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ. މެޗު ފެށިގެން މިހާ ހިސާބަށް އައިރު ދެ ޓީމުކުރެ އެއްވެސް ޓީމަކަށް އަދި ގޯލެއް ޖެހިފައެއް ނުވޭ. ފައިނަލް މެޗަށް ވުމާއެކީގަ މިކަހަލަ ގޮތަކަށް ކަންތައް ވުމަށް އެކަށީގެންވޭ. ދެންމެ ފަސީހް ބޯޅަ ހިފައިގެން އޭރިއާ ތެރެއަށް ވަންނަން މަސައްކަތް ކުރި. އެތަނުން ނިއު ރޭޑިއަންޓުގެ ކުޅުންތެރިޔަކު އަތުން ބޭރުވެފަ މިއޮތީ ކޯނަރަކަށް. އަޅުގަނޑަށް ލަފާކުރެވޭ ގޮތުން ނިއު ރޭޑިއަންޓުގެ ޑިފެންޑަރުން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަމުންދޭ ވިކްޓްރީގެ ދެފަރާތަށް ކުޅޭ ކުޅުންތެރިން ހުއްޓުވަން. އެއިން ކުޅުންތެރިޔަކަށް އެއްވެސް ފުރުސަތެއް ނުދިނުން އެއީ ވިކްޓްރީގެ ރޭވުމަކަށް ވެފައިވާ ކަހަލަ. ނިއު ރޭޑިއަންޓުގެ ކުޅުންތެރިޔަކަށް އަނިޔާވެގެން ވެއްޓިފަ މިއޮތީ. ލަފާކުރެވޭ ގޮތުގަ އެއީ ނިމާލް. ނިމާލަށް އަނިޔާވެގެން ކުޑަ ވަގުތުކޮޅަކަށް މެދުކެނޑިފަ މިއޮތީ. ނިމާލް ތެދުވެއްޖެ. މޫނުމަތީގަ ކޮންމެސް ވަރަކަށް އަތުން ޖެހިފައިވާ ކަމަށް ގަބޫލު ކުރެވެނީ. ވިކްޓްރީ ލީފައިން ކޯނަރެއް އިސްމާލް ނަގަނީ. ނަގާއިރު ނިއުގެ އެންމެ ކުޅުންތެރި ފިޔަވާ ގާތްގަނޑަކަށް ހުރިހާ ކުޅުންތެރިން އަމިއްލަ އޭރިއާ ތެރޭގަ. ވިކްޓްރީ ވެސް ހަތަރު ފަސް ކުޅުންތެރި އޭރިއާ ތެރޭގަ މި ތިބީ. ފުދޭވަރަކަށް ރީއްޗަށް ހުރަސްވެގެން ދިޔަ ބޯޅައެއް. ޖަހަން އުޅުމުގެ ތެރޭގަ މިފަހަރު ވިކްޓްރީ ކުޅުންތެރިން އޭރިއާ ތެރޭ ގޯސް ހަދާފަ. އެކަމުން ޖެހުން ލިބިފަ މިއޮތީ ނިއު ރޭޑިއަންޓަށް. ފުދޭވަރަކަށް ރީތިކޮށް އާ ކޯނަރެއް ހަމަ ގައިމުވެސް. އެހެންނަމަވެސް އެފަދަ ކޯނަރެއް ދިފާއު ކުރުމުގެ އިސްކޮޅެއް ނިއު ރޭޑިއަންޓުގެ ޑިފެންޑަރުންނަށް ލިބިފައި، ނިއު ރޭޑިއަންޓުގެ އެންމެ އިސްކޮޅުން ދިގު ކުޅުންތެރިން އަޅުމެން މި ފާހަގަކުރެވެނީ. ޑިފެންސް ލައިން، ޝިފާން، ޖަމީލް، ސޮބާ އަދި ނާސިރު، މި ހަތަރު ކުޅުންތެރިންނަކީ ނިއު ރޭޑިއަންޓް ތިބި އެންމެ އިސްކޮޅުން ދިގު ކުޅުންތެރިން. ވިކްޓްރީއަކީ އެވްރެޖްކޮށް ބަލާއިރުގަ ނިއު ރޭޑިއަންޓަށްވުރެ ތަންކޮޅެއް އިސްކޮޅުން ކުރު ކުޅުންތެރިން ގިނަ ޓީމެއް. އެހެންނަމަވެސް މާ ބޮޑު ތަފާތެއް ދެ ޓީމުގެ ކުޅުންތެރިން މެދަކު ނެތް. އަޅުމެންނަށް އަދި ފާހަގަކުރެވޭ ކަމެއް މިރޭ ވިކްޓްރީގެ ޑިފެންސް ލައިނަށް ކުޅެމުންދާ އަނިލް، ހާއްސަކޮށް އެ ޓީމަށް ލިބޭ ކޯނާތަކުގަ ކުރިއަރާ ގޯލް ޖަހަން މަސައްކަތް ކުރާތަން. އަނިލްގެ ނުރައްކާތެރި ހަމަލާ ހަމަ ގައިމުވެސް އަޅުމެންނަށް ކުރިން ފެނިގެން ހިނގައްޖެ. މި ހިސާބަށް އައިރު، ސީޒަން މި ހިސާބަށް އައިރު ވިކްޓްރީގެ ޑިފެންސް ލައިނަށް ވަރަށް ގިނަ ގުނަ ބަދަލުތަކެއް އައިސްފަވޭ. ޖަޒީލް އަނިޔާގަ، އަހްމަދު ރަޝީދު އަނިޔާގަ، އަދި އެނޫންވެސް ބައެއް ކުޅުންތެރިންނަށް، ފަހަތަށް ކުޅޭ ކުޅުންތެރިންނަށް އަނިޔާވެފަވޭ. އެހެންކަމުން ޑިފެންސް ލައިނަށް މި ސީޒަނުގަ އެންމެ ބޮޑު ބަދަލުތަކެއް އައިސްފަވާ ޓީމަކީ ވިކްޓްރީއޭ ދަންނަވަން ޖެހޭނެ. އިސްމާއިލް ނަސީމަށް ކޮންޓްރޯލް ނުކުރެވިފަ ބޭރު. އެހެންކަމުން އެއްލުން އޭރިއާ ދިމާލަށް ލިބިފަ މިއޮތީ ނިއު ރޭޑިއަންޓަށް. އެއްލަނީ ނާސިރު. މީނައަކީ ވަރަށް ބާރަށް އެއްލާ ކުޅުންތެރި، ހަމަ ސީދާ ގޯލް ކުރިމައްޗަށް. އަސް މިފަހަރު ބާރަށް އެއްލުމުގެ ބަދަލުގަ އޭނަ މަޑުމަޑުން ފަޒީލަށް ދިނީ. ފަޒީލް ކާރި ދެ ކުޅުންތެރިން ނައްޓާލާ ތަންކޮޅެއް މަތިމަތިން ޝިފާން ފުންމައިގެން އެރި. އެހެންނަމަވެސް ބޮލުގަ ލައްވާލެވުނު. ޝިފާންގެ ފުދޭވަރަކަށް އިސްކޮޅު ދިގު ކުޅުންތެރި ރާއްޖޭ ކުޅުންތެރިންނާ ބަލާއިރު. އެހެންނަމަވެސް އޭނަ ވެސް ބޮލުގަ ލައްވާލެވުނު، ތަންކޮޅެއް ހައި ކްރޮސްއަކަށްވި. ފަޒީލްގެ ދެންމެ ހަމަގައިމުވެސް ވަރަށް ހުނަރުވެރި ކުޅުމެއް އަޅުމެންނަށް މި ފެންނަނީ. އޭނަ މާކްކޮށްގެން ވަރަށް ބޮޑަށް ހުރި އިސްމާއިލް ނަސީމް. އޭނަގެ ދެފައި ދޭތެރެއިން ކަހަލަ ގޮތަށް ބޯޅަ ނައްޓާ ވަރަށް ހުސްކޮށް ލިބުނީ. އެހެންނަމަވެސް ފަޒީލަށް ހުރަސް ނަގާދެވުނީ މާ ބާރަށް. އޭނަ ހުރަސް ނަގާދޭން ބޭނުން ގޮތަކަށް ނަގާދޭން އޭނަ ފުރުސަތު ލިބިފައި. ނިއު ރޭޑިއަންޓުގެ ނުރައްކާތެރި ހަމަލާ، އެކަހަލަ ނުރައްކާތެރި ހަމަލާތައް އުފެއްދުމުގެ ފުރުސަތު ހަމަގައިމުވެސް ނިއު ރޭޑިއަންޓް ކުޅުންތެރިންނަކަށް އެކަންޏެއް ނޫން ލިބިފައިވަނީ. ވިކްޓްރީން ވެސް އަޅުމެންނަށް ފާހަގަކުރެވޭ ހުނަރުވެރި ކުޅުންތެރިން. މިރޭ އަޅުމެންނަށް މި މެޗު އެންމެ ބޮޑަށް ޝައުގުވެރިވާ އެއް ސަބަބަކީ ދެ ޓީމު ތިބި ކުޅުންތެރިންގެ ހުނަރު. ކޮންމެ ޑިޕާޓްމަންޓަކުން ވެސް އެކަން އަޅުމެންނަށް ފާހަގަކުރެވޭ. މީ މިވަގުތު އެންމެ ފޯމުގަ އޮތް ދެ ޓީމް ކަމަށް ގިނަ ބަޔަކު ގަބޫލުކުރޭ ހަމަގައިމުވެސް. ފަޒީ، ނާޒް، ޠާރިޤް، ޝިނާޒަށް މި ލިބުނީ. އަނެއްކާވެސް ޖަނާގެ ފައުލެއް. މާފްކުރައްވާ، ނިމާލްގެ ފައުލެއް. ޖަނާ ނިމާލަކީ ފުދޭވަރަކަށް އިސްކޮޅުން އެއްވަރު ކުޅުންތެރި. ތަންކޮޅެއް ދުރުން ފެންނައިރު އަޅުމެންނަށް ކުޑަކޮށް އޮޅޭގޮތް ވެސް ވޭ. ހާއްސަކޮށް ލައިޓުގަ ކުޅޭއިރު ކޮންމެސް ވަރަކަށް ޖާޒީ ނަންބަރު ވަކި ކުރުން އުނދަގޫވުމަކީ އެކަށީގެންވާ ކަމެއް. ކޮންމެސް މިފަހަރު ހާފުގެ މެދަކާ ހިސާބުން ވިކްޓްރީއަށް ޖެހުން ލިބިފައި މަތި ކުރިއަށް ފޮނުވާލަނީ އިސްމާއިލް. އިސްމާއިލާ އަނިލާ ދެ ކުޅުންތެރިން މިތިބީ. ބޮޑަށް ގަބޫލު ކުރަނީ އިސްމާއިލް ފޮނުވާލާނެ ކަމަށް. އިސްމާއިލް އަނިލްއަށް ޖައްސާލި. ތަންކޮޅެއް ބާރުވި. ރާވާލައިގެން އެ ކުޅުންތެރިން އެގޮތަށް މޫވް ކުރީ. އެހެންނަމަވެސް އިސްމާއިލްއަށް ޖައްސާލުން ތަންކޮޅެއް ބާރީ. އަނިލްއަށް ނުލިބި ގޮސް މިއޮތީ ބޭރުވެފަ. އަނިލް އެވަރަށް ތަންކޮޅެއް މަޑުން ޖައްސާލުން އަނިލްއަށް ވަރަށް ރީއްޗަށް ހަމަ ނަގާނެ ގޮތަކަށް ހުރަސް ނަގަން ފުރުސަތު ލިބޭނެ. އެކަހަލަ ހިލޭ ޖެހުމަކުން ހަމަގައިމުވެސް އަޅުގަނޑު ހަނދާނަށް އާދޭ 1998 ވަނަ އަހަރުގެ ވޯލްޑް ކަޕްގަ އިންގްލެންޑް ކޮޅަށް އާޖެންޓީނާ ގޯލެއް ޖަހާފަ ވަނީ. އެހެންނަމަވެސް މި ފަހަރު އިސްމާއިލް އެ ބޯޅަ ޖައްސާލީ މާ ބާރަށް. ލަފާކުރެވުނު ގޮތުން އިސްމާއިލް ހުރީ ބޮޑަށް ހުރަސް ނަގާދޭން ތައްޔާރަށް. އަނިލް ފަހަރެއްގަ އޭނަ ކައިރީގަ ތިމަންނަ ޖައްސާލާށޭ ބުނެފަ ކުރިއަށް އެރުން އެކަށީގެންވޭ. އެހެންނަމަވެސް އަނިލްއަށް ޕާސް ދޭ ކަހަލަ ގޮތަކަށް ނޫން އޭނަގެ ބޮޑީ މޫވްމަންޓްސްތައް ހުރީ. ވިކްޓްރީން ބޭކާރުކޮށްލި ވަރަށް ރަނގަޅު ފުރުސަތެއް އެއީ. ފަޒީލް، ނާސިރަށް މިއޮތީ ހުސްކޮށް ލިބިފަ. ކޮންޓްރޯލް ކޮށްލާ ވަރަށް ބާރަށް ފޮނުވާލި. ފޮނުވާލުން ރަނގަޅު ހަމަގައިމުވެސް. އެހެންނަމަވެސް ގޯލާ އަމާޒު ނުވެ ދިޔައީ. އިމްރާން ދިފާއު ކުރަން ޖައްސާލި. އެހެންކަމުން މިއޮތީ ނިއު ރޭޑިއަންޓަށް ކޯނަރ ލިބިފަ. ނާސިރު ވަރަށް ބާރަށް ފޮނުވާލި ބޯޅައެއް އިމްރާން އަތުގަ ޖެހިފައި ދިޔައީ. އިމްރާން އެ ބޯޅަ ދިފާއު ނުކުރި ނަމަވެސް ގޯލާ އަމާޒުވުން އެއީ ތަންކޮޅެއް ދުރުގަ އޮތް ކަމެއް ކަމަށް އަޅުގަނޑު ލަފާކުރަން ބޯޅަ ދިޔަ މިސްރާބަށް ބަލާއިރު. ނިއުއަށް ލިބިފައި ކޯނަރެއް. ނަގަން މިދަނީ އަޙްމަދު ނާޒް. ނާސިރުގެ ހަމަލާ ތިބޭފުޅުންނަށް ފެނިވަޑައިގަތީ. ނިއު ކޯނަރ ނާޒް. ގަސް ޖަނާ. ބޮލުން ޖައްސާނެސް މާ ބާރެއް ނެތް، މަޑުމަޑުން ގޮސް ކީޕަރު އިމްރާން އަތަށް. ދޮނާއަށް ދޭން ވެގެން ދޮނާ ކާރީގަ ނިމާލް. މިފަހަރު ދޮނާ. ނިމާލްގެ ނައްޓާލި އެހެންނަމަވެސް ދެން ބޯޅަ ލިބުނީ ސޮބާއަށް. ސޮބާ ޖައްސާލީ ތޯރިޤު، ތޯރިޤު ސާއިދް. އިމާ ދެންމެ އަޅުމެން ވާހަކަ ދައްކަމުން ދިޔައީ ކުޅުންތެރިންގެ ހުނަރާ ބެހޭ ގޮތުން. ހަމަގައިމުވެސް ނާސިރުގެ ދެންމެ ހުނަރު ހަމަގައިމު ވަރަށް ރީއްޗަށް ފެނިގެން ހިނގައްޖެ ރީޕްލޭއިން ވެސް. އަޅުމެން މި ދައްކަނީ މިފަދަ އެތައް ކުޅުންތެރިންނެއް މިރޭ މި މެޗުގަ ކުޅެމުން އެބަދޭ ދެ ޓީމުން ވެސް. އެހެންކަމުން މިރޭ މެޗަކީ ބަލާހިތްވާ ފޯރިގަދަ ރީތި ކުޅުމެއް ފެނިގެންދާނެ މެޗެކޭ. ފައިނަލް މެޗެއް ވުމުގެ ސަބަބުން ދިމާވާ ބައެއް ކަންތައްތައް ހުންނާނެ. ޝާހިދު، އަޅުގަނޑަށް ހީވަނީ ދެންމެ ނާސިރަށް އެ ބޯޅަ އެ ހިސާބުން އެގޮތަށް ބޭނުން ހާ ގޮތަކަށް ކޮންޓްރޯލްކޮށް ޖަހަން ލިބުމުގަ ވިކްޓްރީގެ ފަހަތަށް ކުޅޭ ކުޅުންތެރިންގެ ޒިންމާވެސް ކޮންމެސް ވަރަކަށް އެބަހެން. ވަރަށް ހުސްކޮށް ދެ ކުޅުންތެރިން ތިބި އެތަނުން އަޙްމަދު ސައީދު ދޫކޮށްލީ ނާސިރަށް. ނާސިރު ހަމަ ބޭނުން ގޮތަކަށް ކޮންޓްރޯލްކޮށްފަ ހުރަސް ނަގާދޭންވީ. ހަމަ ގައިމުވެސް ވިކްޓްރީގެ ޑިފެންސް ރާވާލައިފައި ގޮތެއް ނޫން. އެހެންނަމަވެސް އެކަން އެވަގުތު ދިމާވި ކަމުން އޭނަ އެކަށީގެންވާ ޓައިމް ލިބުން އަޅުގަނޑު ދެކެނީ ހަގީގަތުގަ މައްސަލައެއް ގޮތުގަ. ވިކްޓްރީގެ ޑިފެންސް ލައިނުގެ ކުޅުންތެރިންތަކެއް މި ސީޒަންގަ ބަދަލު ކުރަން ދިޔަ ވާހަކަ އިމާދު ފާހަގަކުރައްވާފި. އޭގެ އެއް ސަބަބަކީ މި އަދިވެސް ވިކްޓްރީ ރަނގަޅު ޑިފެންސް ލައިނެއް ނުހޯދި މި ސީޒަން މި ނިންމާލަން ޖެހެނީ. އިސްމާލް. އިސްމާލް ނަގާދިން ހުރަސް ހެންރިކްސަން، އޭނަ ކާރީ ސޮބާ، ސޮބާ ފައުލް މިފަހަރު. ހެންރިކްސަން އަޅުގަނޑަށް ފާހަގަކުރެވެނީ އޭނަ މާކްކޮށްގެން ހުންނަ ކުޅުންތެރިޔަކަށް އޭނަ އަތުން ބޯޅަ އަތުލަން އެއީ ވަރަށް އުނދަގޫ ކަމެއް ގޮތުގަ. ވަރަށް ގިނަ ހެންރިކްސަން މާކްކޮށްފަ ހުންނަ ކުޅުންތެރިން ފައުލް ކުރޭ ހެންރިކްސަން. އަނެއްކޮޅުން ހެންރިކްސަން ވެސް ބޯޅަ އަތުލުމުގަ ވަރަށް ބޮޑަށް ފައުލް ކުރޭ. ބޯޅަ ހިފެހެއްޓަން ވަރަށް މޮޅު ކުޅުންތެރިއެއް ގޮތުގަ އަޅުން ފާހަގަކުރާ ކުޅުންތެރިއެއް. އިދިކޮޅު، އޭނަ މާކްކުރަން ހުރެ ޑިފެންސް ލައިނަށް އެއްގޮތަކަށް ވެސް ފުރުސަތު ނުދޭ ކުޅުންތެރިއެއް ގޮތުގަ މީނަ ބޮޑަށް ފާހަގަކުރެވިފަ ވަނީ. އެހެންކަމުން ހެންރިކްސަންއަކީ އިދިކޮޅު ޓީމުގެ ޑިފެންސް ލައިނަށް ވަރަށް ބޮޑު ބުރައަކަށް ވެފަ ވަނީ. މިފަހަރު ޖެހުން ކުރެވިފަވާނެ ނަމްބަރ 25 މަތީސަން ހޭންސް ޔޫ. މީނަގެ ޑެންމާކް ކުޅުންތެރިއަކަށް ވިޔަސް ޗައިނީޒް ނަސްލުގެ ކުޅުންތެރިއެއް. އޭނަ ނަމުގެ ފަހަތަށް މީނަ ޔޫން. ވަރަށް ރަނގަޅަށް ހާމަވޭ. ހާފްގެ މެދަކާ ހިސާބުން މި ޖެހުން ކުރެވިފަވާނީ ފަރީދާ މަތީސަން މި ތިބި. މަތީސަން ކުރެވިފަވާނީ. ވަރަށް ރީއްޗަށް ފޮނުވާލި ބޯޅައެއް ސީދާ ކީޕަރ އަތަށް އެހެންނަމަވެސް މި ދިޔައީ. ކީޕަރ އަތަށް އޭނަ ފޮނުވާލީކީ ނޫން. ކީޕަރ ހަމަ ޓައިމް ދިމާކޮށް ބޯޅަ ހިފި. ފުދޭވަރަކަށް ނުރައްކާތެރި ގޮތަކަށް ދިޔަ ބޯޅައެއް. މި ސީޒަންގެ އެންމެ ފަހު މެޗް އަޅުގަނޑުމެންނަށް ފެންނަމުން މިދަނީ. ދެން އަޅުގަނޑުމެންނަށް އަނެއްކާވެސް މި ޓީމުތައް ކުޅުން ފެންނާނީ ކުރިއަށް އޮތް ސީޒަނުގަ. އެހެންނަމަވެސް ކުރިއަށް އޮތް ސީޒަނުގެ ގާތްގަނޑަކަށް މެދުތެރޭގަ ނުވަތަ ފަހަތު ބަޔަށް ދާއިރު އަޅުގަނޑުމެންނަށް ދުނިޔޭގެ ކުޅިވަރުގެ ފުޓުބޯޅައިގެ ބޮޑު އީދުވެސް ފެނިގެން ދާނެ. އެއީ ކުރިއަށް އަހަރު ބޭއްވުމަށް ހަމަޖެހިފައިވާ ވޯލްޑް ކަޕް. އެކަމުން އެ ވޯލްޑް ކަޕާ އަޅުގަނޑުމެންގެ ސީޒަނާ ފުށު އަރާތީ ކޮންމެސް ވަރަކަށް އަޅުވާ ކިޔުމުގެ ކަންތައް، ބޭރު ކުޅުންތެރިންނާ ދިވެހި ކުޅުންތެރިން އަޅުވާ ކިޔުމުގެ ކަންތައް، ފެންވަރު ގޮތުން އަޅުވާ ކިޔުމުގެ ކަންތައް އަޅުގަނޑުމެންނަށް ފެނިގެން ދާނެ. ފަހަރުގަ އެޑްވާންޓޭޖް ވެސް ވެދާނެ، ޑިސްއެޑްވާންޓޭޖް ވެދާނެ. ގޯލް ކުރިމައްޗަށް ފަހަރު ހުރަސް ނަގާދޭތޯ މަސައްކަތް ކުރި އެހެންނަމަވެސް އެކަން ނުކުރެވުނުކޮށް އޭނާ އަތުން ބޯޅަ މިއޮތީ ބޭރުވެފަ. ގޯލް ކުރިމަތި ފޮނުވާލުމެއް. އަނެއްކާވެސް އިސްމާއިލް ހެންރިކްސަން. ހެންރިކްސަން ލިބޭވަރެއް ނުވޭ. ޖަމީލް އަތުން ބޯޅަ ހޯދުމުގެ ތެރެއިން ފަހަރު އިސްމާއިލް ފައުލް ކޮށްފަ ޖެހުން އޭރިއާ ކުޑަތަންކޮޅެއް ބޭރުން ނިއު ރޭޑިއަންޓަށް. ދެކޮޅު ވެސް ދޭތެރެ ދޭތެރެއިން ހަމަލާތައް އުފައްދަމުން މި ގެންދަނީ. އެހެންނަމަވެސް ކަނޑައެޅިގެން ހުސް ފުރުސަތެކޭ އަޅުގަނޑުމެން ދަންނަވާވަރުގެ ފުރުސަތެއް އަދި ދެ ޓީމަކަށް ޓީމަކަށް ނުލިބޭ. ހުސް ފުރުސަތެއް މި ދަންނަވަނީ ހަމައެކަނި ކީޕަރު ބީޓް ކޮށްލާފަ ދެން ޖަހަން ނުކުޅެ ކީޕަރު ވެސް ނެތި ހުސް ގޯލެއްގެ ތެރެ ފޮނުވާލަން އެގޮތަށް ލިބޭ ބޯޅަތައް ހަމަ ގައިމުވެސް އެކަހަލަ ފުރުސަތެއް ނުލިބޭ. ފައިނަލް މެޗެއްގަ އެއީ ވުން ކަންތައް ވުން އެންމެ އެކަށީގެންވާ ގޮތަކީ، ހުސް ފުރުސަތުތައް ދެ ޓީމު ކުރެ އެއްވެސް ޓީމަކަށް ދެވޭކަށް ނޯންނާނެ. ދެންމެ ހެންރިކްސަން ދިން ބޯޅަ އިސްމާލަށް ލިބޭވަރެއް ނުވި. މިއަދު މޫސުން އޮތީ ވަރަށް ރީތިކޮށް. އެހެންނަމަވެސް ކުއްލިއަކަށް އަޅުމެންނަށް މިހާރު މި ފެންނަނީ ވިއްސާރަ ވާރޭ ވެހެމުން ދާތަން. އެހާ ބޯކަނެއް ނޫން އަނެއްކާ ކުޅުމުގެ ތެރެއިން ފަޒީލް. ފުޓްބޯޅަ މޫސުމެއްގަ ވާރޭ ވެހޭ ކަމުގަ ވާނަމަ، އެ ހަމަ ގައިމުވެސް ވަރަށް ޝައުގުވެރި ކުރުވަނި ކަމަކަށް އޮންނަނީ ވެފަ ޒަމާނުއްސުރެ. ކޮމެކްސް މިފަހަރު އެއްލުމެއް. މާފުކުރައްވާ. ޖެހުމެއް ލިބިފަ މިއޮތީ ވިކްޓްރީއަށް. އަނިލް ފަހަތުން ކުރިއަށް ފޮނުވާލީ. ހެންރިކްސަން. ޖަމީލް. މަތިސަން ހޯދާ އިސްމާލަށް. އިސްމާލް ކައިރި ނާސިރު. ނާސިރުގެ ނައްޓާލާ ގޮސް އޭރިއާ ތެރެއަށް ވަދެ. އިސްމާލް ފައިގަ ޖައްސާފަ. ނާސިރު ބޯޅަ ބޭރުކޮށްލީ. އެހެންކަމުން އެނދު ލިބިފަ މިއޮތީ ރޭޑިއަންޓަށް. އަޅުގަނޑު މި މެޗުގަ ހަމަ ދާންވެސް ފާހަގަކުރަމުންދާ ތަންކޮޅެއް އެއީ، ވިކްޓްރީގެ ކުޅުންތެރިޔަކު ހަމަލާއަށް އަރާފަ، އެއް ކުޅުންތެރިޔަކު ބީޓު ކުރާއިރު، ދެވަނަ ކުޅުންތެރިޔަކު ހުންނަނީ ކައިރީގަ އައިސް ޖައްސާފަ. އަދި ކުރީގަ ވިކްޓްރީ ކުޅުންތެރިން އަތުން ބޯޅަ އަތުލަން މަސައްކަތް ކުރާ ނިއު ރޭޑިއަންޓްގެ މެދުތެރެއަށް ކުޅޭ ކުޅުންތެރިން އަދި ކުރިއަށް ކުޅޭ ކުޅުންތެރިން ވެސް އެއް ކުޅުންތެރިޔަކު ބީޓު ވާއިރަށް އަނެއް ކުޅުންތެރިޔަކު އައިސް ކައިރި ކުރޭ. އެހެންކަމުން ވަރަށް ރަނގަޅު ޑިފެންސިވް ޓެކްޓިކެއް ހަމަ ގައިމުވެސް ނިއު ރޭޑިއަންޓް ބޭނުން ކުރާކަން އަޅުގަނޑުމެންނަށް ފާހަގަކުރަމުންދޭ. މެޗު މިހާ ހިސާބަށް އައިރު ދެ ޓީމު ތެރޭ ޓީމަކަށް އަދި ގޯލެއް ޖެހިފައެއް ނެތް. ބޮޑަށް ޑިފެންސިވް މައިންޑެޑް ކޮށް ދެ ޓީމު ވެސް ކުޅެމުން މިގެންދަނީ. އެއީ ފައިނަލް މެޗެއްގަ ދެ ޓީމުގެ ރޭވުން ވެސް ހުންނާނެ ގޮތް މެ. ޝިޔާމް. ހެންރިކްސަން ހުސްކޮށް. އިސްމާލް ހުސްކޮށް ފޮނުވާލި ބޯޅަ ގޯލްގެ ތެރެއަށް. ދެންމެ ވިކްޓްރީގެ ވަރަށް ރަނގަޅަށް ޕްލޭން ކޮށްގެން ރޭވި އެޓޭކެއް އެއީ. ހެންރިކްސަން ހުސްކޮށް ލިބިފަ ހުރީ. އޭނައަކީ އެއްގޮތަށް އަމިއްލަ އެދުން ކުރިއަށް ނެރޭ ކުޅުންތެރިއެއް ނޫން. އިސްމާލް ހުސްކޮށް ހުރީމަ އޭނައަށް އެ ފުރުސަތު ދިނީ. އިސްމާލް ފޮނުވާލި ބޯޅަ ގޯލްގެ ތެރެއަށް ދިޔައީ. ގޯލް ދަނޑީގަ ވެސް ޖެހިފަ. އޭނަ މާކް ކުރަން ހުރި ނިއު ރޭޑިއަންޓް ކުޅުންތެރިޔަކު އެތާކު ނެތް. ފުރަތަމަ ހާފް ނިމެންދަނިކޮށް ވިކްޓްރީއަށް މި ޖެހުނު ގޯލަކީ ހަމަގައިމުވެސް ޓީމަށް ލިބިގެންދާނެ ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް. އެ ބޯޅަ ޖަހަން ހެންރިކްސަންއަށް އޮތް ފުރުސަތު ދީފަ. އެހެންނަމަވެސް އިސްމާލް އެ ފުރުސަތު ދިނުން އެއީ އޭނަ ޓީމަށް ފައިދާ ހުރި ގޮތެއް ވަރަށް ރަނގަޅަށް ކުޅުނު ކުޅުމެއް. މެޗް ފެށުމުގެ ކުރިން ސަވާލު ދެންނެވި ވަރަށް ޓީމް ވަންތަ ކުޅުންތެރިއެކޭ. ދެންމެ އާދައިގެ އަޅުގަނޑުމެންނަށް ފެންނަ ފޯވާޑެއް ނަމަ އޭނަ އަމިއްލަ ޝޫޓް ކުރޭތޯ މަސައްކަތް ކުރާނެ. އޭނަ ހުރި ޝޮޓެއް ނެގޭ ކަހަލަ ޕޮޒިޝަނެއްގަ. އެހެންނަމަވެސް އޭނަގެ ވިސްނުން އެއަށްވުރެ މާ ތޫނު. އޭނަ ފެނިއްޖެ އިސްމާލް ހުސްކޮށް ހުރިތަން. އެންމެ މޮޅަށް ޝޮޓެއް ނެގޭނީ އިސްމާލަށްކަން. އެހެންކަމުން އޭނަ އަމިއްލަ ޝޮޓެއް ނެގުމުގެ ބަދަލުގަ އިސްމާލަށް ޖައްސާލީ. ހެންރިކްސަން ޝޮޓެއް ނަގާނެ ކަމަށް އިސްމާލް ނަގައިގެން ހުރި މާކަށް ވެސް ހެންރިކްސަނާ ކައިރިވީ. އެގޮތުން އިސްމާލް ހަމަ މުޅިން ހުސްކޮށް ކަހަލަ ގޮތަކަށް ލިބުނީ. ކޮންމެއަކަސް އިސްމާލް ނިންމާލި ކަމުގަ ވިޔަސް ހެންރިކްސަންގެ ވިސްނުން އޭގަ އެންމެ މުހިންމު ރޯލެއް އަދާކޮށްފައި ވަނީ. ހާފް ނިމުމުގެ ކުރިން ވިކްޓްރީ ލިބުނު ލީޑް އެމީހުންނަށް ނަފްސާނީ ގޮތުން ވަރަށް ބޮޑު ހަމަޖެހުމަކަށް ވާނެ. އެހެންނަމަވެސް ހާފް ނިމެން އަދި ވަގުތުކޮޅެއް އެބަ. އެހެންކަމުން އެ ވަގުތުކޮޅު ތެރޭގަ ކުރިއަށް އޮތްވަރު އެނބުރިގެން ދަނީ ކޮން ގޮތަކަށްތޯ އެ އަޅުގަނޑު ހިތުން ވަރަށް ތަފާތު ގޮތަކަށް ހަމަ އެނބުރިގެން ދާނެ އޮތްވަރެއް. މިފަހަރު ނިއު ރޭޑިއަންޓް ދީފައި ޖެހުމެއް ހާފްގެ މެދަކާ ހިސާބުން ފަޒީލް ކުރިއަށް ފޮނުވާލަނީ. ގޯލަށް ނުރައްކާވާ ވަރަށް ވަރަށް ތަންކޮޅެއް ދުރު. ހާއްސަކޮށް އިމްރާން ކަހަލަ ގޯލް ކީޕަރެއްގެ. ޑިފެންސް ވޯލްގަ ޖެހިފަ އަނެއްކާވެސް ލިބުނީ އިސްމާލަށް. އިސްމާލް ބޯޅަ ބޭރުކޮށްލީ މެދުރޮނގު ކައިރިން. އެއްލުން ނިއު ރޭޑިއަންޓަށް. ވިކްޓްރީއަށް މި ހިސާބުން ލީޑް ލިބުން އެމީހުންގެ ކުޅުން ކުރިއަށްވުރެ ބޮޑަށް ޑިފެންސިވް ކުރުމަކީ އެކަށީގެންވާ ކަމެއް ނުވަތަ އެމީހުން ކުރީގަސް ކުޅެމުން އައި ނޯމަލް ގޭމް ހަމަ ދެމެހެއްޓުމަކީ އެކަށީގެންވާ ކަމެއް. އެހެންނަމަވެސް އެމީހުން އެންމެ ފަހުން ހުއްރިއްޔާ ދެކޮޅަށް ކުޅުނު މެޗުގަ ބޭނުންކޮށްފަ ޓެކްޓިކްސްތަކަށް ބަލާއިރު، ބައެއް މީހުން ގަބޫލުކުރުން އެކަށީގެންވާ އަޅުގަނޑަށް ހީވަނީ ބޮޑަށް ދެން ޑިފެންސިވް ކަމަށް ވާން. ޝާހިދު ކޮބައިތޯ ޚިޔާލަކީ؟ ރަނގަޅު، ވިކްޓްރީން ބޮޑަށް ޑިފެންސިވް ވުން އެއީ އެންމެ ބޮޑަށް އެކަށީގެންވާ ކަންތައް. އެހެންނަމަވެސް އެއް ގޯލުގެ ލީޑަކީ މިކަހަލަ ވާދަވެރި ދެ ޓީމެއް ކުޅޭއިރު އެއްގޮތަކަށް ވެސް ދިފާއު ކުރަން އެކަށީގެންވާ ވަރުގެ ލީޑެއް ނޫން. ފަޒީލް. ދެންމެ އޭރިއާ ތެރޭ ވަންނަން ފަޒީލް މަސައްކަތް ކުރި. އެހެންނަމަވެސް އޭނަ ވަކި ހިސާބަކުން އޮފް ބެލެންސް ވި ބޯޅަ ހިފައިގެން ދިއުމުގެ ތެރޭގަ. ނިއު ރޭޑިއަންޓަކީ ނުރައްކާތެރި ޓީމެއް. އެ ޓީމްގަ ކޮންމެ ވަގުތަކު ވެސް ނަތީޖާ ބަދަލުކޮށްލެވޭ ފަދަ ކުޅުންތެރިންތަކެއް އެބަތިބި. އެހެންކަމުން އެއް ގޯލުގެ ލީޑު ދިފާއު ކުރަން އުޅުމުން ބައެއް ފަހަރު ލަނޑު ލިބުން އެކަށީގެންވޭ. އެހެންކަމުން ކޮންމެސް ވަރަކަށް ހަމަލާތަކަށް ނުވިސްނާ އެއްގޮތަށް ވެސް މުޅިން ދިފާއު ވިސްނުން އެއީ ބުއްދިވެރި ކަމަކަށް ނުވާނެ ވިކްޓްރީއަކަށް. އެހެންނަމަވެސް ފުރަތަމަ ހާފް ނިމެންދެން މި ގޯލް ދިފާއު ކުރުން އެއީ ވަރަށް މުހިއްމު ކަމަކަށް ވާނީ. އެއީ ހާފް ޓައިމަށް ކުޅުންތެރިން ޗޭންޖިން ރޫމަށް ދާއިރުގަ ލިބިފަ އޮންނަ ލީޑަކީ ނޫނީ އެޑްވާންޓޭޖަކީ ވަރަށް މުހިއްމު ދައުރެއް ކުޅޭ އެއްޗެއް މެޗެއްގެ ނަތީޖާ ކަނޑައެޅުމުގަ. މިފަހަރު މަތިސަންގެ ފައުލަކާ ގުޅިގެން ސެންޓަރ ސާކަލްގެ ތެރެއިން ނިއު ރޭޑިއަންޓަށް ޖެހުން ލިބިފަ މިއޮތީ. ކުރިއަށް ފޮނުވާލަނީ ސޮބާ. ސޮބާ އެ ހިސާބަށް ފަޒީލް އަރާނެ ކަމަށް ނުސް ތަންކޮޅެއް މަތިމަތިން ގޮސް އޮތީ ބޭރު. ފަޒީލަކަށް ބޯޅަ ލިބޭވަރެއް ނެތް. ވަރަށް މަތީ މިދިޔައީ ގޯލް ކުރިމަތިން ފޮނުވާލުމެއް. މިރޭގެ މެޗަކީ އަދި އެހާ ހޫނުކޮށް ކުރިޔަށްދާ މެޗެއް ނޫން. އެހެންނަމަވެސް އަޅުގަނޑަށް ހިޔެއްނުވޭ އަމީޒަށް މާ ފަސޭހަ މެޗެއް ގޮތުގަހެން އަދި ކުރިޔަށް މިދަނީ. އަޅުގަނޑަށް މާގިނަ ކާޑުތަކެއް ނުވަތަ ކާޑުތަކެއް، ކުލަކުލައިގެ ކާޑުތަކެއް އަދި ފެނިގެން ނުދިޔަ ކަމުގަ ވިޔަސް ފައިނަލް މެޗެއް ވެއްޖެޔާ އެއްވެސް ރެފްރީއަކަށް މާ ފަސޭހަ ނުވާނެ. ހާއްސަކޮށް ވިކްޓްރީ ނިއު ރޭޑިއަންޓް ކަހަލަ ދެ ޓީމެއް ބައްދަލު ކުރާއިރު، އެއީ ވާދަވެރިކަމުން ފުރިގެންވާ ތާރީހެއް ލިބިގެންވާ ދެ ޓީމެއްގެ ކުރިމަތިލުމެއްގަ. ފަޒީލް ކޮންޓްރޯލް ކުރެވޭނެ. އެތަނުން ބޯޅަ ހޯދީ ޝިފާން. ހޯދާ ފަޒީލް ދޭންވެގެން ފަޒީލް ލިބުމުގެ ކުރިން ފަރީދު ބޯޅަ ބޭރުކޮށްލި. އެއްލުން ވިކްޓްރީއަށް. އަނެއްކާވެސް ފަޒީލް. މިފަހަރުވެސް ފަޒީލް ކައިރިއަށް ދިޔަ ޝިނާ ބޯޅަ މަތީ ބޭރުކޮށްލާ މެދުރޮނގު ކައިރިން ލިބިފައި އެއްލުމެއް. ޝިފާން. ތޯރިޤް. ތޯރިޤް ކައިރިއަށް ދިޔަ ޝިނާ ފައިގަ ޖައްސާ ބޭރުކޮށްލި. އަނެއްކާވެސް އެއްލުމެއް. ފަޒީލަށް. ތޯރިޤް ހޯދާ ޖައްސާ ޝިފާނަށް. ޝިފާން ގޯލް ކުރިމައްޗަށް ހުރަސް ނަގާދޭން ޖެހޭ ބޯޅައެއް. އެހެންނަމަވެސް މާ ރީއްޗަށް ހުރަސްވެގެން ދާ ގޮތެއް ނުވި ސީދާ ކީޕަރު އިމްރާން އަތަށް. އެވަރު ތަންކޮޅެއް މަތިމަތިން ބޭރަށް ނަގާ ދެވުނު ފަހަރުގަ ނާސިރަށް ލިބުމުގެ އެކަށީގެންވާ. ނާސިރު ފުދޭވަރަކަށް ހުސްކޮށް ހުރި. މީ ވިކްޓްރީއަށް ދިމާވެފައިވާ މައްސަލައެއް. ނާސިރަކީ ފަހަތުން ކުރިޔަށް އަރާ ކުޅުންތެރިއެއް. އެގޮތަށް އަރާއިރު މި ނުރައްކާ ވާ ވަގުތު ކުޅުންތެރިން މާކުރަން ހަމަޖައްސާފައިވާ ބިންގަނޑަކަށް ނާސިރެއް ނުފެތޭ. އެހެންކަމުން ނާސިރު އެހިސާބަށް އަރާ އަބަދުވެސް އޭނަ ހުސްކޮށް ހުންނަނީ. މީ އެގޮތަކުން ދަންނަވަންޏާ ނިއު ރޭޑިއަންޓްގެ އެޑްވާންޓޭޖެއް. ވަރަށް ރަނގަޅު ޕޮއިންޓެއް. ހަމަގައިމުވެސް އަޅުމެންނަށް ފެނިގެން ހިނގައްޖެ ނާސިރަށް ލިބިގެން ދިޔަ ހުސް ފުރުސަތެއްވެސް. އިމާދު ފާހަގަކުރެއްވި ގޮތަށް އިތުރު ކުޅުންތެރިޔަކު އެ ހަމަލާގަ ބައިވެރިކުރާ ކަހަލަ ގޮތަކަށް ނިއު ރޭޑިއަންޓް ރާވާފަ މިއޮތީ. ނާސިރު މި ކުޅޭ ސައިޑުން ބަލާއިރު ވިކްޓްރީ މި ހުންނަނީ އިސްމާލް. އޭނައަކީ ބޮޑަށް ޑިފެންސިވް ކުޅުންތެރިޔަކަށް ވުރެ ބޮޑަށް އެޓޭކިން ކުޅުންތެރިއެއް. އެހެންވީމަ މި އިސްމާލަށް ފަހަތަށް ފައިބާ ނާސިރު ދިފާއު ކުރެވޭކަށް ނޯވޭ. އެ އެޑްވާންޓޭޖް ވަރަށް ރަނގަޅަށް ނިއު ރޭޑިއަންޓަށް ލިބިފަ އޮވޭ. އެހެންނަމަވެސް އަދި އެކަން ހަމަ ލަނޑު ބޯޑުން އެކަހަލަ ފުރުސަތެއް ނަތީޖާއެއް ބަދަލުވެގެން ނުދާކަން ފާހަގަކުރެވޭ. ޠާރިޤް، އޭނަ ކައިރި އަޙްމަދު ޢަބްދުﷲ. މި ހާފްގަ ޠާރިޤް ފަރާތުން ނިއު ރޭޑިއަންޓް ކުޅުންތެރިން އެންމެ ރަނގަޅު ކުޅުމެއް އަޅުމެންނަށް އަދި ފެނިފައެއް ނުވޭ. އެހެންނަމަވެސް ވަރަށް ހުސްކޮށްލާފަ މިދިނީ. ވިކްޓްރީ ކުޅުންތެރިން ބެލީ ފަޒީލް އޮފްސައިޑް ކުރަން. އެހެންނަމަވެސް ޠާރިޤްގެ ޕާސް ވަރަށް ރަނގަޅު. ޝިޔާމް. މެތިއަސަން، އިސްމާލް ހުސްކޮށް މިއަރަނީ. މީ ވިކްޓްރީން ބޮޑަށް އެޓޭކްގަ ރާވާފަ ގޮތްވެސް ކަމަށް ވުން އެކަށީގެންވޭ. އިސްމާލަށް ހުސްކޮށް ލިބޭ ކަމަށް ވަނީވިއްޔާ އެއީ ވަރަށް ނުރައްކާތެރި ފުރުސަތަކަށް ވެގެން ދާނީ. ނިއު ރޭޑިއަންޓުން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭ ކުޅުންތެރިއެއް. އެފަދަ ގޮތަކަށް އިސްމާލް ދޫކޮށްލެވި ހުރުމުގެ ސަބަބުން މިހާރު ވަނީ ހަމަގައިމުވެސް އޭގެ ލަނޑު ނިއު ރޭޑިއަންޓަށް ލިބިފަ. ދެން މީގެ އިސްމާލްގެ އެ ބޯޅަ ދިނުމުގަ މަތީސަންގެ އަވަސްކަން، އޭނަގެ ހަރަކާތުގެ އަވަސްކަން ވަރަށް ބޮޑަށް ފާހަގަކޮށްލެވުނު. އޭނަ ބޯޅަ ކޮންޓްރޯލް ކޮށްލުމަކާ ނުލާ ނުވަތަ ދެވަނަ ވިސްނުމަކަށް ނުގޮސް ހަމަ އެންމެ ޓަޗިން އިސްމާލް ޖައްސާ އިސްމާލް ހުސްކޮށް އޮތީ. މިހާރު ކުރިއަށް މިދަނީ ފުރަތަމަ ހާފްގެ އިންޖަރީ ޓައިމްގެ ކުޅުން 2 މިނިޓް މި އޮތީ. މި ހާފް ނިމުމާ ދޭތެރޭގަ މި 2 މިނިޓަކީ ވިކްޓްރީއަށްވެސް އަދި ނިއު ރޭޑިއަންޓަށްވެސް ވަރަށް މުހިއްމު 2 މިނިޓް. އެއްވަރުކޮށްލެވިއްޖެ ކަމުގަ ވާނަމަ ވަރަށް ބޮޑު އެޑްވާންޓޭޖަކަށް ވާނެ. އަދި އެއްވަރުކޮށްލިޔަ ނުދީ ހާފް މިގޮތަށް ހިފަހައްޓާލައިފިނަމަ ވިކްޓްރީއަށް ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް. އެހެންކަމުން މި 2 މިނިޓް ވަރަށް މުހިއްމުވާނެ. ޖަނާ. އެތަނުން ޖަނާ ފައުލް. މެދުރޮނގު މަތިން ވިކްޓްރީއަށް ލިބިފައި އިން ޖެހުމެއް. އިސްމާލް ނަސީމަށް ކޮންމެސް ވަރަކަށް އަނިޔާވެގެން ދަނޑުމައްޗަށް ވެއްޓިފަ. އިސްމާލް ނަސީމަކީ މިހާރު ވިކްޓްރީގެ ތިބި ކުޅުންތެރިންގެ ތެރެއިން ކުޅޭތަން އެންމެ ގިނަ ދުވަސްވީ އަދި ސީނިއާކަން އެންމެ ބޮޑު އެއް ކުޅުންތެރި ވާނެ. ދެ ކުޅުންތެރިން، އެފަދަ ދެ ކުޅުންތެރި ވިކްޓްރީ ޓީމުގަ ތިބީ އެއީ އަނިލްއާ އިސްމާލް ނަސީމް. އިސްމާލް ނަސީމް އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ޑިވިޝަންގެ ފުޓްބޯޅަ ތައާރަފްވެގެން ދިޔައީ ކުޑަރިއްޔާއިން. އޭގެ ފަހު ނިއު ރޭޑިއަންޓުގެ ދުވަސްތަކެއް ހޭދަކުރުމަށް ފަހުގަ މިހާރު މި ފެންނަނީ ވިކްޓްރީ ޓީމު. ފަސީހް. ފަސީހް ކާރިއަށް މިދަނީ ޝިފާން. ފަސީހް ނަގާދިން ހުރަސް. މި ފަހަރު ދޮނާ ހަމަ ދިމުގެ ކުރީގަ ކީޕަރު ސަދުން ހިފި. ފަޒީލް، ފަޒީލް ކާރީގަ ޝިނާ، ޝިނާ ބޯޅަ ބޭރުވާން ދޫކޮށްލީ. ފުރަތަމަ ހާފުގެ އެންމެ ފަހު މިނިޓްގެ ނުވަތަ ސެކުންތުކޮޅުތައް މިހާރު ގުނަމުން މިދަނީ. ވިކްޓްރީ އެއް ގޯލް ޖަހާފަ، ނިއު ރޭޑިއަންޓަކަށް އަދި ގޯލެއް ކާމިޔާބު ނުކުރޭ. ޝިނާ ގެއްލުން. ހެންރިކްސަން. ހެންރިކްސަން ބޮލުން ޖައްސާލި ބޯޅަ ޓީމް ކުޅުންތެރިކަން މިދަނީ މެދުތެރެއިން ޖަނާ. ޖަނާ ޖައްސާލި ބޯޅައާއެކު ހާފް ވެސް ނިމިގެން މިދިޔައީ. ހާފް ނިމިގެން ދިޔައިރު 1-0ކުން ކުރީގަ މިއޮތީ ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް. މި ފޯރިގަދަ މެޗް ސްޕޮންސަ ކޮށްފަ ވަނީ ވަތަނިއްޔާއިން. ނިއު ރޭޑިއަންޓް އަދި ވިކްޓްރީ ބައްދަލުކުރާ ފައިނަލް މެޗުގެ ދެވަނަ ހާފް މި ފެށުނީ. ދެވަނަ ހާފް ފެށުނުއިރު 1-0ކުން ކުރީގަ މިއޮތީ ވިކްޓްރީ. ޝިފާން ދެއަކު ދުރަށް ފޮނުވާލަން މަސައްކަތް ކުރި. ކާރި ދިޔަ ފަސީހު ގައިގަ ޖެހިފަ ބޭރުވެފަ ދެކުނު ކޮޅަށް ކަމަށް ގޯލް ކުރިމަތިން ނިއު ރޭޑިއަންޓްގެ ފޮނުވާލުމެއް. ސޮބާ ކުރިއަށް ފޮނުވާލަނީ. ސޮބާ ޝިފާން. މި ފަހަރު ޝިފާން ކާރި ދިޔަ ފަސީހާ ދެކޮޅަށް ޝިފާން ފައުލް ކަމަށް ޖެހުން ވިކްޓްރީ ލިބިފަ މިއޮތީ. ޖެހުން ކުރިއަށް ފޮނުވާލަނީ މަތީސަން. އިސްކޮޅުން އެހާ ދިގު ކުޅުންތެރިއެއް ނޫން، އެހެންނަމަވެސް ހެދިހުރި ހަށިގަނޑަށް ބަލާއިރު ފުދޭވަރަކަށް ވަރުގަދަކޮށް ހުންނަ ކުޅުންތެރިއެއް. މަތީސަން އޭރިއާ ތެރޭ. އިސްމާއިލް، އިސްމާއިލް ކާރިގެ ނާސިރު. އެތަނަށް އިސްމާއިލް ކޮންޓްރޯލް ކުރެވުނީ ބޭރުވުމުގެ ކުރިން އަޙްމަދު ސައީދު. އަދާ އިސްމާއިލް ފައިގަ ޖައްސާ ބޭރުކޮށްލި. ނިއު ގެއްލުމެއް. ތޯރިގަށް ކޮންޓްރޯލް ވަރަށް ރަނގަޅު. ތޯރިގް އަޙްމަދު ސައީދަށް، އަޙްމަދު ސައީދު ނާޒިމް. ވިކްޓްރީ ލަނޑެއް ޖަހާ ލީޑު ހޯދާފައިވުމާއެކު ކުރިއަށްވުރެ ބޮޑަށް އޮފެންސިވް ގޭމެއް ކުޅެން ނިއުއަށް މަޖުބޫރުވެފަ ވަނީ. ތޯރިގް. އަދި ތޯރިގް. ތޯރިގް މިފަހަރު އޭރިއާއިން ބޭރުގަ ހުރެފަ ފުދޭވަރަކަށް ބާރަށް ވާތުފައިން ފޮނުވާލި ޝޮޓެއް، އެހެންނަމަވެސް ގޯލްގެ ހުރަސް ދަނޑިމަތިން ބޭރަށް. ދެ ޓީމުގެ ސަޕޯޓުންނަށް ބަލާއިރު ބޮޑަށް ނިއުގެ ސަޕޯޓުންގެ ފަރާތުން ތަރުހީބުގެ އަޑު އަޅުގަނޑަށް އިވެމުން މިދަނީ. އޭގެ މާނައަކީ ކޮންމެ ވިކްޓްރީގެ ސަޕޯޓުންގެ ފަރާތުން އަޑު ނީވުމެއް ނޫން. އެހެންނަމަވެސް އެއަށްވުރެ ތަންކޮޅެއް ގަދަކޮށް ދަނޑުގެ އިރު އުތުރު ސިޑިބަރިން އަޅުގަނޑަށް އަޑު އިވެމުން ދަނީ. އިބްރާހިމް ޝިޔާމް ފަހަތަށް ޖައްސާ ދެވަނަ ފަހަރަށް ލިބޭތޯ މަސައްކަތް ކުރި. އެތަނުން އިބްރާހިމް ޝިޔާމް ފައުލް ކަމަށް ޖެހުން ލިބިފަ މިއޮތީ ނިއު ރޭޑިއަންޓަށް. ފަހަރު ޖަމީލް ކުރިއަށް ފޮނުވާލަނީ. ޝިނާ. ފަހަރު އަނެއްކާވެސް ޝިނާގެ ފައުލެއް ފަޒީލް އަތުން ބޯޅަ ހޯދުމުގެ ތެރޭގަ. މިހިސާބު ލިބޭ ޖެހުންތައް ފޮނުވާލަން ކަމަށް ގަބޫލު ކުރެވެނީ ނާޒް. އޭނައަކީ ވަރަށް ރީއްޗަށް ގޯލް ކުރިމައްޗަށް ގޮތަށް ކްރޮސް ނަގާދޭ ކުޅުންތެރިއެއް ޖެހުންތަކުގަ. މިފަހަރު ނަގާދިނުމުގެ ބަދަލުގަ ޖައްސާލީ. ދެވަނަ ފަހަރަށް އެ ޖެހުން ކުރިއަށް ފޮނުވާ ރެފްރީ އަމީޒް އަންގަވަނީ. ނާސް ޖެހުން ކުރިއަށް ފޮނުވާ ވިކްޓްރީގެ އެންމެ ކުޅުންތެރި ފިޔަވާ ހުރިހާ ކުޅުންތެރިން ވެސް ޑިފެންސިވް މޯޑެއްގަ މި ފެންނަނީ. ގޯލް ކުރިމައްޗަށް މަތިމަތިން ފޮނުވާލި ހުރަހެއް އިމްރާން އަޒްހަރް. އިމްރާނަށް ހޯލްޑް ނުކުރެވިގެން ގޮސް އޭނާ އަތުން ބޭރުވެފަ ކޯނަރެއް. ދެވަނަ ހާފްގަ ދެ ޓީމުގެ ޓީމަކަށް ލިބޭ ފުރަތަމަ ކޯނަރ ނިއު ރޭޑިއަންޓް. ދެވަނަ ހާފަށް ދެ ޓީމް ނިކުތްއިރު އެއްވެސް ޓީމަކަށް ބަދަލެއް ގެނެސްފައެއް ނުވޭ. ފުރަތަމަ ހާފް ވެސް ނިންމާލި ކުޅުންތެރިން ކުޅެމުން މި ގެންދަނީ. މި އަދި މި މެޗް ސްޓާޓް ކުރި ކުޅުންތެރިން ދެ ޓީމު ވެސް. ނިއު ރޭޑިއަންޓް ކޯނަރ މި ނަގަނީ ނާސް. އޭރިއާ ތެރެ މަތިމަތިން ހުރަސްކޮށްލި. އިމްރާން އެތަނުން ދިފާއުކޮށް ބޭރުކޮށްލީ. ޖަނާ. ޖަނާ ޕާސް ނިއު ރޭޑިއަންޓް ކުޅުންތެރިޔަކަށް ލިބޭ ވަރެއް ނުވި. މެޗް ފެށިގެން ގާތްގަނޑަކަށް ފަހު ހާފުގެ 5 މިނެޓު ކުޅުން ނިމިފަ މިވަނީ. ވިކްޓްރީ. ޝިނާޒް ހުރަސް. ދެން ނާސިރް ދިފާއުކުރި. އަނެއްކާ އިސްމާލް ނަސީމް. އިސްމާލް މުހައްމަދަށް. އިސްމާލް މުހައްމަދު އަނެއްކާ ރިޓާން ޕާސް އިސްމާލް ނަސީމަށް. އޭނަ ހުރަސް ނަގާލި ރަނގަޅު. ޝިޔާމް އެތަނަށް ފުރުސަތު ލިބުނު. ސަދުން ދިފާއުކޮށް ފޮނުވާލި އެތަނުން. ގޯލްކީޕަރ ސަދުން ހުރީ ނިކުމެ އެތަނުން ފަރީދު އަނެއްކާވެސް ގޯލާ ދިމާއަށް ފޮނުވާލި. ވަރަށް ރަނގަޅު ފުރުސަތެއް. ފަރީދުގެ ވިސްނުން ވަރަށް ރަނގަޅު. އޭނަ ސަދުން ގޯލުން ނިކުމެ ހުއްޓަ އެ ބޯޅަ ގޯލާ ދިމާއަށް ފޮނުވާލި. އެހެންނަމަވެސް އެތަނުން ނިއު ރޭޑިއަންޓުގެ ދިފާއީ ކުޅުންތެރިން ދިފާއުކުރި. ޖަނާ، ނާޒަށް. އޭނަ ކައިރިން ދެނީ ފަޒީ. ނާޒުގެ ޕާސް ލިބޭ ހިސާބުން ނިއު ރޭޑިއަންޓް ކުޅުންތެރިޔަކު ނެތް. ޖަނާ ފައުލް. ޝާދު، އަޅުގަނޑު ހިތަށް އަރަނީ ހާފް މި ހިސާބަށް ދިޔައިރު، އަދި މެޗުވެސް މި ހިސާބަށް ދިޔައިރު، ނިއުގެ މެދުތެރޭ ކޮންމެސް ކަހަލަ ބަދަލެއް ނާންނާނެ ބާއޭ. ކޮންމެއަކަސް އައްމަޑޭ ނުވަތަ އަޙްމަދު މުޙައްމަދު ވެސް ބެންޗުގެ އެބައިން ޓީމުގެ ޕްލޭމޭކިން ރޯލް އެންމެ ރަނގަޅަށް އަދާކުރާ އެއް ކުޅުންތެރި. ޚާއްޞަކޮށް މިކަހަލަ ހާލަތުގަ އެންމެ މުހިއްމު ދައުރެއް އަދާކުރާނެ އެއް ކުޅުންތެރިއެއް. އެހެންކަމުން އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ގޮތުގަ ބަދަލެއް ދެން އޮތީ ހަމަ ނުހަނު ގާތުގަ. އެހެންނަމަވެސް އަދި ބަދަލެއްގެ ނިޝާނެއް އަޅުގަނޑަކަށް ނުފެނޭ. އެހެންނަމަވެސް އެއީ މާ ދުރުގަ އެއްކަމެއް ކަމަށް ގަބޫލެއް ނުކުރޭ. އަޙްމަދު އަބްދުﷲ. ނިއުއަށް ބަދަލެއް ގެންނަންޏާ ހަމަގައިމުވެސް ގެންނަން އެންމެ މުހިއްމު ޑިޕާޓްމަންޓަކީ މެދުތެރެއަށް ގެންނަ ބަދަލަކަށް ވުން ކަމަށް ރަނގަޅުވާނީ. އެއީ ބޮޑަށް ނިއު ރޭޑިއަންޓުގެ ފޯވަޑް ލައިނަށް ބޯޅަ ސަޕްލައިކޮށް، ޕްލޭމޭކް ކުރެވޭނެ ކުޅުންތެރިއެއް އަތުވެއްޖެނަމަ ނިއު ރޭޑިއަންޓުގެ ހަމަލާތައް ވަރުގަދަ ކުރެވޭނެ. ޠާރިޤް. އަދިވެސް ޠާރިޤް ފަޒީލަށް މިދިނީ. ފަޒީލް ކާރީގަ ވިކްޓްރީގެ ތިން ކުޅުންތެރިން. އެތަނުން ފަޒީލް ބޯޅަ ގޯލާ ދިމާއަށް ފޮނުވާލަން މަސައްކަތް ކުރި ވިކްޓްރީ ކުޅުންތެރިއެއްގެ އަތް ޖެހިފަ ކޯނަރަކަށް ބޭރުވި. ފަހު ހާފް ފެށިގެން ނިއު ރޭޑިއަންޓް ބޮޑަށް މަސައްކަތް ކުރަނީ ގޯލެއް ޖަހާ ހަމަހަމަ ކުރެވޭތޯ. ވިކްޓްރީ ބޮޑަށް އިމާދުވެސް ފާހަގަކުރެއްވި ގޮތަށް ޑިފެންސިވްކޮށް މި ފެންނަނީ. ނާޒް އޭރިއާ ތެރޭގަ ނިއު ރޭޑިއަންޓުގެ ހަތް ކުޅުންތެރިން. ފަހަރު ނާޒް ކޯނަރ ވަރަށް ރީތި. އިމްރާން އެ ބޯޅަ ދިފާއު ކުރި. އަނެއްކާވެސް ނާސިރަށް މިއޮތީ ހުރަސް ނަގަން ރަނގަޅު ފުރުސަތު ލިބިފަ. ނާސިރު ހުރަސް، ފަޒީލް ފޮނުވާލި ގޯލްކީޕަރ އިމްރާން އަތަށް. މަސައްކަތް ވަރަށް ރަނގަޅު. އެހެންނަމަވެސް އެހާ ނުރައްކާތެރި ހަމަލާއަކަށް އެ ހަމަލާއެއް ނުބެލެވޭނެ. އިސްމާލް، އޭނަ ކާރި އަޙްމަދު ސައީދު ބޭރުކޮށްލީ. ދެން މި ވިކްޓްރީ ބޯޅަ ލިބުމާއެކީ، ކީޕަ އިމްރާނަށް ބޯޅަ ލިބުމާއެކީ އޭނަ ކުރިއަށް ފޮނުވާލީ ހަމަ ބަލާފަ ކަހަލަ ގޮތަކަށް އިސްމާލް އެވަގުތު އަރާ ހުރީ. ވިކްޓްރީ ކުޅުމުން އެންމެ ފާހަގަކުރެވެނީ އެމީހުން ކައުންޓަ އެޓޭކަށް އަރާއިރު، އެ ހަމަލާ ނިންމާލަން، އަވަސްކޮށް ނިންމާލަން އިސްކަންދޭކަން. އެއްގޮތަކަށް ވެސް ހަމަލާ ދޭން ދޭން ތިބޭ ކަހަލަ ގޮތަކަށް ނޫން އެ ފެންނަނީ. މީ ވަރަށް ރަނގަޅު ޕޮޒިޓިވް ފުޓްބޯޅައެއް ގޮތުގަ އަޅުގަނޑު ގަބޫލުކުރާ ކަމެއް. ޖަނާ، ފަޒީލް ހުސްކޮށް، އޭނަ ކާރި ޝިނާޒް. ފަޒީލް މިފަހަރު ހުރަސް ނަގާދިނީ ވަކި ކުޅުންތެރިޔަކަށް ނޫން، އޭރިއާގެ ތެރެއިން އެ ހިސާބު އަރާވެސް ކައިރި ހިސާބުގަސް ނިއު ރޭޑިއަންޓު ކުޅުންތެރިއެއް ނެތް. ކީޕަ އިމްރާނަށް. ޝިފާން. ނާޒް. ވަރަށް ރީއްޗަށް ކޮންޓްރޯލް ކޮށްފަ، ވަރަށް ރީތި ޕާހެއް ތޯރިގަށް މިއޮތީ ލީފަ. ހުސްކޮށް މިއޮތީ ތޯރިގް ފޮނުވާލުން ރަނގަޅު، އެހެންނަމަވެސް މާ މަތިން މިދިޔައީ. ތޯރިގަށް އެއަށްވުރެ އެތެރެއަށްވެސް ވަދެވެން އޮތް، އެހެންނަމަވެސް އޭނަ ގަސްތުކުރީ ގޯލަށް ޝޫޓް ކުރަން. އެ ފޮނުވާލި ބާރުމިން ރަނގަޅު، އެހެންނަމަވެސް ގޯލަށް އަމާޒު ނުވެ މާ މަތިން ދިޔައީ. ނިއު ރޭޑިއަންޓު އަވަސް ހަމަލާތަކެއް ދީގެން ހަމަލާތައް ވަރުގަދަ ކުރެވޭތޯ މަސައްކަތް ކުރަން މިދަނީ. އެމީހުން މިވަނީ ގޯލެއް ޖަހަން ވަރަށް ބޮޑަށް ބޭނުންވެފަ. ގޯލެއް ނުޖެހި ދެން ހޭދަވާ ކޮންމެ ވަގުތުކޮޅަކީ ނިއު ރޭޑިއަންޓަށް ކުރިމަތިވާ ޕްރެޝަރަކަށް ވާނީ. ފައިނަލް މެޗަކީ މާ ގިނަ ގޯލްތަކެއް ދެ ޓީމަށް ވެސް ޖެހޭ ކަހަލަ މެޗަކަށް ނުވާނެ. ވިކްޓްރީ މިވަނީ ފުރަތަމަ ހާފުގަ ޖެހި ގޯލާއެކީ 1-0ގެ ލީޑުގަ. އެހެންކަމުން އެ ލީޑު ވީހާވެސް އަވަހަކަށް ކެންސަލް ކޮށްލުމަކީ އެއީ ނިއު ރޭޑިއަންޓް ކުރަންޖެހިފައިވާ ކަމެއް. ވިކްޓްރީ ލީފާ ހިލޭ ޖެހުން. މަތިޔުސަން. އޭރިއާ ތެރޭގަ ވިކްޓްރީގެ ތިން ކުޅުންތެރިން ޝިޔާމް، ހެންރިކްސަން އަދި ފަޒީ. މަތިޔުސަން މިފަހަރު ލަސްކުރި. ވިކްޓްރީއަށް ލީޑް ލީފަ މިވަނީ. އެހެންކަމުން ކުޅުން ލަސްކުރާ ކަމަށް ވާ ނަމަ ބޮޑަށް ޕަނިޝް ކުރެވޭނީ ވިކްޓްރީ ކުޅުންތެރިން. އެގޮތުން މެޗުގެ ފުރަތަމަ ރީނދޫ ކާޑު މި ދެއްކީ މަތިޔުސަންއަށް. މިފަހަރު އެއްލުން ފެމަތީ ވިކްޓްރީއަށް. އިސްމާއިލް. ހެންރިކްސަން. އޭރިއާ ތެރޭ ފަޒީލް ފަޒީހަށް ދޭންވެގެން. އަނެއްކާވެސް ފަރީދް. ފަޒީހް ކައިރިއަށް މިދަނީ ޝިފާން. ޝިފާން ބޯޅަ ހޯދި. ހޯދާ ފަޒީލަށް. އެންމެ ވަރަށް ކުރީގަ މިހިރީ ޝީނާ. ޝީނާ ބޯޅަ ބޭރުކޮށްލި. އެއްލުން ނިއު ރޭޑިއަންޓަށް. ކުރީގަ ސަބަބުން ފާހަގަކުރި ފަދައިން ރާއްޖޭގެ ގައުމީ ފުޓްބޯޅަ މުބާރާތުގެ، މާފުކުރައްވާ، މި މުބާރާތުގެ ފައިނަލްގަ އެންމެ ގިނައިން ވާދަކޮށްފައިވާ ދެ ޓީމަކީ މި ދެ ޓީމް. މި ދެ ޓީމުގެ ވާދަކުރުންތައް ފައިނަލްގަ ނިމިގެން ސަބަބުތައް ބަލާއިރު ބޮޑަށް ވިކްޓްރީ ކޮޅަށް ހިލަފަތް ބަރުވަނީ. އެންމެ ފަހުން ރައީސުލްޖުމްހޫރިއްޔާ ވާދަތައް ތައްޓަށް މި މުބާރާތުގެ ފައިނަލްގަ މި ދެ ޓީމް ވާދަކޮށް މީގެ 14 އަހަރު ކުރިން ނިއު ރޭޑިއަންޓް ވިކްޓްރީގެ މައްޗަށް ކާމިޔާބު ހޯދާފަ ވަނީ. އެހެންކަމުން ފުޓްބޯޅައިގެ ހަޔާތަކަށް ބަލާއިރު ވަރަށް ދިގު މުއްދަތަކަށް އަޅުގަނޑު ދަންނަވާނީ 14 އަހަރު. އެހެންނަމަވެސް އެއީ ކޮންމެސް އެއްއިރަކުން ނިމުމަކަށް އަންނަން ޖެހިއްޖެ. ސުވާލަކީ އެއީ މި މެޗު ހެއްޔޭ؟ ހަމަގައިމުވެސް މިހާރު ނަތީޖާ މިއޮތްގޮތުން އެޑްވާންޓޭޖް މިއޮތީ ވިކްޓްރީ ކޮޅަށް. އިބްރާހިމް ޝިޔާމް ބޯޅަ މިއަރަނީ. ދެ ކުޅުންތެރިން ތިބި. ސޮބާގެ ނަޓާ ދާނު ތެރެއިން ފަހަރު ސޮބާ ފައުލް. އޭރިއާ ކުޑަތަންކޮޅެއް ބޭރު މި. މި ހިސާބުން ތިބޭ ޖެހުންތަކުގަ ގޯލް ކުރިމައްޗަށް ހުރަސްވާ ގޮތަށް ބޯޅަ ނަގާދިނުން ފިޔަވާ ދެން އެހެން އޮޕްޝަނެއް ނޯންނާނެ. އެހެންކަމުން ހުރަސްވާ ގޮތަށް ބޯޅަ ފޮނުވާލަން ޖެހެނީ މި ހިސާބުން. އިބްރާހިމް ޝިޔާމް ވެއްޓިފަ. އެ ބޯޅަ ޝިޔާމް އަތުލީ ވަރަށް ބޮޑަށް މަސައްކަތްކޮށްގެން. އެ ބޯޅަ ބޮޑަށް އަތުލުމުގެ ފުރުސަތު އޮތީ ނިއު ރޭޑިއަންޓުގެ ޑިފެންޑަރުން. އެހެންނަމަވެސް އެ ޑިފެންޑަރުން ބޯޅައަށް ފާކޮށްކޮށް ތިއްބާ ޝިޔާމް ފަހަތުން އަރާ އެ ބޯޅަ އަތުލީ. އެހާ ހިސާބުން އޭނަ ސްޓޮޕް ކުރެވޭނެ ގޮތަކީ މިކަހަލަ ފައުލެއް ކަމަށް ބޮޑަށް ލަފާ ކުރެވެނީ. އެކަމު ސޮބާ މަޖުބޫރު ވީ ކަހަލަ ޝިޔާމަށް ފައުލް ކުރަން. އެ ސޮބާއަކީ ޓީމުގެ ލާސްޓް ޑިފެންޑަރ ހުރި. އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ އިބްރާހިމް ޝިޔާމަށް ވުރެ ކުރިން އެ ބޯޅަ ސާފް ކޮށްލަން ނިއު ރޭޑިއަންޓްގެ ޑިފެންސަށް ފުރުސަތު ދީފަ އޮވެމެ އެ ފުރުސަތު ބޭނުން ނުކުރެވުނީ. އެ ދެ ޑިފެންޑަރު ތިބި ސޮބާޔާ ޝިފާނާ އެ ދެ ކުޅުންތެރިން އެއް ކުޅުންތެރިޔަކު އަނެއް ކުޅުންތެރިޔަކަށް ދޫކޮށްލައިގެން ތިމަންނަށްވުރެ ކުރިން އަނެއް ކުޅުންތެރިޔާ ސާފް ކޮށްލާނެ އެކަހަލަ ޚިޔާލެއްގަ ތިއްބާ އިބްރާހިމް ޝިޔާމަށް އެ ފުރުސަތު ލިބުނީ. ކޮންމެއަކަސް އޭނާ ހުރަސް ނަގާދިނުމުގެ ކުރިން އޮތީ ފައުލްކޮށްގެން އެކަން ހުއްޓުވާފަ. ފައުލާ ގުޅިގެން މިއޮތީ ޖެހުމެއް ލީފަ. އެ ޖެހުން ވާނީ ގޯލް ކުރިމައްޗަށް ހުރަސްކޮށްދޭ ބޯޅަޔަކަށް. ހުރަސްކޮށްދޭއިރު ގާތްގަނޑަކަށް ހަތަރު ވަރަކަށް ކުޅުންތެރިން އެބަތިބި ވިކްޓްރީގެ އޭރިއާ ތެރޭގަ. އިސްމާއިލް ހުރަސްވާ ގޮތަށް ފޮނުވާލި ބޯޅައެއް ނުރައްކާތެރި ގޮތަކަށް ދިޔަ ނަމަވެސް ހަދުން ދިފާއު ކުރި. ޝިފާން. ޝިފާން ޓީމެއް ކުޅުންތެރިއަކަށް ދެވުނު އެތަނުން މަތިސަން. މަތާ އިސްމާއިލް. އިސްމާއިލް ކައިރި ދެ ކުޅުންތެރިއަކަށް ނައްޓާލާ އަރިމަތިން ފަޒީހް. ފަޒީހް ކައިރިން ޝިފާން. މިފަހަރު ޝިފާން ފައި ޖައްސާ ފަޒީހް ބޯޅަ ބޭރުކޮށްލީ ކޯނަރަކަށް. ދެންމެ ވިކްޓްރީއަށް ހަމަލާގެ ފުރުސަތު ލިބުނީ އަނެއްކާވެސް ނިއު ރޭޑިއަންޓުގެ މެދުތެރެއިން ކުޅޭ ކުޅުންތެރިންނަށް ރަނގަޅަށް އެމީހުންގެ ވަޒީފާ އަދާނުކުރެވޭތީ ކަމަށް ލަފާކުރަނީ. ބޮޑަށް ނިއު ރޭޑިއަންޓް މި ފެންނަނީ ކުރިއާ ފަހަތު ދެމެދު ގުޅުން ކެނޑިފައިވާކަން. އެހެންކަމުން ނިއު ރޭޑިއަންޓްގެ މެދުތެރެއިން އެބަ ބަދަލެއް ގެންނަން ޖެހޭ. އާ ކުޅުންތެރިޔަކު އަރުވާ ތަންކޮޅެއް ތާޒާ އެބަ ކުރަން ޖެހޭ ކުޅުން. ސަދުން ދިފާއުކުރީ ދެންމެ ވިކްޓްރީ ކޯނަރ. ކޯނަރ ނެގި ކުޅުންތެރިޔަކީ މަތިޔަސަން. އޭނަ ކޯނަރ އަބަދުވެސް ނަގާ އިރުގަ ނޫނީ އޭނަގެ ޖެހުންތައް ޖަހާ އިރުގަ ވަރަށް ބޮޑަށް ބޯޅަ އަނބުރާލާފަ ޖަހަނީ. އެކަމު ދެންމެ ބޯޅަ އޭނަ ނަގާލީ މާ ބޮޑަށް ގޯލާ އެތެރެއަށް. އެކަމު ސަދުން އެ ބޯޅަ ދިފާއުކުރީ. ފަރީދު. މެދުތެރެއިން މުޅިން ކަހަލަ ގޮތަކަށް ބޯޅަ ކޮންޓްރޯލްކޮށް ޑޮމިނޭޓް ކުރަމުން ގެންދާ ތަން ފާހަގަކުރެވެނީ ވިކްޓްރީ. މަދު ފުރުސަތެއް ނިއު ރޭޑިއަންޓަށް މިފަދައިން ލިބުނު ކަމުގަ ވިޔަސް. ޠާރިޤް، އޭނަ ކާރި އަޙްމަދު ޢަބްދުﷲ. އަދިވެސް ޠާރިޤް. އަޙްމަދު ޢަބްދުﷲ ކޯނަރަކަށް ބޭރުކޮށްލި. ޠާރިޤަށް އެހީތެރިވާން ޖަނާ ދިޔަވެސްމެ. ޠާރިޤް ތިރިތިރި ނަގާދިނީ. ހެންރިކްސަން މިފަހަރު ދިފާއުކުރި. އޭނައަކީ ފަޒީލަށް ލިބިފައި ހުސް ފުރުސަތެއް ކަހަލަ ގޮތެއް މިދިނީ. ދެންމެ ވަރަށް ރީއްޗަށް ނާސިރު ކޮންޓްރޯލް ކޮށްފަ ޕާސް ދިން ފަޒީލަށް. އެވަގުތު ފަޒީލް ކޮންޓްރޯލް ކޮށް ފޮނުވާލިސްމެ، އެހެންނަމަވެސް ގޯލާ އަމާޒުނުވެ ދިޔައީ. މި ހިސާބުން ނިއު ރޭޑިއަންޓްގެ ފުރަތަމަ ބަދަލު މި ގެނައީ ފޭބި ކުޅުންތެރިޔަކު އަޙްމަދު ސައީދު. އޭނަ ބަދަލު ކުޅެން މި ނުކުތީ ޢަބްދުﷲ މުޙައްމަދު. އަޙްމަދު ސައީދަކީ އަރިމައްޗަށް ކުޅެމުން ދިޔަ ކުޅުންތެރިއެއް. އޭނަ ކިބައިން އެކަށީގެންވާ ކުޅުމެއް ނުފެނުނީ ކަމަށް ބޮޑަށް ލަފާކުރެވެނީ. އެހެންނަމަވެސް އާ ކުޅުންތެރިޔަކު އެރުމުން އެ ވެގެންދާނީ ނިއު ރޭޑިއަންޓަށް ލިބޭ އިތުރު ހަލުވި ކަމަކަށް. ނިއު ރޭޑިއަންޓަށް އެ ގެނައި ބަދަލު ޢަބްދުﷲ މުޙައްމަދު ކުޅެން ނުކުތީ އަޙްމަދު ސައީދުގެ ބަދަލުގަ. ޢަބްދުﷲއަކީ މި ހާލަތުގަ ކުޅެން ނުކުމެ ފުދޭވަރަކަށް ނުރައްކާ ކުރާ ކުޅުންތެރިއެއް. ބައެއް މެޗްތަކުގަ ހަމަ މި ހާލަތުގަ ނުކުމެ ސްކޯ ވެސް ކޮށްފައި އެބަހުރި. އަދި ސްކޯ ނުކުރެވޭ މެޗްތަކުގަ ވެސް ފުރުސަތުތަކެއް ތަނަވަސްކޮށްދީފަ އެބަހުރި. އެހެންކަމުން އަޅުގަނޑަށް ހީވަނީ މި ހަމަ އެންމެ ރަނގަޅު އެއް ބަދަލެއްހެން މިކަހަލަ ހާލަތެއްގަ ގެނެވިދާނެ. އެހެންނަމަވެސް ބަދަލުތަކަކީ ހަގީގަތުގަ ރިސްކެއް. އެ ބަދަލުތަކުން ޕޮޒިޓިވް ނަތީޖާ ނުކުމެސް ދާނެ، ނުވަތަ ނުނުކުމެސް ދާނެ. ނިއު ރޭޑިއަންޓް މިގޮތަށް ގެންނަ ބަދަލުތަކުގެ ނަތީޖާތަކަށް ބަލާއިރު މި ސީޒަނުގަ މާ ގޯހެއް ނޫނޭ ދަންނަވަން ޖެހެނީ. މިފަހަރު ވިކްޓްރީ ލީފެއިން ޖެހުމެއް ކުރިއަށް ފޮނުވާލަނީ ޝިނާ. މަތިސަން ބޯޅަ ލިބެން ދިޔައިރު ސެނަކާ ދެކުން ތަތިވަނި ކައިސް ފަރީދު، ފަރީދު ކައިރި ދޭ ޖަނާ. ފަރީދު ޖަހަން ލިބިފަ މިއޮތީ ނިއު ރޭޑިއަންޓް އެމީހުންގެ ހާފްގެ މެދަކާ ހިސާބުން. ކުރިއަށް ފޮނުވާލީ ޖަމީލް. އަނިލް، ޝިނާޔަށް. ޝިނާ އަނެއްކާވެސް ހެންރިކްސަނަށް ދެމިގެން ބޯޅަ ލިބުނީ ނިއު ކުޅުންތެރި ނާޒް. އަނެއް ނާސިރު. އަބްދުﷲ، އަނެއްކާވެސް ނާސިރު. ތަންކޮޅެއް ބާރަށް މި ފަހަރު ދެވުނީ ނާޒަށް ދޭންވެގެން. އެ ޖައްސާލި ބޯޅަ ޖައްސާ މިސްރާބު ރަނގަޅު، އެހެންނަމަވެސް ބާރުމިން ތަންކޮޅެއް މަތީގަ މިއުޅެނީ. އެހެންކަމުން ނާޒަށް އެ ބޯޅަ ނުލިބި ގޮސް މިއޮތީ ބޭރުވެފަ. އެންމެ ވިކްޓްރީގެ ހަރަކާތްތައް ތަންކޮޅެއް ލަސްކޮށް މި ފެންނަނީ. ވިކްޓްރީ ޓީމް މި ނަތީޖާގައި މެޗް ނިންމާލަން ބޭނުންކަމުގަ ވާނަމަ ފަހަރުގަ އެ ޓީމުގެ ލައިނަޕް ވެސް ބަދަލެއް އައުމަކީ އެކަށީގެންވާ ކަމެއް. ހާއްސަކޮށް މިކަހަލަ ހާލަތުގަ ޑިފެންސިވް ބައި މެދުތެރެއިން ކުރިއަށް ގެންދެވޭނެ ކަހަލަ ކުޅުންތެރިއެއް ބެންޗުގެ ބައި ކުޅުންތެރިޔަކީ އެމެ. ބޮޑަށް ލަފާކުރެވޭ ގޮތުން މެޗުގެ ވަކި ހިސާބަކުން އެމެ ފެނުން އެކަށީގެންވޭ. އަޅުމެން މި މުބާރާތުގަ ވިކްޓްރީ ކުޅުނު ކުޅުމަށް ބަލާއިރު މެޗުގެ ވަކި ހިސާބަކުން އެ ޓީމުގެ ބިދޭސީ އެއް ކުޅުންތެރިޔާ މަތިއުސަން ކުޅުމާ ވަކިވެ، އޭނަ ބަދަލު ކުޅެން ނިކުންނަ ކުޅުންތެރިޔަކީ އެމެ. އެއީ އެއް ބަދަލު ވިކްޓްރީއަށް ގެނެސްދާނެ. އަނެއް ބަދަލަކީ ނާފިއު ކުޅެން ނިކުތުން. ނާފިއު ވަނީ މި މުބާރާތުގެ ސެމީފައިނަލް މެޗްތަކުގަ ފުރަތަމަ 11އަށް ކުޅެފަ. އެހެންނަމަވެސް އޭނަ ބަދަލުގަ މިރޭ ވިކްޓްރީގެ ފުރަތަމަ 11 ހިމެނިފައިވާ ކުޅުންތެރިޔަކީ ފަރީދު. އެކަމު ވިކްޓްރީގެ ރަނގަޅު ދެ ޗޮއިސް ބެންޗުގަ އެބަތިބި. މި ދެ ޗޮއިސް ވެސް މެޗުގެ އެވަގުތު ހާލަތާ ގުޅޭގޮތުން ބޭނުންކުރުމަކީ އެކަށީގެންވާ ކަމެއް. ހާއްސަ ގޮތެއްގަ މަތިއުސަން މިހާތަނަށް ރީނދޫ ކާޑެއް ވެސް ދެއްކިފަ ވުމާއެކު ޑިފެންސިވް ބަޔަށް ދާކަމަށް ވެއްޖެއްޔާ ބޮޑަށް، މިހާރަށްވުރެ ބޮޑަށް ޑިފެންސިވް ބަޔަށް ދާކަމުގަ ވެއްޖެނަމަ، ފައުލްތައް ގިނަވެދާނެ. އެހެންކަމުގަ ވެއްޖެނަމަ މިހާރުވެސް ރީނދޫ ކާޑު ދެއްކިފަ އޭނަ ހުރުމާއެކު އޭނަގެ ބަދަލުގަ އެމްއޭ ކުޅެން ނުކުތުން އެއީ އެންމެ ކައިރި ގޮތް ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. މި ފަހަރު ޖޮއިންޓް ފެމިލީ ސެންޓަރ ސާކަލްގެ ރޮނގުމަތިން ކަހަލަ ގޮތަކަށް ނިއު ރޭޑިއަންޓް. ޖެހުން ކުރިއަށް ފޮނުވާލަނީ ޖަމީލް. ޖަމީލް މަތިމަތިން އޭރިއާ ތެރެއަށް. ތޯރިގް. އަދި ތޯރިގް ތަންކޮޅެއް ބާރަށް ޖައްސާލަނީ ކޮންޓްރޯލް ކުރަން. ފަހަތުން އިސްމާއިލް ނަސީމް ފިލުވާލި ބޯޅަ މިއޮތީ ބޭރުވެފަ. މެދުރޮނގު ކައިރިން އެއްލުން ނިއު ރޭޑިއަންޓް. ނާސިރް. އަނެއްކާވެސް އިސްމާއިލް ނަސީމް ބޭރު. ނާޒު. ޖަނާ. އަދިވެސް ޖަނާ. އަބްދުﷲ. އަބްދުﷲ ކައިރި ދެ ކުޅުންތެރިޔާގެ ނައްޓާލިތޯ އޭނަ މަސައްކަތް ކުރޭ އެތަނުން. އަބްދުﷲ. މަފްރަބާ ޝިފާން. ޝިފާން ފައުލް. ޖޮއިންޓް ލިބިފަ މިއޮތީ ވިކްޓްރީއަށް. ވެސް ވިކްޓްރީ މި ހިސާބުން ބަދަލެއް އަންނަނީ. ވިކްޓްރީގެ ފަރީދު ފައިބަނީ. ފޭބުމަށް ފަހުގަ މުހައިމިން ކުޅެން މި ނުކުންނަނީ. އެއްގޮތަކަށް ވެސް ހީކުރަން ކަހަލަ ބަދަލެއް ނޫން. ނުވަތަ ކުރީގެ ކުޅުމުގަ އޮއިވަރު ކުރިއަށް ދާ ގޮތުން އަޅުގަނޑުމެންނަށް ހީކުރަން ބަދަލެއް ނޫން. ފަހަރުގަ މި ފިޓްނަސްގެ ކަމަކާ ގުޅޭ ބަދަލަކަށް ވެދާނެ. އެ ފަރީދު އެންމެ ފަހުން ވިކްޓްރީ ކުޅުނު މެޗަކު ވެސް ނާރާ. ބޮޑަށް ގަބޫލުކުރަނީ ފިޓްނަސްގެ މައްސަލައެއް ކަމަށް. ކޮންމެއަކަސް ފަރީދުގެ ބަދަލުގަ ކުޅެން މި ނުކުތް މުހައިމިނަކީ ފަރީދުގެ ތަޖުރިބާއަށް ބަލާއިރު، އެވަރަށް ތަޖުރިބާ ލިބިފައިވާ ކުޅުންތެރިއެއް ނޫން. މި ސީޒަނުގަ އަޅުގަނޑުމެންނަށް މުހައިމިން މިހާތަނަށް ފެނިފަވަނީ ހިރިޔާއިން. ފުދޭވަރަކަށް ރަނގަޅަށް މެދުތެރެއިން ކުޅޭ ޕްލޭ މޭކަރެއް އޭނައަކީ. އެހެންނަމަވެސް މި ލެވެލްގެ ފުޓްބޯޅައިން އަދި އެހާ ބޮޑަށް ލޯހުޅުވިފައިވާ ކުޅުންތެރިއެއް ނޫން. އެހެންނަމަވެސް އަޅުމެންނަށް ފާހަގަކުރެވިފައިވާ ގޮތުގަ މުހައިމިނަކީ މަސައްކަތުގެ ރޭޓް ވަރަށް ރަނގަޅު ކުޅުންތެރިއެއް. އެހެންކަމުން މެދުތެރެއިން ހަރަކާތްތެރިވާ ބޮޑަށް ޑިފެންސިވް ކުޅުންތެރިޔަކު އެރުމަކީ ވިކްޓްރީއަށް ފައިދާ ކުރާނެ ކަމެއް. އެކަހަލަ ބަދަލެއް ކަމަށް ބޮޑަށް ލަފާކުރެވެނީ. އަދި މެޗުގެ ވަކި ހިސާބަކުން އިތުރު ބަދަލުތައް އައުން އެއީ އެކަށީގެންވާ ކަމެއް ހަމަގައިމުވެސް. ވިކްޓްރީ ކުޅުންތެރިޔާ ފައުލް ކުރީ އަޙްމަދު އަބްދުﷲ ތޯރިގަށް. މެޗުގަ އިމާދު އަޅުގަނޑަށް އެބަ ފާހަގަކުރެވޭ އެއްކަމެއް އެއީ، ނިއު ރޭޑިއަންޓް ކުރިއަށް ކުޅޭ ދެ ކުޅުންތެރިން ފަޒީލާ ތޯރިގް ގުޅުން ތަންކޮޅެއް ކުޑަކަން ވެސް އެއީ މިރޭ މެޗުގަ ފާހަގަކުރެވޭ ކަމެއް. އެ ދެ ކުޅުންތެރިން ފަރާތުން ނިއު ރޭޑިއަންޓް ސަޕޯޓުން އަދި މި މެޗު ކުޅިބައްލަވާ ބޭފުޅުން އުއްމީދު ކުރައްވާ ކަހަލަ ގުޅުމެއް އަދި ފެނިފައެއް ނެތް ހަމަގައިމުވެސް. ބޯޅަ ކުރިމައްޗަށް ހުރަސްކޮށްދިން ބޯޅަ މި ފަހަރު ފުންމައިގަނޑަށް ނާސިރު ބޮލުން ޖައްސާލި. އެހެންނަމަވެސް ހުރަސް ދަނޑިމަތިން ބޭރަށް. މި ހިސާބުން އަނެއްކާވެސް ވިކްޓްރީ ޓީމަށް ބަދަލެއް. މި ފަހަރު ކުޅެން މި ނުކުންނަނީ އެމްއޭ. އެމްއޭ ކުޅެން މި ނުކުންނަނީ މަތީސަންގެ ބަދަލުގަ. ކުރީގަވެސް އަޅުގަނޑުމެން ލަފާކުރި ބަދަލެއް މި ފަހަރު ވިކްޓްރީ ޓީމަށް މި އައީ. ޑެންމާކްގެ މަތީސަންގެ ބަދަލުގަ ކެމަރޫންގެ އެމްބެޗު އެމްއޭ ކުޅެން މި ނުކުތީ. މަތީސަންއަށްވުރެ އެމްއޭއަކީ ޑިފެންސިވް ކޮލިޓީ ތަންކޮޅެއް ބޮޑުކަމަށް ފާހަގަކުރެވޭ ކުޅުންތެރިއެއް. މި ބަދަލުން ދޭހަކޮށްދެނީ މި ނަތީޖާގަ މެޗު ނިންމާލުމަށް ވިކްޓްރީ ބޮޑަށް ރާވާފަ ވާކަން. ވިކްޓްރީގެ އިތުރު ކުޅުންތެރިޔަކަށް ރީނދޫ ކާޑު މި ދެއްކި. މި ފަހަރު ރީނދޫ ކާޑު ދެއްކި ކުޅުންތެރިޔަކީ ފަޒީލް. އެއީ ޖަމީލް ބޯޅައާ ޖެހެން އުޅުމުގެ ތެރޭގަ ފައުލް ކުރުމުގެ ސަބަބުން، ދަށްފުށް ދިއްކުރުމުގެ ސަބަބުން ޖަމީލް ކުރިއަށް ފޮނުވާލި ބޯޅަ ލިބޭ ހިސާބުގަ ނިއު ރޭޑިއަންޓް ކުޅުންތެރިން ނެތް. ވަރަށް ރަނގަޅު ޕާހެއް ހެންރިކްސަން. ފަޒީހް މި އަރަނީ އޭނަ ކައިރި ޝިފާން. ފަޒީހަކީ ސްޕީޑް ރަނގަޅު ކުޅުންތެރިއެއް. އޭނަ ހުރަސް ނަގާދިން މަސައްކަތް ކުރި، ކޮންމެސް ވަރަކަށް ހުރަސް ނަގާދިން. އެތަނުން ޝިފާންގެ އަތުގަ ބޯޅަ ޖެހުނު ކަމަށް ވިކްޓްރީގެ ކުޅުންތެރިން ހާއްސަކޮށް ފަޒީހް އެޕީލް ކުރި. ނަމަވެސް ޕްލޭ އޮން. އިސްމާލް. އަދިވެސް އިސްމާލް. ޝިޔާމް. ޝިޔާމް ނިމާލް ކައިރިއަށް. ބޯޅަ ނައްޓާލަން މަސައްކަތް ކުރި ތަނުން ނިމާލް ފައުލް. ނިމާލްގެ ހަމަ ރަނގަޅު ފައުލެއް އެއީ. އެނަމެސް އަދި މިހާ ހިސާބުން ކާޑު ދެއްކިފަވަނީ ވިކްޓްރީ ކުޅުންތެރިންނަށް، ނިއު ރޭޑިއަންޓް ކުޅުންތެރިއަކަށް އަދި ކާޑު ދެއްކިފައެއް ނުވޭ. މިރޭ މެޗު ސަޕޯޓަރުންގެ ފޯރި ފުދޭވަރަކަށް ގަދަކޮށް އަޅުމެންނަށް މި ފެންނަނީ. ވިކްޓްރީ ސަޕޯޓަރުން ވެސް އަދި ނިއު ރޭޑިއަންޓް ސަޕޯޓަރުން ވެސް ޑްރަމާ، ބެރާ މިކަހަލަ އެއްޗިހީގެ ފޯރި ނަގަމުން ދާކަން ފާހަގަކުރެވޭ. ވިކްޓްރީ ލީފް އޮތް ޖެހުން ހެންރިކްސަން މި ފޮނުވާ. އެމޭ ވަރަށް ބާރަށް ޝޮޓް ނަގާ ކުޅުންތެރިއެއް އަދިވެސް އެމޭ. ފާރު ނާސިރަށް ބޯޅަ ބޭރުކޮށްލީ. މިކަހަލަ ޖެހުންތައް ޖަހާ ކުޅުންތެރިޔާ މެތިއުސަން މިހާރު ވަނީ ކުޅުމާ ވަކިވެފަ. އެހެންކަމުން ދެންމެ ކުޅުން ފޮނުވާލީ އެމޭއާ ހެންރިކްސަންގެ ރޭވުމުގެ ދަށުން. ޝިނާޒް. މުހައްމަދު އަބްދުﷲ، އޭނަ ކައިރި ޝިޔާމް އެބަދޭ ދިފާއު ކުރަން. ވިކްޓްރީ ކުޅުންތެރިން ކިބައިން ފެންނަ އަނެއް ރަނގަޅު އެއްކަމަކީ، ކުރިއަށް ކުޅޭ ކުޅުންތެރިން ވެސް ފަހަތަށް ފައިބާ ބޯޅަ ދިފާއު ކުރަން މަސައްކަތް ކުރާކަން. އެހެންކަމުން ޓީމެއް ގޮތުގަ ކުޅުންތެރިން ކުރާ މަސައްކަތުގެ ރޭޓް ހަމަގައިމުވެސް ރަނގަޅޭ ދަންނަވަން ޖެހެނީ. ނަތީޖާވެސް މިއޮތީ އެމީހުންނަށް އަދި ބޮޑަށް ފަހިވާ ގޮތަށް. ފަޒީލް. މުހައްމަދު އަބްދުﷲ. ތޯރިގަށް ދޭން މަސައްކަތް ކުރި. ނާސިރް. ނިމާލް. ވަރަށް ކުރު ޕާސްތަކެއް. އަނެއްކާ ތޯރިގަށް މިފަހަރު މިއޮތީ ލިބިފަ. އަނެއްކާ އަޙްމަދު އަބްދުﷲ. އަދިވެސް ތޯރިގް. ތަންކޮޅެއް ލަސް ކޮށްފި ތޯރިގް. އަދިވެސް ތޯރިގް ބޮޑަށް ބަލަނީ ބޯޅައެއް ބޭނުން އެންމެ އެކަށީގެންވާ ގޮތަށް ހިފަން. ޖަނާ، ޖަނާ މިފަހަރު ޕާސް ދިނީ އެއްވެސް ކުޅުންތެރިޔަކަށް ނުވާ ކަހަލަ ގޮތަކަށް. ބޮޑަށް ލަފާކުރެވޭ ގޮތަށް އޭނަ ނައްޓާލާފަ ދާން ޖައްސާލި ތަންކޮޅެއް ބާރުވި. ނިއު ރޭޑިއަންޓުގެ ހަމަލާ އަނެއްކާވެސް ބޭކާރުވެގެން މިދިޔައީ. ގޯލް ކުރިމަތީ އަނެއްކާވެސް ވިކްޓްރީ ލީފެއިން ފޮނުވާލުން ދެންމެ ޖަނާ ބޮޑަށް މަސައްކަތް ކުރީ އަބްދުﷲ އޭރިއާ ތެރޭގަ ހުރުމާއެކު އަބްދުﷲ ދޭން ކަމަށް. އެހެންނަމަވެސް އަބްދުﷲ ހުރީ އެގޮތަށް ޖަނާ ޖައްސާލަފާނެ ކަމަށް ވިސްނައިގެނެއް ނޫން. އެހެންކަމުން ބޯޅަ އޭރިއާ ކުރެވެން ފުރުސަތެއް އޭނައަކަށް ނުލިބުނު. ގޮސް ބޭރުވި. ފަޒީލް، ފަޒީލް ކާރީގަ ޝިނާ، މެދުތެރޭ މުހައިމިނަށް. މުހައިމިން އިސްމާއިލް. ނަމަވެސް މުހައިމިން ދެން ހަމަލާ ދިނުމަކަށް އިސްމާއިލް ބޯމަތިން ގޮސް މިއޮތީ އެންމެ ފަރާތުން ބޭރުވެފަ. އަނެއްކާވެސް ފަހަތުން އިސްމާއިލް ނަސީމް ސާފުކޮށް ކުރިއަށް ފޮނުވާލި ބޯޅަ މިއޮތީ ކުޅުމުގެ ތެރެއަކަށް ނޫން ގޮއްސަ ބޭރަށް. މި ހިސާބުން ނިއުގެ ބަދަލެއް، ނިއުގެ އާޒިމް ހުސެން ކުޅެން މި ނުކުންނަނީ. އާޒިމަކީ އަޅުގަނޑު ނިމިގެން ދިޔަ ސީޒަނުގަ ވިކްޓްރީން ފެނިފައިވާ ކުޅުންތެރިއެއް. އާޒިމް މިނުކުތީ ނާޒްގެ ބަދަލުގަ. އަނެއްކާވެސް ހީނުކުރެވޭ ބަދަލެއް މީ. ކޮބައިތޯ ސަބަބަކީ؟ އަޅުގަނޑު އެއްގޮތެއް ވެސް ލަފާކުރަން ދަތި. ނާޒު ކުޅުން ވަރަށް ރަނގަޅު. އޭނައަކީ މެދުތެރެއިން ބޯޅަ ހިފާއްޓާ ކުޅުންތެރިއެއް، ތަޖުރިބާ ވެސް އެބަހުރި. މިކަހަލަ ދަނޑިވަޅެއްގަ ނިއު ރޭޑިއަންޓަށް ވަރަށް ބޮޑަށް ނާޒުގެ ފައިދާ ކުރާނެ. އެކަން ވަރަށް ވިސްނާފަ ގެނައި ބަދަލަކަށް ނޫނީ މިކަން ނުވާނެ. އާޒިމް ކުޅެން ނިކުތުމުގެ ސަބަބުން ފަޒީލް މެދުތެރެއަށް ޖެހިލާ، ފަހަރެއްގަ ފަޒީލަށް ޕްލޭ މޭކިން ރޯލެއް ދިނުމުގެ ސަބަބުން އޭނަ ތަންކޮޅެއް ބޮޑަށް ޓީމުގެ ފޯވަޑުންނަށް އެހީތެރިވުމުގެ ބައި އަދާ ކުރެވިދާނެ. އެހެންކަމުން މިހާރު މިގެނައި ބަދަލާއެކީ ނިއު ރޭޑިއަންޓް ފޯވަޑް ލައިންގަ ދެން ކުޅެމުން ދާނީ ތޯރިގް އަދި އާޒިމް. އަނެއްކާވެސް އާ ޕާޓްނަރޝިޕެއް. އެހެންނަމަވެސް މި ޕާޓްނަރޝިޕް ޓެސްޓު ކުރަން މިއޮތް ދަނޑިވަޅަކީ އެއީ ނިއު ރޭޑިއަންޓަށް ވަރަށް ބޮޑަށް ޕްރެޝަރ ބޮޑުވެފައިވާ ދަނޑިވަޅެއް. މި ބަދަލު މަސައްކަތް ކުރާނީ ކިހާ މިންވަރަކަށްކަން އަޅުގަނޑުމެންނަށް އަދި ތަންކޮޅެއް ފަހުން އެނގެމުން ދާނީ. ކޮންމެއަކަސް ނިއު ރޭޑިއަންޓް މިވަނީ ގޯލެއް ޖަހަން ބޭނުންވެފަ. ފަޒީހް ފައުލް. މީ ކުރިން ވަނީ ފަޒީހަށް ރީނދޫ ކާޑެއް ދައްކާފަ. ފަހަތުން ޓެކުލް ކުރުމުގެ ސަބަބުން ދެ ރީނދޫ ކާޑާ އެކީގަ އޭނަ ރަތް ކާޑު މި ދެއްކީ. ވިކްޓްރީއަށް ވަރަށް ބޮޑު ގެއްލުމެއް މިވީ ހަމަގައިމުވެސް. ދެން ފަޒީހް ވަރަށް ކައިރި ކައިރީގަ އޭނަ ދެ ކާޑު މި ދައްކަން މި ޖެހުނީ. މީ ހަމަގައިމުވެސް ވިކްޓްރީގެ އޮފިޝަލުންނަށް ކޮންމެސް ވަރެއްގެ ސިހުމެއް ކުރިމަތިވެގެން ދާނެ ކަމެއް. މިހާ ހިސާބުން ވިކްޓްރީ ކުޅެމުން ޖެހިފަވަނީ އެއް ކުޅުންތެރިޔަކު މަދުކޮށް. ފަޒީހަކީ ވަރަށް ރަނގަޅަށް ވިކްޓްރީ ކުޅެމުން އައި ކުޅުންތެރިއެއް. ހާއްސަކޮށް އަރިމަތިންނާ މެދުތެރެއިން ވަރަށް ހަލުވި ކުޅުންތެރިއެއް. ފަޒީލަށް މިއޮތީ ފުރުސަތު ލިބިފަ. އޭނަ ކޮންޓްރޯލް ކޮށް ފޮނުވާލި އިސްމޭ. އެހެންނަމަވެސް ގޯލާ އަމާޒު ނުވެ މާ ބޮޑަށް ދުރަށް ދިޔައީ. އަޅުގަނޑު ހީވަނީ މީ ކުރިން އާދަމް ފަޒީންގެ ދެއްކުނު ކާޑުގަ ވެއްޓުނު ކުޅުންތެރިޔާގެ ހަރަކާތްތައް ވެސް ރެފްރީގެ ނިމުމަށް ކޮންމެސް ވަރެއްގެ އަސަރުތަކެއް ފޯރުވިހެން. ކޮންމެއަކަސް އެއީ ޑިބޭޓް ކުރެވިދާނެ ކަމެއް އަޅުގަނޑަށް ހީވަނީ. ކޮންމެއަކަސް އެ އޮތީ ވިކްޓްރީ ވަރަށް ބޮޑު ޑިސްއެޑްވާންޓޭޖެއް މިހާރު. މެޗުގެ ބާކީ އެބައިން ގާތްގަނޑަކަށް 15 ވަރަކަށް މިނިޓް. މިވަގުތުކޮޅުގެ ތެރޭގަ ވިކްޓްރީއަށް މިގޮތް ދިމާވުމުން އެއީ ވިކްޓްރީ އިތުރަށް ޕްރެޝަރަށް ދާނެ ކަމެއް. ހަމަ އެއާއެކު ނިއު ރޭޑިއަންޓް ކުޅުންތެރިން އިތުރަށް ކުރިއަށް ޕުޝް ކުރާނެ ކަމެއް ވެސް މެ. އެހެންކަމުން މީގެ އެޑްވާންޓޭޖް ނެގުމަށްޓަކާ އަނެއްކާވެސް އިތުރު ބަދަލެއް ނިއު ރޭޑިއަންޓަށް އައުމަކީ އެކަށީގެންވާ ކަމެއް. އެމެ އިސްމާލް. އިސްމާލް ގޯލް ކުރިމައްޗަށް ހުރަސް ނަގާދެވޭތޯ ބެލި. އެހެންނަމަވެސް އޭނާ ނަގާދިން ހުރަސް މިފަހަރު ގޯލްގެ ފުރަގަހަށް. މި ހިސާބުން ނިއުގެ ބަދަލެއްގެ ނިޝާން އަޅުގަނޑަށް މި ފެންނަނީ. ނިއުގެ ނަމްބަރު 9 ސަމީރު ކުޅެން މި ނުކުންނަނީ. ސަމީރު ކުޅެން މި ނުކުންނަނީ ޝިފާންގެ ބަދަލުގަ، ޑިފެންޑަރގެ ބަދަލުގަ ފޯވާޑެއް. ސަމީރު އަޅުގަނޑުމެންނަށް އެންމެ ފަހުން ފެނިފަ ވަނީ ފޯކައިދޫ ޒުވާނުންގެ ޖަމްޢިއްޔާގެ ޓީމުން މި ފަހަރު ޒޯން ލީގުގަ އަދި ދިވެހި ލީގުގަ ކުޅުނު ފޯކައިދޫ ޓީމުގެ ފޯވާޑަކީ. އޭނަ ފުދޭވަރަކަށް ހުނަރުވެރި، ވިސްނުން ރަނގަޅު، ވަރުގަދަ ކުޅުންތެރިއެއް ގޮތުގަ އަޅުގަނޑުމެން އޭނަ ފާހަގަކުރެވިގެން ދަނީ. މީ އޭނަ ފުރަތަމަ ޑިވިޝަނުގެ މި ފެންވަރުގެ ޓީމަކަށް ކުޅޭ ފުރަތަމަ މެޗް. ނިއު ރޭޑިއަންޓުން މިހާރު ކުޅެމުން މިގެންދަނީ އެމީހުންގެ ފޯވާޑް ލައިންގަ ބޭނުންކުރެވޭނެ ހުރިހާ ކުޅުންތެރިން ބޭނުންކޮށްގެން ކަހަލަ ގޮތަކަށް. ސަމީރު ކުޅެން އެރުވީ ފަޒީހަށް ރަތް ކާޑު ދެއްކި ވަގުތުކޮޅާ ވެސް ދިމާކޮށް، އޭގެ އެޑްވާންޓޭޖް ނަގަން ކަންނޭނގެ. މިހާރު ނިއު ރޭޑިއަންޓުން ކުޅެމުން މިގެންދަނީ ތިން ފޯވާޑުން ބޭނުންކޮށްގެން. ސަމީރު ވާތް ފަރާތު، އޭނައަކީ ވާތު ފައިން ވަރަށް ރަނގަޅަށް ކުޅޭ ކުޅުންތެރިއެއް. ހުނަރުވެރި ކުޅުންތެރިއެއް. އަޅުމެންނަށް ޒޯން ޗެމްޕިއަންސް ލީގުން މި ސީޒަނުގަ ފެނިގެން ދިޔަ ކުޅުންތެރިއެއް. ޖަނަ. އަނެއްކާވެސް ފަޒީލް. އެމެ ދިފާއުކުރި. މި ކުޑައިރުކޮޅަށް ކުރިން ނިއު ރޭޑިއަންޓް ކުޅެން ނުކުތް އާސިމް މިހާރު ކުޅެމުން ގެންދަނީ ކަނާތް ފަރާތުން. އެހެންކަމުން ތިން ފޯވާޑުން ބޭނުންކޮށްގެން އަދި އޭގެ އިތުރުން މެދުތެރެއިން ފަޒީލް އަރާ ކަހަލަ ގޮތަކަށް ކުޅެމުން ގެންދަނީ. އާސިމަށް ވަރަށް ހުސް ފުރުސަތެއް ލިބި ދިޔައީ. އެހެންނަމަވެސް އޭނަ ފޮނުވާލި މާ މަތީ. ވިކްޓްރީގެ އެއްވެސް ކުޅުންތެރިޔަކު އޭނަ މާކްކުރަން އެވަގުތު ނެތް. ބޯޅަ ބައުންސްވެގެން ފުރުސަތު ލިބުނު އާޒިމަށް. އިސްމާއިލް ނަސީމް އޭނަ ކައިރީ ހުރި. އެހެންނަމަވެސް އޭނަ ބޮޑަށް ސަމާލުކަން ދިނީ ބޯޅައަށް. އެ ބޯޅަ ބައުންސްވެގެން ދެން އާޒިމަށް ފުރުސަތު ލިބިދާނެ ކަމަކަށް އިސްމާއިލް ނަސީމް ނުވިސްނާ. ވަރަށް ރަނގަޅު ފުރުސަތެއް ނިއު ރޭޑިއަންޓަށް ލިބި އެދިޔައީ ބޭކާރުވެގެން. އަނެއްކާވެސް މި މެޗުގަ ފުދޭވަރުގެ ފުރުސަތުތަކެއް ނިއު ރޭޑިއަންޓަށް ލިބިފަ ކާމިޔާބު ނުކުރެވި ގޮސްފަވާކަން ފާހަގަކުރެވޭ ފުރަތަމަ ހާފުގަވެސް. އެހެންކަމުން މިރޭގެ ނަސީބު ނިއު ރޭޑިއަންޓަށް އެހާ ރަނގަޅެއް ނޫނޭ. އެއީ ބައެއް ބޭފުޅުން ޚިޔާލު ކުރައްވާފާނެ ކަމެއް. ފުޓްބޯޅަ މެޗެއްގެ ނަތީޖާ، ހާއްސަކޮށް ފައިނަލް މެޗެއްގެ ނަތީޖާއާ ނަސީބާ ވެސް ކޮންމެސް ވަރަކަށް ގުޅުން ހުރޭ. އެކަން އަޅުމެންނަށް ވަރަށް ގިނަ ފަހަރު ވަނީ ސާބިތުވެފަ. ވިކްޓްރީ ގޯލްކީޕާ އިމްރާން މުހައްމަދަށް މިހާރު އަނިޔާވެފަ ވަނީ. ގޯލްކީޕަރަކަށް އަނިޔާވާ ކޮންމެ ފަހަރަކު ކުޅުން މެދުކަނޑާލެވޭ. ފުރަތަމަ ހާފުގަވެސް ވިކްޓްރީ ގޯލްކީޕާ އިމްރާނަށް އަނިޔާވި. އެފަހަރުވެސް ކުޅުން މެދުކަނޑާލި. އެހެންނަމަވެސް އެފަހަރު އެކްސްޓްރާ ޓައިމް ގޮތުގަ ދީފަ ވަނީ އެންމެ 2 މިނެޓު. މި ވަގުތުކޮޅު މި އެކްސްޓްރާ ޓައިމް ގޮތުގަ ގުނަން ޖެހޭނެ ވަގުތުކޮޅެއް. އެހެންކަމުން އަޅުމެންނަށް ލަފާ ކުރެވޭ ގޮތުގަ ފަހު ހާފު ނިމިގެން އެކްސްޓްރާ ޓައިމް ގޮތުގަ އިތުރު ވަގުތު ހަމަ ގައިމުވެސް ދޭނެ. އިމްރާން ލިބުނު އަނިޔާއަކާ ގުޅިގެން ކުޑަ ވަގުތުކޮޅަކަށް ފަރުވާ ހޯދުމަށް ފަހުގަ އަނެއްކާވެސް ކުޅުން އަލުން މި ފެށެނީ. ވިކްޓްރީގެ ގޯލް ކުރިމަތިން ފޮނުވާލުމެއް. ފޮނުވާލަނީ ވެސް އިމްރާން. އިމްރާން ހެންރިކްސަން، ހެންރިކްސަން ބޮލުން ޖައްސާލި ބޯޅަ ފަހަތުގަ ހޯދާނެ ކުޅުންތެރިން ސޮބާ. ފަންދު ސޮބާ ކުރިއަށް ފޮނުވާލި ބޯޅަ އާޒިމް މި އަރަނީ. އެހެންނަމަވެސް އާޒިމް ވަރަށް ކުރިން ބޯޅަ ހޯދީ ކީޕަރ އިމްރާން. ނިއު ރޭޑިއަންޓަށް ހަމަލާ ދިނުމުގަ ބޭނުންކުރެވޭނެ ހުރިހާ އޮޕްޝަންތަކެއް މިހާރު ބޭނުންކުރަން މިދަނީ. ސަމީރް، އާޒިމް އަދި ތޯރިގް ކުރިއަށް ކުޅުމުން މި ގެންދަނީ. އެމީހުންނަށް ބޯޅަ ސަޕްލައި ކޮށްދިނުމަށްޓަކާ ކުރީގެ ކުޅުމުން އައި އޮއްޕޮ މެދުތެރެއަށް ޖެހިލާފަ ޕްލޭމޭކިން ރޯލް ބޮޑަށް އަދާކުރަމުން މި ގެންދަނީ. ޝިނާ، އިބްރާހިމް ޝިޔާމް ބޯޅަ ހޯދާ ތިންވަނަ ކުޅުންތެރިޔާ ގޮސް ނައްޓާލާ ދާ މުތެރޭގައި ބޯޅަ ގެއްލުނު. އެތަނުން ޖެހުން މިފަހަރުވެސް ނިއު ރޭޑިއަންޓަށް. ޝިނާ އެފަހަރު މަސައްކަތް. މަސައްކަތް ކުރޭ ސަމީރު ގައިގަ ޖައްސާ ބޭރުކޮށްލަން. އެހެންނަމަވެސް ވަނާތުން ބޭރުވެފަ މިއޮތީ. ނިއު ރޭޑިއަންޓް، ނިއު ރޭޑިއަންޓް ކުޅުން ފުދޭވަރަކަށް އަވަސްކޮށް މިހާރު މި ފެންނަނީ. ތޯރިގް މުޅި ހުސްކޮށް ހުރި ނާސިރަށް. ނާސިރު ކައިރި ދެކުން ތެރޭގަ ނައްޓާލާފަ އޭރިއާ ތެރޭ. އެހެންނަމަވެސް އަނެއްކާ ޝިނާ ދިފާއު ކުރޭ. ކުރީގަ ހަމައެކަނި ހެންރިކްސަން މަޑުކޮށްލައި މި ހުންނަނީ. އެހެން ހުރިހާ ކުޅުންތެރިން ކަހަލަ ގޮތަކަށް މި ތިބެނީ ފަހަތުގަ. ބޭރު މި ކުރިން ޖަނާ. ކޮންޓްރޯލް ކޮށްފަ ސަމީރު. މިފަހަރު ސަމީރު ޖައްސާލި ބޯޅަ ކުރިމައްޗަށް އެރި ޖޯން ގައިގަ ޖެހިފަ ބޭރުވެފަ މިއޮތީ. ޖޯން ފުދޭވަރަކަށް އެޕީލް ކުރިތަން ފެނިގެން ދިޔަ ނިމުމާ ދެކޮޅަށް. އަނެއްކާ ސަމީރު. ސަމީރު ކުރިން އެމޭ ދިފާއު ކުރި ނިމާލް. މިފަހަރު އަނެއްކާވެސް ދޮނާގެ ފައުލެއް. ޖެހުން ލިބިފަ މިއޮތީ ނިއު ރޭޑިއަންޓަށް. ކުރިއަށް ފޮނުވާލަނީ ޖަމީލް. ވިކްޓްރީގެ ފަހަތަށް، ހަމައެކަނި ފަހަތަކަށް ނަމަ ޓީމަށް ވަރަށް ބޮޑު ޕްރެޝަރެއް މިވަގުތު ތެރޭގަ ކުރިމަތިވެފަ މިވަނީ. ނިމާލް. މުހައިމިން ދިފާއު ކުރި. އަނެއްކާ ޖަމީލް. މުހައިމިން ފައިގަ ޖެހިފަ. ވެސް މުހައިމިން މިދަނީ ކުރިން ސޮބާ ހޯދާފަ އަރިމަތިން ނިމާލަށް. ނިމާލް ސަމީރަށް. ސަމީރު ވަރަށް ހުސްކޮށް މިހިރީ. ވަރަށް ޑްރިބްލިން ރަނގަޅު ކުޅުންތެރިއެއް. މިފަހަރު ނައްޓާލެވޭވަރެއް ނުވި ޖަނާ. ޖަނާ ކައިރިއަށް ދިޔަ އިބްރާހިމް ޝިޔާމް އަނެއްކާވެސް މިއޮތީ ބޭރުކޮށްލާފަ. ގެއްލުން ނިއު ރޭޑިއަންޓަށް. އޮއްޕޮ. ޖަނާއަށް. ޖަނާ އޭރިއާ ތެރެއަށް. ހުރަސްކޮށްލި ބޯޅަ މިފަހަރު އިމްރާން ދިފާއު ކުރީ. އިމްރާން ޖަހަން އުޅުމުގެ ތެރޭގަ ނުވަތަ ދިފާއު ކުރަން އުޅުމުގެ ތެރޭގަ އޭނަ ކައިރިއަށް ދިޔަ އާޒިމް ފައުލް. އޭރިއާ ތެރެއިން މިފަހަރު ވިކްޓްރީގެ ޖެހުމެއް. އަޅުގަނޑުމެންނަށް މިހާރު މި ފެންނަނީ ނިއު ރޭޑިއަންޓް ވަރަށް ބޮޑަށް ވިކްޓްރީ ޑިފެންސް ލައިނަށް ޕްރެޝަރ ކޮށްގެން ކުޅެމުން ދާކަން. އެއީ މި ނަތީޖާއަށް ބަލާފަ މި ކަހަލަ ގޮތަށް ވުން އެކަށީގެންވޭ. ވިކްޓްރީ މި ކުޅެނީ އެއް ގޯލް ކުރީގަ އޮވެގެން. އެހެންނަމަވެސް އެއް ކުޅުންތެރިޔަކު މަދުން. ފަދަ ވަގުތެއްގަ ދެން ވަގުތުވެސް ކައިރިވަމުން ދިޔުމާއެކީގަ ވިކްޓްރީ ބޮޑަށް ޑިފެންސިވް ވާކަމަށް ލަފާކުރެވެނީ. މިހާރު އެމީހުންގެ ފޯވަޑް ލައިންގަ ކުޅެނީ ހަމައެކަނި އެންމެ ކުޅުންތެރިއެއް. ކުރިން ފޯވަޑް ލައިނުން ކުޅުނު ކުޅުންތެރިއެއް ޝިޔާމް، އޭނަވެސް މިހާރު ވަނީ ބޮޑަށް ފަހަތަށް ފައިބާފަ. ގޯލެއް ޖެހުމަށްވުރެ މިހާރު ޖަހާފައި ގޯލް ދިފާއުކުރުން އެއީ ވިކްޓްރީގެ މިހާރުގެ ރޭވުމަށް ވެފައިވާކަމަށް ބޮޑަށް ލަފާކުރެވެނީ. އަނެއްކޮޅުން ނިއު ރޭޑިއަންޓް މަސައްކަތް ކުރަނީ އެމީހުންގެ ހުރިހާ އޮޕްޝަނެއް ބޭނުންކޮށްގެން ގޯލެއް ކާމިޔާބު ކުރެވޭތޯ. ތިން ފޯވަޑުން މިހާރު ކުޅެމުންގެންދޭ. އަދި އޭގެ އިތުރުން މެދުތެރޭ ކުޅެމުންދާ ކުޅުންތެރިން ތެރެއިން ވެސް ހަމަލާގަ ވަރުގަދަ ކުރެވިދާނެ ކުޅުންތެރިންތަކެއް އެބަތިބި. ދެންމެ ސޮބާގެ ބެކް ޕާސެއް އެހެންނަމަވެސް ކީޕަ ސަދުންނަށް ނުލިބި ލިބުނީ ހެންރިކްސަންއަށް. އެތަނުން ސަދުން ބޯޅަ ދިފާއު ކުރުމުގެ ތެރޭގަ ހެންރިކްސަންއާ ލާގަތީ. އަނިޔާވެސް ވެފަވަނީ ބޮޑަށް. ޝާހިދު، އަޅުގަނޑަށް ހީވަނީ މީ ހަމަ ގައިމުވެސް ކޮންމެސް ވަރަކަށް ޑިބޭޓަށްވުރެ ބޮޑަށް ހަމަ ސީދާ ކަނޑައެޅިގެން މީނީ ހެންނޭ ދަންނަވާލަން ފަސޭހަ ހާދިސާއެއް ހިނގާފަ މިއޮތީ. ބޯޅަ އޮތީ ފޯވާޑުގެ އަތުގަ. ކީޕަރު ގައިން ނައްޓާލުމުން އެހެން އިތުރު އެއްވެސް ހުރަހެއް ނެތް. ކޮންޓްރޯލް ކުރަން ވެސް އޭނަ ފުރުސަތު ދީފަ އޮތީ ނައްޓާލުމަށް ފަހުގަ. އެތަނުން ކީޕަރު ގޮސް އޭނަ ހުރަސް ނޭޅި ކަމުގަ ވާނަމަ، އޭނަ ބޯޅަ ލިބުމާ ދޭތެރޭގަ އެއްވެސް ހުރަހެއް ނެތް. އެހެންކަމުން ގޯލްކީޕަރުގެ އިންޓެންޝަން އަޅުގަނޑަކަށް ނޭނގެ. ކޮންމެއަކަސް ކުޅުންތެރިޔާ ހުރަސްއެޅުމަށްޓަކާ އޭނަ އޮތީ ޖެހިގެންފަ. އޭގެ ނަތީޖާއަކަށް ހެންރިކްސަން އޮތީ ވެއްޓިފަ. އަމިއްލަ ވެއްޓިފައެއް ނޫން އޭނަ އޮތީ ކިޔެއް. އޭނަ ކުރިމަތިވި ޗެލެންޖުގެ ސަބަބުން. އެހެންކަމުން ދެން ނިންމަން އޮތީ ރެފްރީ ކަމެއް ގޮތުގަ. އެހެންނަމަވެސް ރެފްރީގެ ނިންމުން މިއީ އެތަނުން ޖެހުމެއް ގޮތުގައި ފައުލެއް ނޫން ކަމަށް. އަނެއްކާވެސް ކުޅުން ކުރިއަށް. މެޗުގެ ފަހު ހާފުގެ ފަހު ވަގުތުކޮޅު ކުޅުން ކުރިއަށް މިދަނީ. ބާކީ ގާތްގަނޑަކަށް މިއުޅެނީ 6 މިނެޓު. އިސްމާލް ނަސީމް. އިސްމާލް. ނާސިރު. ޖަމީލް. އެންމެ ކުރިއަށް ފޮނުވާލި އެތަނުން ބޯޅަ ލިބޭ ހިސާބުގަ ވިކްޓްރީ ކުޅުންތެރިޔަކު ވެސް ނެތް. ސަދުން އެ ބޯޅަ ދިފާއުކުރި. ބޯޅަ ބޭރުވާން ދިޔުމަށްވުރެ ސަދުންނަށް އެ ބޯޅަ ދިފާއުކޮށްފަ ކުރިއަށް ފޮނުވާލުން އެއީ ކުޅުން އަވަސްކުރަން ލިބުނު ފުރުސަތަކަށް ވާނެ. އެހެންނަމަވެސް ސަދުން ޖެހި ބޯޅަ ދިޔައީ ބޭރަށް. އެހެންކަމުން ސަދުން ކުރި މަސައްކަތް އެއީ ބޭކާރު ހަމަ ގައިމުވެސް. މިވަގުތުކޮޅު ތެރޭގަ ނިއު ރޭޑިއަންޓް ކުޅުންތެރިންގެ ހިތް ވަރަށް އަވަސްވެފަ ހުންނާނީ. އެމީހުން ކޮންމެހެން ގޯލެއް ޖެހުން އެއީ، އެއް ގޯލް ނަމަވެސް ޖެހުން އެއީ އެމީހުން ވަރަށް މުހިއްމު ކަމެއް. މެޗުގެ ނަތީޖާ ހަމަހަމަ ކުރުމަށްޓަކާ އޭރުން އިތުރު ވަގުތު ކުޅުމަށް ވެސް ދެވޭނީ. މިހާރު މިއޮތް ނަތީޖާ ވިކްޓްރީއަށް އަނެއްކާވެސް މި މުބާރާތުގެ ޗެމްޕިއަންކަން ހާސިލުވާނެ. މި މުބާރާތަކީ ވިކްޓްރީއާ އެންމެ ރައްޓެހި މުބާރާތް ކަމުގަ ދެންނެވުން އެއީ ކުށަކަށް ނުވާނެ. ރާއްޖޭގެ އެންމެ ގަދީމީ ފުޓްބޯޅައިގެ އެންމެ ކާމިޔާބު ޓީމަކީ ވިކްޓްރީއޭ ދެންނެވުން އެއީ ކުށަކަށް ނުވާނެ ހަމަ ގައިމުވެސް. ޝިޔާމް. ކުރިން ފޯވަޑަކަށް ކުޅެމުން ކުޅުންތެރި ޝިޔާމް މިހާރު މި ޑިފެންޑަރގެ ބައި މި އަދާކުރަނީ. ފަސީލް. އޭނަ ކައިރި އިސްމާލް، އިސްމާލް ވެސް ޑިފެންސަށް ފައިބާ މިހިރީ. އަޅުމެން ދެން ގާތްގަނޑަކަށް ފެނިގެން ދާނީ މުޅިން ކަހަލަ ގޮތަކަށް ވިކްޓްރީގެ ހާފުގަ ނިއު ރޭޑިއަންޓް ކުޅުންތެރިން ކޭމްޕް ޖަހައިގެން ކަހަލަ ގޮތަކަށް ކުޅެމުން ދާތަން. ވިކްޓްރީއަށް ދެ ހާލަތެއްގަ މި ކުޅުން ޑިފެންސިވްކޮށް ކުޅެން މަޖުބޫރުވެފަ ވަނީ. އެއް ހާލަތަކީ އެއް ކުޅުންތެރިޔަކު މަދުކޮށް ކުޅެން ޖެހުން. އަނެއް ހާލަތަކީ އެ ޓީމަށް ލީޑު ލިބިފަވުން. އެހެންކަމުން އަޅުމެންނަށް ދެ ޓީމުގެ ކުޅުމުން މިހާރު ފެނިގެން ދާނީ މުޅިން ތަފާތު ދެކަމެއް. ނިއު ރޭޑިއަންޓް މަސައްކަތް ކުރަމުން ދާނީ ވީހާވެސް އަވަހަކަށް ގޯލެއް ޖަހާ ހަމަލާ ވަރުގަދަ ކުރެވޭތޯ. ވިކްޓްރީން ބޮޑަށް ބަލަމުން ގެންދާނީ ވީހާވެސް ޑިފެންސިވްކޮށް ކުޅެ ކުޅުން ލަސް ކުރެވޭތޯ. މީ އަޅުމެންނަށް ފުޓްބޯޅައިގެ ދަނޑުތަކުން އާއްމުކޮށް ފެންނަ މަންޒަރުތަކެއް، ހާއްސަކޮށް ފައިނަލް މެޗަކަށް ވުމާއެކީގަ. އަނެއްކާވެސް ވިކްޓްރީއަށް ލިބިފައި އެއްލުމެއް އިސްމާލް މުހައްމަދު. އޭނަ ކައިރި މިދަނީ މުހައިމިން. ނަމަވެސް ހެންރިކްސަންއަށް މިދިނީ. އޭނަ ކައިރި ޖަމީލް. އަދިވެސް ހެންރިކްސަން. ބޮޑަށް ބޯޅަ ހިފޭޓުން އެއީ ހެންރިކްސަންގެ މަސައްކަތެއް ވެފަ އޮތީ. އިސްމާލް ހުރަސް ވަރަށް ރަނގަޅު. އެހެންނަމަވެސް އެތާގަ ވިކްޓްރީގެ އެންމެ ކުޅުންތެރިޔަކު ހުރީ. މުހައްމަދު އަބްދުﷲ. ކުރިއަށް މިދިނީ މިފަހަރު ފައުލް. ނިއު ރޭޑިއަންޓްގެ ސަމީރް ފައުލް ކުރި. ޝިނާ ބޯޅަ ފޮނުވާލަން ތެރޭގަ. މިފަދަ ގޮތަކަށް ކުޅުން ހުއްޓިގެންދާ ކޮންމެ ވަގުތުކޮޅަކީ ވިކްޓްރީއަށް އެޑްވާންޓޭޖަކަށް ވެގެން ދާނެ. އަނެއްކާވެސް ވިކްޓްރީ ކުޅުންތެރިޔަކު މިއޮތީ ވެއްޓިފަ، ޝިނާޒް. މިރޭ މެޗު އަޅުމެން ދެ ހާފުގަ ތަފާތު ކަންތައްތަކެއް ފެނިފަވާނީ. ފުރަތަމަ ހާފުގަ ދެ ޓީމް ވެސް ހަމަހަމަ ކުޅުމެއް ކުޅުނު. އެހެންނަމަވެސް ވިކްޓްރީ ގޯލަށްފަހު އެ ޓީމަށް ނަތީޖާ ބަދަލުވެގެން ދިޔުން ދިޔަ ކަމަށް އެ ޓީމް ގަބޫލު ކުރަން ފެށި. އެއާ ހިސާބުން ފަހު ހާފުގަ މި ފެންނަނީ ތަފާތު މަންޒަރުތަކެއް. ވިކްޓްރީ ޖެހުން އަނިލް. މުހައިމިނު. މުހައިމިނު ކާރިގަ ޖަނާ. މުހައިމިނު ހުރަސް ނަގާދިނުމުގެ ކުރިން ޖަނާ ފަހަތު ކުރުމުން ފަހަރު ބޯޅަ ބޭރުކޮށްލީ ކޯނަރ ދަނޑި ކާރިން. އެއްލުން ލިބިފަ މިއޮތީ ވިކްޓްރީއަށް. ވަރަށް ކުޑަކުޑަ ވަގުތުކޮޅެއް މެޗް ނިމެން ބާކީ މިއޮތީ. ވިކްޓްރީ 1-0ކުން ލީޑް ކުރަމުން މިގެންދަނީ. ވިކްޓްރީގެ އެއްލުން ވެސް މުހައިމިން. އިސްމާލް. މިފަހަރު އިސްމާލް އަތުން ބޭރުވީ. އިސްމާލް ފަހަތަށް ދަމާލަން އުޅެނިކޮށް އޭނަ ލައިން ހުރަސްކޮށް ބޭރަށް ބޯޅަ ބޭރަށް ޖައްސާލެވުނީ. އަނިލް ހޯދާފަ އިބްރާހިމް ޝިޔާމަށް. އިބްރާހިމް ޝިޔާމް ކާރިއަށް މިދަނީ ޖަނާ. ނައްޓާލުމުގެ ކުރިން ޖަނާ ބޯޅަ ބޭރުކޮށްލީ. އެއްލުން ލިބިފަ މިއޮތީ ވިކްޓްރީއަށް. މުހައިމިން އެއްލަނީ. އިސްމާލް. އިސްމާލް ކާރިގަ ނާސިރު. އަނެއްކާ އިސްމާލް ކުރީގެ ހިސާބުގަ ބޯޅަ ހިފަހައްޓައިގެން ގެންގުޅެވެނީ. އަނެއްކާ އިސްމާލް. އިސްމާލް ފަހަރު މަސައްކަތް ކުރީ ނިމާލް ފައިގަ ޖައްސާ ބޭރުކޮށްލަން. އެހެންނަމަވެސް އެކަން ނުކުރެވި އިސްމާލް އަތުން ބޭރުވީ އެއްލުން. ނިއު ރޭޑިއަންޓަށް ނާސިރު. ތޯރިގް. ދެވަނަ ކުޅުންތެރި، ތިންވަނަ ކުޅުންތެރިޔަކަށް ނައްޓާލާ ސަމީރަށް ދޭންވެގެން. އިސްމާލް މަސައްކަތް ކުރީ އިބްރާހިމް ޝިޔާމަށް ދޭންވެގެން. ތަނު ޖަނާ ހޯދި ހޯދާ ތޯރިގަށް. އަދި ތޯރިގް. ދެން ފަހަރު އެމެ ބޯޅަ ހޯދާ ސާފުކޮށް ކުރިއަށް ފޮނުވާލީ ބޭރަށް. އެއްލުން ނިއު ރޭޑިއަންޓަށް. މި ހިސާބުން އަނެއްކާވެސް ނިއު ރޭޑިއަންޓްގެ ބަދަލެއް. ނިއު ރޭޑިއަންޓްގެ ކެޕްޓަން ބޭންޑް ކުޅެމުން ޖަނާ ފައިބަނީ. ފޭބުމަށްފަހު ކުޅެން ނުކުންނަނީ އާދަމް ނިޔާޒް. އަނެއްކާވެސް އެޓޭކަރެއް ކުޅެން ނުކުންނަނީ. މެދުތެރޭ ކުޅޭ ކުޅުންތެރިޔަކު ބޭލުމަށްފަހުގަ. އަޅުގަނޑު ކުރީގަ ވާހަކަ ދެއްކިން ހުރިހާ އޮޕްޝަންތައް ހުސްވިޔޭ. އެޓޭކަށް ބަލާއިރު އެހެންނަމަވެސް ހުސް ނުވާކަން އެއިން އެނގެން ދިޔަ. އާދަމް ނިޔާޒް ކުޅެން މި ނުކުތީ. މިހާރު ޓީމަށް ގާތްގަނޑަކަށް ދެބައިކުޅަ އެއްބައިވަރު ގިނައިން މިތިބީ ހަމަ އެޓޭކް ކުރާ ކުޅުންތެރިން. މުހައިމިން. މުހައިމިނަށްވުރެ ކުރީގަ ބޯޅަ ހޯދީ ސަދުން. މުހައިމިނަށް ހަރަކާތްތައް ތަންކޮޅެއް ލަސް ކުޅުންތެރި. އަޅުގަނޑަށް ހީވަނީ އެވަރު އަވަސްވީނަމަ އޭނަ ބޯޅަ ލިބުމުގެ ފުރުސަތު އޮތްހެން. ފަޒީލް. އާދަމް ނިޔާޒު. މި ފަހަރު އޭނަ އާޒިމަށް ޖައްސާލީ، އާޒިމް ނަގާދިން ހުރަސް ކުރިމަތިން ޑިފެންޑަރ ބްލޮކް ކޮށްފަ ކޯނަރަކަށް ބޭރުކޮށްލީ. ދެން މިއަކު ވަރަށް ރަނގަޅަށް ބިލްޑް ކޮށްގެން އެ ހަމަލާ ކާމިޔާބު ކުރޭތޯ މަސައްކަތް ކުރި. ހަމަލާ ފެށިފަ މިއޮތީ ފަޒީލާ ހަމައިން. އެހެންނަމަވެސް ދެން މިއަކު އާޒިމް ނަގާދިން ހުރަސް ނާކާމިޔާބުވި. މެޗުގެ ފަހު ވަގުތުކޮޅުގެ ތެރޭގަ ނިއު ރޭޑިއަންޓް ދީފައިން ކޯނަރެއް. މި ކޯނަރ ނަގަނީ ނިމާލް. ނަގާއިރު ގާތްގަނޑަކަށް ހަމަ ހުރިހާ ކުޅުންތެރިން ކަހަލަ ގޮތަކަށް މިތިބީ އޭރިއާ ތެރޭގަ. މިފަހަރު ތޯރިގް ވެއްޓިގެންފަ ގޯލާ ސީދާ ކުރޭތޯ ބެލި. އޭނަވެސް ހުރަސް ދަނޑިމަތިން ބޭރަށް. ޖަނާ ފޭބުމަށްފަހުގަ ކެޕްޓަން ބޭންޑް އަޅައިގެން ކުޅެމުން ގެންދަނީ ތޯރިގް. އަނިލް ވިސްނުން ވަރަށް ތޫނޭ ދަންނަވަން ޖެހެނީ. ދެން މިއަކު އެ ހުރަސް އާޒިމް ނަގާދިން ގޮތުން ފުދޭވަރަކަށް އުނދަގޫވެސް ވާނެ އަޅުގަނޑަށް ހީވަނީ ބްލޮކް ކުރަން. އެހެންނަމަވެސް އަނިލް އެ ހުރަސް ބްލޮކް ކުރި. ހެންރިކްސަން. ހުރަސް ލިބޭވަރެއް ނުވޭ. އަބްދުﷲ. އެތަނުން މުހައިމިން ފައުލް. ޖެހުން ލިބިފަ މިއޮތީ ނިއު ރޭޑިއަންޓް. ތޯރިގަށް، ތޯރިގް ކާރިގަ އަޙްމަދު އަބްދުﷲ. އަބްދުﷲގެ ނައްޓާ ދާން އުޅުމުގެ ތެރޭގަ މިފަހަރު ވިކްޓްރީ ކުޅުންތެރިން ކްލިއާ ކުރީ. އެތަނުން ތޯރިގްގެ ފައުލެއް. ޖެހުން ލިބިފަ މިއޮތީ ވިކްޓްރީއަށް، އޭރިއާ ކުޑަތަންކޮޅެއް ބޭރު. ހަމަ ގައިމުވެސް މިހާރު މިއޮތީ ދެ ޓީމުގެ ސަޕޯޓުން ވެސް ހަމަ ނޭވާ ހިފަހައްޓާލަން ޖެހޭނެ ވަގުތުކޮޅަކަށް އައިސް. ހަގީގަތުގަ ފުޓުބޯޅައިގަ ނޭވާ ހިފަހައްޓާލަން ޖެހުމޭ އެހެން ދެންނެވިކަސް، ހުރިހާ ފަރާތްތަކަށް އިހުސާސް ނުކުރެވޭނެ. އަޅުގަނޑަށް ހީވަނީ ހަމަ ގައިމުވެސް ނިއު ރޭޑިއަންޓް ސަޕޯޓް ކުރާ ފަރާތްތަކާ، ވިކްޓްރީ ސަޕޯޓް ކުރާ ފަރާތްތަކަށް ނޭވާ ހިފަހައްޓާލުމަކީ ކޮބައިކަން ވަރަށް ރަނގަޅަށް އިހުސާސް ކުރެވޭނެ. ބާކީ މިއޮތީ 4 މިނިޓް، އިންޖަރީ ޓައިމް ގޮތުގަ 4 މިނިޓް. އެހެންކަމުން މި 4 މިނިޓް ވާނެ ހަގީގަތުގަ ހަމަ ނޭވާ ހިފަހައްޓަން ޖެހޭ ވަގުތުކޮޅަކަށް. މުހައިމިން، ކޮންޓްރޯލް މާ ރަނގަޅެއް ނޫން. ބޯޅަ ލިބުނީ ފަޒީލަށް. ފަޒީލް ހޯދާފަ އާދަމް ނިޔާޒަށް ދޭން ވެގެން އެހެންނަމަވެސް ބޯޅަ ލިބުނީ އިބްރާހިމް ޝިޔާމަށް. އިބްރާހިމް ޝިޔާމް މުހައިމިނަށް. މުހައިމިން މުޅިން ހުސްކޮށް ކަހަލަ ގޮތަކަށް ކުރިއަށް މިދަނީ ގޮސް އޭރިއާ ތެރެއަށް. އަނެއްކާވެސް ވިކްޓްރީ ކުޅުންތެރިންނަށް އިބްރާހިމް ޝިޔާމް. ހެންރިކްސަންއަށް ދޭން ވެގެން ސަބާ ބޮލުން. މުހައިމިން. ޝިނާ. މިފަހަރު ޝިނާ ފައުލް. އިސްމާއިލް ނަސީމް ދެވަނަ ފަހަރަށް ބޯޅަ ލިބޭތޯ މަސައްކަތް ކުރަނީ. ބޭރު މި ކުރިން ބޯޅަ ހޯދި، ހޯދާ ފަޒީލް ފައި ޖައްސާފަ ބޭރުކޮށްލި. ވިކްޓްރީ ހާފްގެ ތެރެއިން އެއްލުން ވެސް ވިކްޓްރީއަށް. މި ހިސާބުން ވިކްޓްރީގެ ބަދަލެއް. ވިކްޓްރީގެ ނަންބަރު 10 އާދަމް ލަރީފް. ފުޓުބޯޅަ ދަނޑު މަޝްހޫރު ނަމުން ނަމަ ރޮނާލްޑޯ ކުޅެން މި ނުކުންނަނީ. މި ސީޒަނުގަ އަޅުގަނޑުމެންނަށް ލަރީފް މި ކުރިން ފެނިފަ ވަނީ އީގަލްސްއިން. އީގަލްސްގެ ކެޕްޓަން ބޭންޑް އަޅައިގެން ވެސް ކުޅެފަ ވަނީ އޭނަ. ބޮޑަށް ލަފާކުރެވޭ ގޮތުގަ މި ބަދަލަކީ ވަގުތު ބޭކާރުކޮށްލަން ވިކްޓްރީ ނަގާ ބަދަލެއް. އެއީ ކޮންމެ ކުޅުންތެރިޔަކު ބަދަލުކުރަން އެބަ 30 ސެކުންތު ނަގާ. މިހާރު މި ކުޅެމުން ދަނީ އިތުރު ވަގުތުގެ 4 މިނިޓް ކުޅުން. ކޮންމެ ގޮތެއްވިޔަސް މި 4 މިނިޓް ވުމާއެކީ މެޗު ނިމިގެންދާނެ. އޭގެ މައްޗަށް އިތުރު ވަގުތެއް ނުލިބޭނެ. އެހެންކަމުން 4 މިނިޓް ހަމަ ދެއްކުމާއެކީގަ ވިކްޓްރީން މިގެނައީ ބަދަލެއް. އޭގެ މާނަޔަކީ 30 ސެކުންތު އެމީހުންނަށް ލިބިފައި އެޑްވާންޓޭޖެއް ބޭނުން ކުރީއޭ. ކޮންމެ ގޮތެއްވެސް 1 ސިކުންތު، 2 ސިކުންތު ވެސް އެއީ ހަމަ މިކަހަލަ ހާލަތެއްގަ ހަމަ ވަރަށް އަގުހުރި ވަގުތުކޮޅަކަށް ވާނެ، ހަމަ ރަނުގެ ވަގުތުކޮޅަކަށް ވާނެ. އޭގެ ބޭނުން ވިކްޓްރީ އޮތީ ހިފާފަ. މިފަހަރު ވިކްޓްރީ ލިބިފައި ޖެހުމެއް. އަނިލް ކުރިއަށް ފޮނުވާލަނީ. އަނިލް ލަރީފަށް ދޭންވެގެން ވެސް ލަރީފަށް ލިބޭވަރު މާ މަތިމަތިން ފޮނުވާލެވުނީ. ފަހަރުގަ ވެދާނެ ކޮންމެހެން މަޤްޞަދަކީ ދިނުން ނޫން ކަމަށް ވެސް. ސަމީރު. އޭނަ ކައިރީގަ ޝިނާ މިއުޅެނީ. މިފަހަރު އެމޭގައި ނައްޓާލެވޭވަރެއް ނުވި. ޝިނާ. ހެންރިކްސަން. އެމަސަން ކާރިގެ ޖަމީލް މިއުޅެނީ. މިފަހަރު ޖަމީލް އަތުން ބޭރުވެފަ މިއޮތީ އެއްލުން ވިކްޓްރީއަށް. ރައީސުލްޖުމްހޫރިއްޔާގެ ވާދައިގެ ތައްޓަށް ކުޅޭ މުބާރާތުގެ ޗެމްޕިއަންކަން ވިކްޓްރީއަށް ލިބިގެން މެޗް ނިމުމާ ދޭތެރޭ ގާތްގަނޑަކަށް 2-3 މިނިޓްގެ ކުޅުން ބާކީ މިއޮތީ. މި ނަތީޖާގައި މެޗް ނިމިއްޖެ ކަމުގަ ވާނަމަ، މި މުބާރާތުގަ ރާއްޖޭގެ ގަދަ ހަތަރު ޓީމުގެ މެދުގަ ގާތްގަނޑަކަށް ކާމިޔާބީތައް ހަމަހަމަ ގޮތެއްގަ ބެހިގެން ދިޔައީ ކަމުގަ ދެންނެވޭނީ. އެހެންނަމަވެސް ދެ މުބާރާތެއް ވެލެންސިއާ ކާމިޔާބުކޮށްފަ ވަނީ އެއީ ކަޕް ވިނާސް ކަޕާ އަދި މާލޭ ލީގް. ނިއު ރޭޑިއަންޓް ވަނީ އެފްއޭ ކަޕް ކާމިޔާބުކޮށްފަ. ހުއްރިއްޔާ ވަނީ ދިވެހި ލީގު ކާމިޔާބުކޮށްފަ. ބާކީ މިއޮތީ މި މުބާރާތް، މި މުބާރާތުގެ ފައިނަލް މެޗް ކުރިއަށް މިދަނީ. ބާކީ މިއޮތީ ހަމަ 2 މިނިޓެއްހާއިރު ވިކްޓްރީ 1-0އަކުން ލީޑް ކުރަމުން މިގެންދަނީ. ފަރީ އިބްރާހިމް ޝިޔާމް ކުރިއަށް ފޮނުވާ ބޯޅައަށް ދުވަން ހުރި ހަމައެކަނި ކުޅުންތެރިޔަކީ ހެންޑްރިކްސަން. އޭނަ ލިބަރު ތަންކޮޅެއް މަތިވެގެން ގޮސް އޭރިއާ ތެރެއިން ސަދުންނަށް. އަނެއްކާވެސް އިބްރާހިމް ޝިޔާމް ހެންޑްރިކްސަންއަށް ދޭންވެގެން ބޯޅަ ލިބުނީ ޖަމީލަށް. އާޒިމް އެތަނުން އެމެ. އަނެއްކާވެސް ޖަމީލް. މާދުރަށް ފޮނުވާލެވުނު އިބްރާހިމް ޝިޔާމް. ލަރީފް ވަރަށް ރަނގަޅު ދިނުމެއް، އެހެންނަމަވެސް ލަރީފަށް ކޮންޓްރޯލް ނުކުރެވުނީ. ލަރީފަށް ދެންމެ ބޯޅަ ކޮންޓްރޯލް ކުރުން ކަމުގަ ވީނަމަ، ވަރަށް ރަނގަޅު ފުރުސަތަކަށް ވީސް. ކޮންމެއަކަސް މެޗު ވެސް މިއޮތީ ނިމިގެން ގޮސް ލަރީފަށް ލިބުނު ފުރުސަތު ބޭނުން ނުކުރުން ކަމުގަ ވީނަމަވެސް އެންމެ ފަހު ވަގުތު އެއީ ކައުންޓް ކުރެވޭ އެއްޗަކަށެއް ނުވި. 1-0އަކުން ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް މެޗް ކާމިޔާބު ކުރީ. އޭގެ ނަތީޖާއެއް ގޮތުން ރައީސުލްޖުމްހޫރިއްޔާގެ ވާދައިގެ ތައްޓަށް ކުޅެވޭ މި މުބާރާތުގެ އަދި ރާއްޖޭގެ އެންމެ ދުވަސްވީ މުބާރާތުގެ ޗެމްޕިއަންކަން ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް ހޯދި. ހަމައެހެންމެ މި މުބާރާތުގެ ފައިނަލްގަ ނިއު ރޭޑިއަންޓާ ވިކްޓްރީ ވާދަކޮށް، ވިކްޓްރީ ބަލި ނުވެ ދަމަހައްޓަމުން އަންނަ ރިކޯޑް އަނެއްކާވެސް އިތުރު އަހަރަކަށް ދެމިގެން ދިޔައީ. އޭގެ މާނަޔަކީ މި ރިކޯޑް އަންނަ އަހަރު ބަދަލު ނުވާކަމުގަ ވެއްޖެނަމަ، ކާސް 15 އަހަރުގެ ރިކޯޑަކަށް ވާނެ. މިފަހަރު މިއޮތީ 14 އަހަރުގެ ރިކޯޑެއް. އެ ރިކޯޑް ހަމަ އެގޮތަށް ވިކްޓްރީ ދިފާއުކުރީ. ވިކްޓްރީއަށް އަޅުމެން މަރުހަބާ ކިޔަން. ހަމަގައިމުވެސް އެމީހުން މި މުބާރާތް މި ކާމިޔާބު ކުރީ ވަރަށް ރަނގަޅު ކުޅުމަކަށް ފަހު. ހަމައެކަނި މި މެޗުގައެއް ނޫން. މި މުބާރާތުގެ ސެމީ ފައިނަލް ދެ މެޗުގަވެސް ވިކްޓްރީއިން ކިބައިން ފެނިފަ ވަނީ ވަރަށް ޕޮޒިޓިވް ބަލާހިތްވާ ކަހަލަ މޮޅު ކުޅުމެއް. ފައިނަލް މެޗް ފެށުނީއްސުރެ ކަހަލަ ގޮތަކަށް ވިކްޓްރީ އެމީހުން ޓާގެޓަށް ވާސިލުވޭތޯ މަސައްކަތް ކުރަމުން ދިޔަ. އެހެންނަމަވެސް މެޗުގެ ފުރަތަމަ ކޮޅު ނިއު ރޭޑިއަންޓްގެ ހަމަލާތައް ވަރުގަދަވެގެން ދިޔަ. ވިކްޓްރީ އެމީހުން ކާމިޔާބު ހޯދުމުގަ ބޭނުންކުރާ އުކުޅުތައް ކަމަށްވާ ދެފަރާތު އަރިމަތިން އެއްގޮތަކަށް ވެސް އޭރު ކުޅެމުން ނުދާކަން ފާހަގަކުރޭ. އެހެންނަމަވެސް ހުސް ވަގުތެއް ލިބި ފަރާތު އަރިމަތިން ކުޅޭ ކުޅުންތެރިއެއް ކަމަށް އިސްމާލް މުހައްމަދު ގޯލެއް ކާމިޔާބު ކުރި. ވިކްޓްރީ މި މުބާރާތަށް ތައްޔާރުކޮށްފަ ވަނީ ޑެންމާކްގެ ޓްރޭނަރެއްގެ ފަރާތުން ކިމް. މީނައަކީ ރާއްޖޭ ފުޓްބޯޅައިން އާ މީހަކަށް ނުވާނެ. ކުރިން ކްލަބް ލެގޫންސްގަ އޭނަ ވަނީ މަސައްކަތް ކޮށްފަ ކުޅުންތެރިއެއް ގޮތުން. ރާއްޖެއާ ބިދޭސީ މޮޅު ކުޅުންތެރިން ތެރެއިން ހިމެނޭ އެކަކު މީ. އަޅުމެން ކުރިންވެސް ފާހަގަކުރި ގޮތަށް ވިކްޓްރީއަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ ވާދައިގެ ތައްޓަށް ކުޅޭ މުބާރާތުގެ އެންމެ ކާމިޔާބު ޓީމް. މި ތަށި މިލްކް ކުރި ހަމައެކަނި ޓީމަށް ވެސް މިހާތަނަށް އަދި ފަވަނީ ވިކްޓްރީ. އެހެން ބަޔަކަށް އަދި މި ތަށި މިލްކް ކުރުމުގެ ފުރުސަތު ނުލިބޭ. ކުރިން އަޅުމެން ހަނދާނަށް އާދޭ މި މުބާރާތަކީ ހާއްސަކޮށް މި ފައިނަލަކީ ރާއްޖޭގެ ފުޓްބޯޅަ އީދެއް ގޮތުގަ ފާހަގަކުރެވޭ ފައިނަލެއް. ހަމަ ގައިމުވެސް އަވަށްތަކުގަ މަގުމަތީގަ ދިދަ ދެވުމާ މި ހުރިހާ ކަންތައްތަކެއް ވެސް އޮވޭ. އޮތީ އެންމެ ގިނަ ފަހަރު ވިކްޓްރީ މި މުބާރާތުގެ ތަށި ގެންގޮއްސަ ވަނީ. މި މުބާރާތުގެ ތަށި ވިދިވިދިގެން ތިން އަހަރު ކާމިޔާބުކޮށް މިލްކު ކުރި ހަމައެކަނި ޓީމަކީ ވެސް ވިކްޓްރީ. ހަމައެކަނި ތިން ފަހަރު ވިދިވިދިގެން ހަތަރު ފަހަރު ވެސް ވިކްޓްރީ މި މުބާރާތް ކާމިޔާބުކޮށްފަވޭ. މީ އެހެން އެއްވެސް ޓީމަކަށް މި މުބާރާތުގަ ހޯދިފައިވާ ރެކޯޑެއް ނޫން. ހަމައެހެންމެ ރާއްޖޭގެ އެފްއޭ ކަޕްގެ ރެކޯޑަށް ބަލާއިރު، އެ މުބާރާތަށް އެންމެ ދޯޅު ޓީމަކަށް ވެފަ އޮންނަނީ ނިއު ރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބް. މި ފަހަރު ވެސް އެ މުބާރާތް ނިއު ރޭޑިއަންޓް ކާމިޔާބު ކޮށްފަ ވަނީ. ކަޕް ވިނާސް ކަޕް ބަލާއިރު، ދާދި ހަމަހަމަ ގޮތެއްގަ. އެހެންނަމަވެސް ދިވެހި ލީގް 2000 ވަނަ އަހަރު ފެށިގެން މިހާތަނަށް އައިއިރު، އެ މުބާރާތުގެ ޗެމްޕިއަން އެންމެ ގިނައިން ހޯދާފަ ވަނީ ނުވަތަ އެ މުބާރާތަށް އެންމެ ދޯޅު ޓީމެއް ކަމުގަ ވެލެންސިއާ ވެފަ އޮންނަނީ. އެހެންނަމަވެސް މިފަހަރު އެ ސިލްސިލާ މެދުކެނޑިގެން ގޮއްސަ ވަނީ. ކޮންމެއަކަސް އެކި މުބާރާތްތަކުގެ ތާރީޚަށް ބަލާއިރު މިދެންނެވިހެން އެކި ޓީމުތައް އެ މުބާރާތާ އެހެން ޓީމުތަކަށް ވަރަށް ޚާއްޞަ ގޮތެއްގަ ގާތް ނުވަތަ ދޯޅުކަން ބޮޑުކަމަށް ފާހަގަކުރެވޭ ޓީމުތައް ވޭ. މި ދިރާސާ ކުރާ ފަރާތްތަކަށް ނުވަތަ މިދެންނެވި ރިކޯޑްތައް ގުޅުވާ ފަރާތްތަކަށް ފުދޭވަރަކަށް ޝައުގުވެރި ކުރުވަނި ކަންތައްތަކެއް ކަމުގަ ބެލެވިދާނެ. މި ހަމައެކަނި ރާއްޖޭގަ މިކަން އޮންނަ ގޮތެއް ނޫން. ދުނިޔޭގެ ހުރިހާ ތަނެއްގަ ވެސް އެކި މުބާރާތްތައް ސީޒަނެއްގަ ކުރިއަށްދާއިރު، ވަކި ޓީމުތަކެއް އެ މުބާރާތަށް ޚާއްޞަ ޓީމުތަކެއް ގޮތުގަ ފާހަގަކުރެވިގެންދޭ. އެގޮތުން ރާއްޖޭގަ ވެސް މިކަން މިމަގުން ހިނގަމުން އަންނަނީ ނުވަތަ އެ ރިކޯޑް އެގޮތަށް ފާހަގަކުރެން އޮންނަނީ. މި ފަހަރުގެ ފައިނަލް މެޗް އެއްލަނޑު ސުންލަނޑުން ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް ކާމިޔާބުކޮށް، ތަށި ހޯދިއިރު މި މުބާރާތު، މާފުކުރައްވާ، މި ސީޒަނުގަ ރާއްޖޭގަ ކުޅުނު މުބާރާތްތައް ވަރަށް ހަމަހަމަ ގޮތެއްގަ ޓީމުތަކުގެ މެދުގަ ބެހިގެން ގޮއްސަ މިއޮތީ. ސީޒަންގެ ފުރަތަމަ މުބާރާތް ކަޕް ވިނާސް ކަޕް ވެލެންސިއާ ކާމިޔާބު ކުރީ. ދެވަނަ މުބާރާތް އެފްއޭ ކަޕް ނިއު ރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބް ކާމިޔާބު ކޮށްފަވަނީ. ދިވެހި ލީގް ހުއްރިއްޔާ ސްޕޯޓްސް ކްލަބް ކާމިޔާބު ކޮށްފަވަނީ. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ ވާދަ ތައްޓަށް ކުޅެވޭ މި މުބާރާތް ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް ކާމިޔާބު ކޮށްފަވަނީ. އެހެންކަމުން ބޮޑު ކޮންމެ މުބާރާތެއް ކޮންމެސް އެއް ޓީމެއް ކާމިޔާބު ކޮށްފަ މިވަނީ. އެހެންނަމަވެސް މި ދޭތެރެއިން ދިޔަ މި ސީޒަނުގަ އެކި މުބާރާތްތަކުގެ ތެރެއިން ފާހަގަކޮށްލެވޭ އެއް މުބާރާތެއް މާލެ ލީގް ނުވަތަ ޒޯން 9ގެ ލީގް. އެ ލީގް ކާމިޔާބު ކޮށްފަވަނީ ވެލެންސިއާ. އެހެންކަމުން މުބާރާތުގެ އަދަދަށް ބަލާއިރު ވެލެންސިއާ ދެ މުބާރާތެއް، އެހެން ކޮންމެ ޓީމަކަށް އެއް މުބާރާތެއް. އެހެންނަމަވެސް އަޅުގަނޑަށް ހީވަނީ ސީޒަންގެ އެންމެ ކާމިޔާބު ޓީމަކީ ކޮބައިތޯ މި ކުރަމުންދާ ބަހުސްގަ ކޮންމެސް ވަރަކަށް ޚިޔާލު ތަފާތުވުން އުފެދޭނެހެން. އެއީ އެންމެ މުހިއްމު މުބާރާތްތައް ނުވަތަ އެ މުބާރާތެއްގެ ސަބަބުން އަންނަ އަހަރުގެ ސީޒަނަށް ޓީމު ބައްޓަން ކުރަން މަގުފަހިވެގެންދާ މުބާރާތްތަކެއް ހުރުމާއެކު، އެ މުބާރާތްތަކުގެ ޗެމްޕިއަންކަން ތަފާތު ޓީމުތަކަށް ހޯދާފަ ވުމާއެކު، އަންނަ އަހަރު ރާއްޖޭގެ ޗެމްޕިއަނުންގެ ގޮތުގަ ރާއްޖެ އޭއެފްސީ ކަޕްގަ ތަމްސީލު ކުރާނެ ދެ ޓީމަކީ ހުއްރިއްޔާ އަދި ނިއު ރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބް. އެހެންކަމުން އެންމެ މުހިއްމު ދެ މުބާރާތެއް ގޮތުގަ މިހާރަކަށް އައިސް މި ދުނިޔޭގެ ފުޓްބޯޅަ ސިސްޓަމްގެ ތެރެއިން އަޅުގަނޑުމެން ފެތިގެން ކުރިއަށްދާއިރު އެންމެ މުހިއްމު ދެ މުބާރާތެއްގެ ވެފަ އޮންނަނީ މިދެންނެވިހެން ދަތުރު އަންނާތީ އެފްއޭ ކަޕާ އަދި ދިވެހި ލީގް. މިފަހަރު ނިއު ރޭޑިއަންޓް އެފްއޭ ކަޕް ކާމިޔާބު ކުރުމުގެ އިތުރަށް އޭއެފްސީ ކަޕްގަ ސެމީ ފައިނަލާ ހަމައަށް ދަތުރުކޮށްފަވަނީ ރާއްޖޭގެ ޓީމަކަށް ބައިނަލްއަގްވާމީ މުބާރާތެއްގަ އެންމެ ދުރަށް ދަތުރުކުރުނު ފަހަރު. އެހެންކަމުން އަޅުގަނޑު ހިތުން ނިއު ރޭޑިއަންޓް ސަޕޯޓަރުންނަށް އަދި ބައެއް ފަހަރު ނިއުޓްރަލް ފަރާތްތަކަށް އެންމެ ކާމިޔާބު، ސީޒަންގެ އެންމެ ކާމިޔާބު ޓީމަކީ ނިއު ރޭޑިއަންޓޭ ބުނުމުގެ ފުރުސަތު އެބަ. ހަމަ އެހެންމެ ރާއްޖޭގެ އެންމެ ދުވަސްވީ އަދި މިހާތަނަށް އެންމެ ޕްރެސްޓީޖަސް މުބާރާތެއް ގޮތުގަ ބެލެވެމުން އައި ރައީސުލްޖުމްހޫރިއްޔާގެ ވާދަ ތައްޓަށް ކުޅެވޭ މުބާރާތުގެ ޗެމްޕިއަންގެ ވިކްޓްރީ ކަމުގަ ވާތީ އަދި ވިކްޓްރީ އެ މުބާރާތުގެ ގިނަ މުބާރާތުގެ ފައިނަލް ކުޅެފަ ވާތީ ވިކްޓްރީގެ ސަޕޯޓަރުން އެއާ ތަންކޮޅެއް ތަފާތު ގޮތަކަށް ސީޒަނުގެ ކާމިޔާބުތައް މާނަކުރުމަކީ އެކަށީގެންވާ ކަމެއް. ހަމަ އެހެންމެ ވެލެންސިއާ ދެ މުބާރާތެއްގެ ޗެމްޕިއަންކަން ހޯދާފަ ވާތީ ވެލެންސިއާ ސަޕޯޓަރުން ވެސް އެމީހުންގެ ކޮޅަށް އެ މާނަކުރުމަކީ އެކަށީގެންވާ ކަމެއް. ކޮންމެއަކަސް އަޅުގަނޑު ދަންނަވާނީ މި ފަހަކަށް އައިސް ހަމަ ގައިމުވެސް އަޅުގަނޑު މި ފުޓުބޯޅައިގެ ތެރެއަށް ލޯ ހުޅުވި މި ފޮލޯ ކުރަން ފެށި ފަހުން އެންމެ ފޯރިގަދަ ގޮތުގަ ދިޔަ ސީޒަން މި ފަހަރުގެ ސީޒަނަކީ. ހަމަ ރަނގަޅަށް އެއީ ހުރިހާ ބަޔަކު، ހުރިހާ އެންމެން ހިތްހަމަޖެހުނު ސީޒަނަކަށް މި ސީޒަން ވެގެން ދިޔުން. މި ޓީމްތަކުގެ ވާދަވެރިކަން އަޅުމެންނަށް ވަރަށް ރަނގަޅަށް ސާބިތުކޮށްދިން ކަމެއް. މިރޭގެ މި މެޗާއެކީގަ މިއަހަރުގެ ފުޓްބޯޅަ މޫސުން ވެސް ނިމުނީ. މީ ދިގު ފުޓްބޯޅަ މޫސުމެއް ކަމަށް އަޅުމެންނަށް ބެލެވެނީ. އެއީ ކުރިން ކަނޑައެޅުނު ކުޅިވަރު ފުޓްބޯޅަ ކަލަންޑަރަށްވުރެ ގިނަ ދުވަސް މި މުބާރާތަށް ނެގުން. ކުރިން ކަނޑައެޅުނު ގޮތުގަ ރޯދަމަހުގެ އެއްވެސް މެޗެއް ކުޅޭ ގޮތަކަށް ނޫން ހަމަޖެހިފަ އޮތީކީ. އެހެންނަމަވެސް އޭއެފްސީ ކަޕްގަ ނިއު ރޭޑިއަންޓް ހޯދި ކާމިޔާބީއާ ގުޅިގެން ސީޒަން އިތުރަށް ދިގުލައިގެން ދިޔައީ. މިރޭ ދެން އޮތީ ނިމުމުގެ ރަސްމިއްޔާތު، މުބާރާތް ނިމުމުގެ ރަސްމިއްޔާތު. ހާއްސަކޮށް މި މުބާރާތުގެ ވަނަތަކަށް އިނާމް ދިނުން ވެސް އެބަ. ވިކްޓްރީގެ ކުޅުންތެރިންނާއެކު މި ފެންނަ ބިދޭސީ މީހަކީ ކާކުތޯ ބެލުންތެރިންގެ ހިތުގަ ސުވާލު އުފެދުން އެކަށީގެންވޭ ކަންނޭނގެ. މި ކުޅުނު ކުޅުންތެރިންގެ އިތުރަށް އޭނައަކީ މި މުބާރާތަށް ޚާއްޞަ ގޮތެއްގަ ޓީމްގެ ޓްރޭނަރެއް ގޮތުގަ ގެނެސްފަ ޑެންމާކު ތަޖުރިބާކާރެއް ކިމް އިވަހޯލްޓް. ހުށަހަޅާ ހަނދާނީ ފިލާ. ވިކްޓްރީ ސްޕޯޓްސް ކްލަބްގެ ޖާޒީ ނަމްބަރު 16، އިސްމާއިލް މުޙައްމަދު. ފައިނަލް މެޗުގެ މޮޅު ކުޅުންތެރިޔާ، މިރޭ މެޗުގެ މޮޅު ކުޅުންތެރިޔާ މަގާމް މި ލިބުނީ އިސްމާއިލް މުޙައްމަދަށް ވިކްޓްރީއަށް. ވިކްޓްރީއަށް ގޯލް ކާމިޔާބު ކޮށްދިން ކުޅުންތެރިޔާ. އެހެންކަމުން ޝައްކެއް ނެތް ގޮތުގަ އޭނަ ލިބޭ ބޯނަސް ޕޮއިންޓް ވަރަށް ބޮޑުވާނެ. ހަމައެފަދައިން އިސްމާއިލް ކުޅުން މިރޭ މެޗުގަ ވަރަށް ރަނގަޅަށް ފާހަގަކުރެވިގެން ދޭ. އެހެންކަމުން އެއީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ރަނގަޅު މަގާމެއް އިސްމާއިލަށް ހައްގު. މުބާރާތުގެ އެންމެ މޮޅު ގޯލްކީޕަރަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ހުށަހަޅުއްވާ އިނާމް، އެފްއޭ މޯލްޑިވްސްއިން ހުށަހަޅާ ސެޓްފިކެޓް، ވިކްޓްރީ ސްޕޯޓްސް ކްލަބްގެ ޖާޒީ ނަމްބަރު 21، އިމްރާން މުޙައްމަދު. މުބާރާތުގެ އެންމެ މޮޅު ގޯލްކީޕަރ، ވިކްޓްރީގެ ކެޕްޓަން އިމްރާން މުޙައްމަދު. ވިކްޓްރީ ވަނީ މި މުބާރާތުގަ ކުޅުނު ހުރިހާ މެޗަކުން މޮޅުވެފަ. އެމީހުންގެ ބައިކޮޅަށް ވަނީ އެންމެ ދެ ގޯލް. މުބާރާތުގެ ފެއާ ޕްލޭ ކުޅުންތެރިޔާއިން ރައީސުލްޖުމްހޫރިއްޔާ ހުށަހަޅުއްވާ އިނާމް، އެފްއޭ މޯލްޑިވްސްއިން ހުށަހަޅާ ސެޓްފިކެޓް، ނިއު ރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބްގެ ޖާޒީ ނަމްބަރު 5 އިބްރާހިމް ފަޒީލް. މުބާރާތުގެ ފެއާ ޕްލޭ ކުޅުންތެރިޔާ ނުވަތަ ކުޅިވަރުގެ ރޫހާ އެއްގޮތަށް އެންމެ ރަނގަޅަށް ކުޅުނު ކުޅުންތެރިޔާ ނިއު ރޭޑިއަންޓްގެ އިބްރާހިމް ފަޒީލް. ފަޒީލަކީ ފެއާ ޕްލޭ ކުޅުންތެރިއެއްގެ އިތުރުން އަޅުމެންނަށް ހުނަރުވެރި ގޮތުން ރާއްޖޭގެ އެންމެ ފުންނާބު އުސް ކުޅުންތެރިން ގޮތުގަ ފާހަގަކުރެވޭ ކުޅުންތެރިއެއް. އެހެންކަމުން ފަޒީލަށް އެ މަގާމް ހައްގު ކަމަށް އަޅުމެން ގަބޫލުކުރަން. މުބާރާތުގެ އެންމެ މޮޅު ކުޅުންތެރިޔާއަށް ރައީސުލްޖުމްހޫރިއްޔާ ހުށަހަޅުއްވާ އިނާމް، އެފްއޭ މޯލްޑިވްސްއިން ހުށަހަޅާ ސެޓްފިކެޓް، ވިކްޓްރީގެ ޖާޒީ ނަމްބަރު 29 ހެންރިކްސަން ބޯ ޖޯން ހޯލްޓް. މި މުބާރާތުގެ އެންމެ މޮޅު ކުޅުންތެރިޔާ، މީ މި މުބާރާތުގެ އެންމެ މުހިއްމު މަގާމް ވެސް މެ، ވަކި ކުޅުންތެރިޔަކަށް ލިބޭ އެންމެ ބޮޑު ޝަރަފް. މި ޝަރަފް މި ލިބުނީ ވިކްޓްރީގެ ޑެންމާކް ކުޅުންތެރިޔާ ހެންރިކްސަންއަށް. މީނަ ވަނީ މުބާރާތުގެ ވިކްޓްރީ ފައިނަލަށް އައުމުގަ ކުޅުނު ދެ މެޗުގަވެސް މޮޅު ކުޅުންތެރިޔާގެ މަގާމް ހޯދާފަ. މީނަގެ ސަބަބުން ހަމަގައިމުވެސް ވިކްޓްރީގެ އެހެން ކުޅުންތެރިންނަށް ފައިދާވެ، އިމާދުވެސް ކޮމެންޓްރީގަ ފާހަގަކުރެއްވި ގޮތަށް މީނައަކީ ވަރަށް ޓީމުވަންތަ ކުޅުންތެރިއެއް. މީނަ ސަބަބުން ޓީމުގެ އެހެން ކުޅުންތެރިންނަށް މުޅި ޓީމަށް ފައިދާކޮށްފަވޭ. އެކަމް މީނަ މި މަގާމް ހައްގުކަމަށް އަޅުމެން ގަބޫލުކުރަން ޖެހޭ. އެފްއޭ މޯލްޑިވްސްއިން ހުށަހަޅާ ފެއާ ޕްލޭ ޓްރޮފީ އަދި ސެޓްފިކެޓް، ނިއު ރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބް. ފެއާ ޕްލޭ ޓީމް، ނިއު ރޭޑިއަންޓް. މުބާރާތުގެ ކުޅިވަރުގެ ރޫހާ އެއްގޮތަށް އެންމެ ރަނގަޅަށް ކުޅުނު ޓީމް. ކޮންމެއަކަސް މިހާ ހިސާބުން މިރޭ އިނާމް ދިނުމުގަ ވަކިވަކި މަގާމްތަކަށް އިނާމް ދިނުން ނިމުނީ. ދެން އޮތީ އަދި ކުރިއަށް އޮތީ އެއްވަރު މުހިއްމު އައިޓަމްތަކެއް. ވިކްޓްރީ ކުޅުންތެރިން މިހާރު އިންތިޒާމް ކުރަމުން ގެންދަނީ އެމީހުންނަށް މިރޭ ލިބުނު ކާމިޔާބީގެ ރަމްޒުކަމަށްވާ ތަށި އުފުލާލެވުނު ވަގުތުކޮޅަށް. ތަށި އިނާމް، އެފްއޭ މޯލްޑިވްސްއިން ހުށަހަޅާ މެޑަލް، ރަނަރަޕް ޓީމަށް ރައީސުލްޖުމްހޫރިއްޔާ ހުށަހަޅުއްވާ އެކަމަށް މާ ގިނަ ވަގުތެއް ނަގާނެ ކަމަކަށް ލަފައެއް ނުކުރޭ. މެޗް އޮފިޝަލުންނަށް އެފްއޭ މޯލްޑިވްސްއިން ހުށަހަޅުއްވާ މެޑަލް ދެއްވުމަށް ރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ދެން އޮތީ ހަމަގައިމުވެސް ވިކްޓްރީ ކުޅުންތެރިން އިންތިޒާރު ކުރި ވަގުތުކޮޅު. އެއީ މި މުބާރާތުގެ ޗެމްޕިއަން ޓީމަށް ތައްޓާ މެޑަލް ހަވާލު ކުރެއްވުން. މިކަން ފުރިހަމަ ކޮށްދެއްވަނީ ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމް. މި މުބާރާތަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ ވާދާއި ތައްޓަށް ކުޅޭ މުބާރާތް. މުބާރާތުގެ މެޗް ކޮމިޝަނަރކަން ކުރެއްވީ ޝާހު އިސްމާއިލް. ޗެމްޕިއަން ޓީމަށް ތައްޓާ މެޑަލް ދިނުމުގެ ކުރިން މިރޭ މެޗުގެ ވަރަށް މުހިއްމު މަގާމްތަކެއް އަދާކުރެއްވި ބޭކަލުން މެޗް ކޮމިޝަނަރ އަދި ރެފްރީންނާ އޮފިޝަލުން. ފޯތް އޮފިޝަލް އަލްފާޟިލް ރިޔާޒް ރަޝީދު. އަޅުގަނޑު ހިތުން ރެފްރީން ކުރި ބުރަ މަސައްކަތަށް އެމީހުންނަށް ވެސް މެޑެލް އެއީ ހައްގު އެއްޗެއް. ފުޓްބޯޅައިގެ ރެފްރީންނަކީ ވަރަށް ބޮޑަށް ފާޑުކިޔުންތައް ރައްދު ކުރެވޭ ބައެއް. އެމީހުން ކުރާ ބުރަ މަސައްކަތަށް އަގު ވަޒަން ކުރަނީ މަދު ބައެކޭ ދަންނަވަން ޖެހެނީ. އެކަމު ރެފްރީންނަށް މިފަދަ ޝަރަފެއް ލިބުމަކީ އެމީހުންގެ ބުރަ މަސައްކަތުގެ އަގު ވަޒަން ކުރުން ކަމަށް އަޅުގަނޑު ދެކެން. މުބާރާތުގެ ރަނަރަޕް ޓީމަށް ރައީސުލްޖުމްހޫރިއްޔާ ހުށަހަޅުއްވާ އިނާމް، އެފްއޭ މޯލްޑިވްސްއިން ހުށަހަޅާ މެޑަލް، ނިއު ރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބް. މުބާރާތުގެ ރަނަރަޕް ޓީމް ނިއު ރޭޑިއަންޓް. ނިއު ރޭޑިއަންޓް މި މުބާރާތުގެ ފައިނަލަށް އައުމުގެ ކުރިން ސެމީ ފައިނަލް ފުރަތަމަ މެޗުގަ ވަނީ ހުއްރިއްޔާ އަތުން ވަރަށް ބޮޑު ތަފާތަކުން މޮޅުވެފަ. މި މުބާރާތުގަ ނިއު ރޭޑިއަންޓް ފައިނަލަށް އައުމާ ދޭތެރޭގަ ކުޅުނީ އެންމެ މެޗެއް. ހަގީގަތު މީ ރާއްޖޭގެ ފުޓްބޯޅަ ސީޒަނުގެ އެންމެ މެޗުތައް މަދު މުބާރާތް. މިހާރު ކުޅޭ ފޯމެޓަށް ބަދަލު ގެނައުމުގެ ސަބަބުން މިގޮތަށް ބަދަލުވެފަވަނީ. މުބާރާތަށް ހޮވޭ ހަތަރު ޓީމަކީ ދިވެހި ލީގުގެ ގަދަ ހަތަރެއް. އެ ގަދަ ހަތަރު ޓީމުގެ ގޮތުގަ މި ސީޒަންގަ ހޮވިފަވަނީ ލީގް ޗެމްޕިއަން ހުރާ، އެފަހުން ލީގް ރަނަރަޕް ލިބުނީ ނިއު ރޭޑިއަންޓަށް. ދެން ތިންވަނަ އަދި ހަތަރުވަނަ ލިބުނީ ވިކްޓްރީއަށާ ވެލެންސިއާއަށް. އެހެންކަމުން އެ ހަތަރު ޓީމުގެ މެދުގަ ކުޅުނީ ސެމީ ފައިނަލްގެ މެޗްތަކެއް. ފުރަތަމަ އެއްވަނަ ދެވަނަ ޓީމް ބައްދަލުކޮށް މޮޅުވި ބަޔަކު ފައިނަލަށް ދިޔައީ، އެއީ ނިއު ރޭޑިއަންޓް. އެފަހުން އެ މެޗުން ބަލިވި ޓީމު އިންތިޒާރު ކުރީ ވިކްޓްރީ ވެލެންސިއާ މެޗު މޮޅުވާ ބަޔަކަށް. އެ މެޗު ކާމިޔާބު ކުރީ ވިކްޓްރީ. އެހެންކަމުން ފުރަތަމަ މެޗުން ބަލިވި ހުއްރިއްޔާ ވިކްޓްރީ ބައްދަލުކޮށް ވިކްޓްރީ ކާމިޔާބުކޮށްގެން މި ފައިނަލަށް އައީ. ފައިނަލް މެޗުގަ ވިކްޓްރީ ވަނީ ނިއު ރޭޑިއަންޓް މައްޗަށް މޮޅުވެ ޗެމްޕިއަންކަން ހޯދާފަ. ނިއު ރޭޑިއަންޓް ވަނީ މި މުބާރާތުގަ މިއަހަރު ތެރޭގަ ރާއްޖެ ފުޓްބޯޅައަށް ރީތި ނަމެއް ހޯދަދީފަ. އެކަން އަޅުމެން އެންމެންވެސް ހަނދާން ކުރަން ޖެހޭނެ. އޭއެފްސީ ކަޕަކީ އޭޝިއާގެ ފުޓްބޯޅައިގަ ކްލަބްތަކުގެ މެދުގަ ކުޅޭ ބޮޑެތި މުބާރާތްތަކުގެ ތެރެއިން ދެވަނައަށް އެންމެ ބޮޑު މުބާރާތް. އެއީ މިއަހަރު ތައާރަފްކުރި މުބާރާތެއް. އެންމެ ބޮޑު މުބާރާތެއް ގޮތުގަ ފާހަގަކުރެވެނީ އޭޝިއަން ޗެމްޕިއަންސް ލީގް. އެ މުބާރާތަށް ދާވަރަށްވުރެ ރާއްޖޭގެ ފުޓްބޯޅަ ރޭންކް ކުރެވިފައިވާ ގޮތުން އޮންނަނީ ދެވަނަ ދަރަޖާގަ. އެހެންކަމުން ރާއްޖޭ ޓީމްތައް ތަމްސީލް ކުރަނީ އޭއެފްސީ ކަޕްގަ. އަދި ތިންވަނަ ދަރަޖައެއްވެސް އޮވޭ. އެ ކެޓަގަރީގެ ޓީމްތައް ވާދަކުރަނީ އޭއެފްސީ ޕްރެޒިޑެންޓްސް ކަޕްގަ. މިރޭ ރާއްޖޭގެ ފުޓްބޯޅަ ސީޒަން ނިމުނު ކަމުގަ ވިޔަސް، ކުޅުންތެރިންނަށް އަރާމުކޮށްލަން މި ލިބެނީ ވަރަށް ކުޑަ ދުވަސްކޮޅެއް، ޚާއްޞަކޮށް ގައުމީ ޓީމްގަ ހިމެނޭ ކުޅުންތެރިން. ދެން ގައުމީ ޓީމް ތައްޔާރުވާން ފަށަނީ މިއަހަރު ޕާކިސްތާނުގަ ބޭއްވުމަށް ހަމަޖައްސާފައިވާ ސާފް ޗެމްޕިއަންޝިޕަށް. މުބާރާތަށްޓަކާ މިހާރު ވަނީ 32 ކުޅުންތެރިންގެ ސްކޮޑެއް އެކުލަވާލާފަ. ޓީމުގެ ކޯޗަކަށް ހަމަޖައްސާފަވަނީ މި ސީޒަންގެ ނިއު ރޭޑިއަންޓަށް ކާމިޔާބީތައް ހޯދާދިނުމުގައި އެ ޓީމަށް އިރުޝާދުދިން މޭސްތިރިއެއް ކަމަށްވާ ބަލްގޭރިއާގެ ސްޓޮއިކޯފް. މީނައަކީ ކުރިންވެސް ގައުމީ ޓީމާ ހަވާލުވެ ހުރި ކޯޗެއް. މީނަ މި މަގާމަށް ހަމަޖެއްސުމުގަ ހަމަގައިމުވެސް އަޅުގަނޑަށް ލަފާކުރެވޭ ގޮތުގަ ބޮޑަށް ފުޓްބޯޅަ އެސޯސިއޭޝަނުން ނިންމީ ރާއްޖޭ ކުޅުންތެރިން މިހާރު އެންމެ ރަނގަޅަށް ކުޅެމުންދާ ކުޅުންތެރިން އެންމެ ރަނގަޅަށް އެނގޭނެ ބިދޭސީ ކޯޗަކަށް ވާނީ މީނައޭ. އެހެންކަމުން މީނަ ހަމަޖެއްސުން އެއީ ރަނގަޅު ޗޮއިސްއެއް ކަމަށް މިވަގުތަށް ގަބޫލު ކުރަން ޖެހޭ. އިނާމް، ޗެމްޕިއަން ޓީމަށް އެފްއޭއެމް މޯލްޑިވްސްއިން ހުށަހަޅާ މެޑަލް، ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް. 55 ވަނަ ފުޓްބޯޅަ މުބާރާތް ރައީސުލްޖުމްހޫރިއްޔާގެ ވާދައާއި ތައްޓަށް ކުޅޭ ޗެމްޕިއަން ވިކްޓްރީ، ރައީސުލްޖުމްހޫރިއްޔާގެ ވާދައާއި ތަށި، އަދި ރައީސުލްޖުމްހޫރިއްޔާ ހުށަހަޅުއްވާފައި އިނާމް، އޭގެ އިތުރުން އެފްއޭއެމް ހުށަހަޅާ މެޑަލް. ބަލާ ވިކްޓްރީ ކެޕްޓަން އިމްރާން މުހައްމަދު. ވިކްޓްރީއަށް މި ސީޒަން ނިންމާލެވުނީ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމާއެކީގަ. ސީޒަންގެ އެންމެ ފަހު ތަށި ވިކްޓްރީ މި އުފުލާލީ. އިމްރާން، ވިކްޓްރީއަށް މަރުހަބާ. ކުރިން ތާވަލު ކުރެވުނު ގޮތުގަ މި ސީޒަންގަ ކުޅުމަށް ހަމަޖެހިފަ އެއް މުބާރާތް ވަނީ ކެންސަލް ކުރެވިފަ. އެއީ ޕޮމިސް ކަޕް. މުބާރާތް ކެންސަލް ކުރަން ޖެހުނު ސަބަބަކީ ސާފް ޗެމްޕިއަންޝިޕާ މިހާރާ ދޭތެރޭ މާ ގިނަ ވަގުތުތަކެއް ނެތުން، އިތުރު މުބާރާތެއް ކުޅޭނެ ވަގުތެއް ނެތުން. މި ރާއްޖެ ފުޓްބޯޅަ މި ސީޒަން ތާވަލު ކުރެވުނު އިރު އެއްގޮތެއް ލަފާ ކުރެވުނު ގޮތެއް ނޫން. ރައްޓެހި ތައްޓަކީ މި ތަށި. އިސްމާލް މުހައްމަދު މިރޭ މެޗުގެ ވިކްޓްރީ ކާމިޔާބު ހޯދި ކުޅުންތެރިޔާ. އަދި މިރޭ މެޗުގެ މޮޅު ކުޅުންތެރިޔާ. އޭނައަކީ މި ސީޒަންގެ ވިކްޓްރީއަށް ގެނައި ކުޅުންތެރިއެއް، ޝިނާޒް. މުހައިމިން. އާދަމް ލަރީފް ނުވަތަ ރޮނާލްޑޯ. މި ސީޒަންގަ އޭނަ ބޮޑު ބައެއް ހޭދަކުރީ ވިކްޓްރީއަކު ނޫން. ވިކްޓްރީއިން ދިން ރިލީޒެއްގެ ސަބަބުން އޭނަ ކުޅުނީ އީގަލްސްއަށް. އިސްމާލް ނަސީމް. ކުރާ ކުޅުންތެރިއެއް. ވިކްޓްރީގެ މިޑްފީލްޑަރ ނާފިއު މިރޭގެ މެޗުގަ ނުކުޅުނު ކަމުގަ ވިޔަސް ޓީމްގެ ވަރަށް މުހިންމު ކުޅުންތެރިއެއް. ވިކްޓްރީގެ ބަދަލު ކީޕަރ ހަސަން ރަމީޒް، ޓިމޯ. ވިކްޓްރީގެ ބަދަލު ކުޅުންތެރިންގެ ތެރެއިން އަސަދު އަލީ. ވިކްޓްރީގެ ބިދޭސީ ކުޅުންތެރިންގެ ތެރެއިން ޑެންމާކްގެ މަތީސަން ހޭންސް ޔޫ. އަނެއްކާވެސް ޑެންމާކްގެ ކުޅުންތެރި ނަމްބަރ 29 ހެންރިކްސަން ބޯ ބިއޯހޯލްޓް. އަޅުމެންނަށް މައުލޫމާތު ދީފައިވާ ގޮތަށް މި ދެ ކުޅުންތެރިން މި ސީޒަންގަ ވިކްޓްރީއަށް ކުޅެން އައީ ކޮންމެހެން ބޮޑު މުސާރައަކަށް ނޫން، ހަމައެކަނި ޗުއްޓީއެއް ހޭދަކޮށްލަން. ވިކްޓްރީގެ ޓްރޭނަރ ޑެންމާކްގެ ކިމް އިވަހޯލްޓް. އެހެންނަމަވެސް، އެމީހުންގެ ފަރާތުން ވިކްޓްރީއަށް ވަރަށް ބޮޑު ކާމިޔާބެއް ލިބިގެން މިދިޔައީ. މިރޭ ވިކްޓްރީ ހޯދި ކާމިޔާބީގަ ޑެންމާކްގެ ދެ ކުޅުންތެރިންނާ ޓްރޭނާގެ ހިއްސާ ވަރަށް ބޮޑު. ވިކްޓްރީ ކޯޗަކީ މައުރޫފް އަޙްމަދު. އެހެންކަމުން ކޯޗް އަދި ޓްރޭނާގެ ރަނގަޅު ކާމިޔާބީއެއް ކަމަށް އަޅުގަނޑު ލަފާކުރެވޭ. ދެ މީހުން ގުޅިގެން ހޯދި ކާމިޔާބީއެއް. ވިކްޓްރީގެ އެސިސްޓެންޓް ކޯޗް އަލީ ސުޒޭން. ވިކްޓްރީގެ މެނޭޖަރ އަޙްމަދު ނަސީމް ފެރިސް. 55 ވަނަ. ނިންމާލުމުގެ ކުރިން އަދިވެސް އެއްފަހަރު އެފްއޭ މޯލްޑިވްސްގެ ފަރާތުން ކުރިއަށް އޮތް ފިތުރު އީދުގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ވާދަތަކަށް ކުޅޭ ބޭފުޅުންނަށް އަރިސް ކުރަން. ވައްސަލާމު ޢަލައިކުމް. މުބާރާތުގެ ފައިނަލްގަ ނިއު ރޭޑިއަންޓް އަދި ވިކްޓްރީ ބައްދަލުކުރި މެޗް ވަގުތުން ބޭފުޅުންނާ ހަމައަށް ގެނެސްދިނުމަށް އަޅުގަނޑުމެން ޓީވީއެމުން ގެނައި ލައިވް ކަވަރޭޖް މި ހިސާބުން ނިންމާލުމަށް ފަހުގަ ޓީވީއެމްގެ ސްޓޫޑިއޯ ހަވާލުކޮށްލާނަން. އެހެންނަމަވެސް އޭގެ ކުރިން މުބާރާތުގެ ޗެމްޕިއަން ހޯދި ވިކްޓްރީ ސްޕޯޓްސް ކްލަބަށް ރާއްޖޭގެ ފުޓްބޯޅަ ލޯބިކުރާ އެންމެހާ ފަރާތްތަކުގެ ނަމުގަ ތަހުނިޔާ އަދާކުރަން.